ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ Call Me မြန်မာ Channel ကနေပြန်လည်ပြီးအကြိုဆိုလိုက်ပါရစေ။ကျမတို့ရဲ့ Channel ကနေဂမ်ဘီယာစံချိန်ရေးဇာတ်လမ်းတွေကိုအမြဲတင်ဆက်ပေးနေအောင်ဖြစ်ပါတယ်။ဒီနေ့မှလည်းစာရေးဆရာတွေးဆက်ကရေးသားထားတဲ့နေမောင်ပါဝင်သောကျော်ကွင်းတထောင်ဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။မြန်မာနိုင်ငံကိုအင်္ဂလိပ်တွေသိမ်းပိုက်ခဲ့ပြီးတဲ့နောက်မှာအဓိကထားပြီးဆောင်ရွက်တဲ့ကိစ္စတွေရှိရာဒီအထဲမှာသာသနာပြုလုပ်ငန်းဤလေတစ်ခုအပေါဝင်မှာအင်္ဂလိပ်တို့ဟာလူတို့အယောက်အပေါင်းနဲ့အရက်ဒေသတွေကိုရွေးချယ်ပြီးတော့သာသနာပြုအဖွဲ့တွေစီလူခဲ့။မြောက်ပိုင်းဒေသတွေမှာနေကြတဲ့တိုင်းဒေသတချို့ဟာပြည်မနဲ့အဆက်အသွယ်မရှိဘဲနဲ့တီးခြားနေထိုင်ခဲ့ကြတယ်။သူတို့တလီထုံးစံအရာရွာတွေတည်ထောင်ပြီးအေးဆေးစွာနဲ့နေခဲ့ကြတယ်။အများအပြားတော့တလီထုံးစံအရာနတ်ကိုယုံကြည်ကိုးကွယ်သူတွေများတယ်။ပြည်ရန်သာသနာပြုရာလေဒီအခွင့်အရေးကိုကောင်းစွာအသုံးချခဲ့ကြတယ်။ပြည်မနဲ့အဆက်အသွယ်ပြတ်တောက်နေပြီးတော့တီးခြားနေလို့တဲ့တောင်ပေါ်ဒေသတွေကိုဥတီကြထားပြီးတော့သာသနာပြုလုပ်ငန်းတွေထိုးပေါက်ဝင်ရောက်ပြီးပြုလုပ်ခဲ့ကြတော့တယ်။ဒါပေမဲ့လည်းချောချောမွေးတော့မဟုတ်ပါဘူး။တချို့ကတော့ရှော့ရှော့ရှူရှူလက်ခံပေးမယ်လေ။တချို့တိုင်းရင်းသားတွေကတော့သူတို့ယုံကြည်ကိုးကွယ်မှုတွေကိုမစွန့်လို့ဘူး။ဒါကြောင့်သာသနာပြုအဖွဲ့အစည်းနဲ့ပြဿနာဖြစ်တယ်။တချို့ဆိုရင်လည်းရံပြူတိုက်ချင်းတွေတောင်ဖြစ်ကြတယ်။တခါပင်လေဘူးဒေတာပတ်မှာရှိရဲ့ကတူးကနန်ဒေတာကိုခရီးယန်သာသနာပြုအဖွဲ့တပွဲရောက်လာတယ်။ကတူးကနန်ဒေတာမှာမျိုးပြနေဝေးရဲ့အရက်ဒေတာတစ်ခုဖြစ်ပြီးတော့ကတူးကနန်တို့အနီးများကြတယ်။ဗုဒ္ဓဘာသာဝင်တချို့ရှိပေမယ့်စုံးပညာမော်ပညာတက်ကျွမ်းသူတို့ရှိကြပြီးနေယုံကြည်ကိုးကွယ်သူတို့လည်းနေထိုင်ကြတယ်။စုံးပညာကိုရာဖီလို့ခေါ်ပြီးတော့ယုံကြည်လက်ခံသူတွေများတယ်။ဒီဒေတာမှာနေယုံကြည်သူတွေများတာနဲ့သောအတံမော်အတက်တွေဟာလူကိုပြူစားနိုင်တဲ့အစွမ်းထက်တဲ့ပညာလို့လည်းလူကြီးကြတယ်။သောအတံကဝေအတံမော်အတက်ပညာတို့နဲ့အမျိုးမျိုးပြူစားနိုင်တာနဲ့အဲလိုပြူစားမှုတို့မော်စရာတို့ဟာကူစားပေးနိုင်တယ်လို့လည်းလက်ခံထားကြတယ်။ကတုကနဒေတာမှာအထက်ကိုင်းအလယ်ကိုင်းအောက်ကိုင်းဆိုပြီးတော့မော်စရာ၃မျိုးခွဲခြားထားတယ်။ဒီမော်စရာဈေးစရာတို့ရွာသူရွာသားတွေဟာလေးစားကြတယ်။ဒီစရာတွေကလည်းပြူစားနိုင်တဲ့ပညာမျိုးရှိတယ်လို့ယုံကြည်ပြီးတော့ကြောင်ယုံမှုလေးလည်းရှိကြတယ်။နတ်ဆရာ၊မော်ဆရာတို့ဟာတက်ဆိုင်ရာနေရုပ်ထုနဲ့တခြားရုပ်ထုတို့ဆင်မြင့်မြင့်တင်ထားပြီးအမြဲပူဇော်ထားကြတယ်။ဈေးဆရာတို့ကလည်းဒီနည်းလိုပါပဲ။ဈေးရုပ်တွေနဲ့ဈေးကြိမ်လုံးကိုကတော်ပွဲကြီးဆက်ပြီးပူဇော်ထားကြတယ်။ကတူးကနဲ့အရက်ဒေတာမှာသုံးပညာ၊မော်ပညာကိုများစွာလေးထားပြီးယုံကြည်ရဲ့အရက်ဒေတာမျိုးဖြစ်ပါတယ်။ဒီဒေတာကိုမမျှော်လင့်ပေနဲ့သာသနာပြုအဖွဲ့တချို့ရောက်လာတဲ့အခါရွာသူရွာသားတို့ကလက်မခံကြဘူး။ရွာကိုရောက်လာတော့တာတနာပြုတ်အဖွဲကိုရွာတွေကိုအဝေးမခံမနေနှင်ထုတ်လိုက်ကြတယ်။တပတ်ခံကြတဲ့အခါဒီရွာကိုစကယ်ပြန်တယောက်ပါလာတဲ့စစ်သားတချို့ရောက်လာတယ်။မြေနဲ့ဖြူစစ်သားဒုဗိုလ်တယောက်ကခေါင်းဆောင်ပြီးတော့ကော်ရယ်ခေါင်းစစ်သား15ယောက်ခန့်ပါတဲ့အဖွဲပါ။မြေနဲ့ဖြူဒုဗိုလ်ရဲ့အမိကစကောဆိုသူဖြစ်တယ်။စကောကဒီရွာကိုရောက်တဲ့အခါရွာလူကြီးကိုခေါ်ပြီးတော့မေးရယ်။မင်းတို့ရွာမှာလူတို့ဒုက္ခပေးရဆုံးမရှိလား။မကောင်းတဲ့နတ်ဆိုးတွေနဲ့အဆက်အသွယ်ရှိတဲ့သူတွေရှိလား။စကယ်ပြန်ကတဆင့်မီရဲ့ခါရွာသူကြီးကခေါင်းကပြတယ်။စုံမတွေကလူတွေကိုအနေပေးနိုင်တဲ့သူတွေဖြစ်တယ်။သူတို့ကိုတက်ပြရမယ်။သူတို့ကလူတွေကိုဒုက္ခပေးရမဟုတ်ပါဘူး။ဒါဖြစ်ဘလို့ကူညီရနိုင်လဲ။ငါတို့လူတွေရောဂါဖြင့်သူတို့ကကူပေးနိုင်တယ်။ဒီရွာမှာစုံမတွေရှိရဲဆိုမှန်လား။ရှိရဲဆိုရင်ခေါ်ပေးပါ။အပြည့်ရှိသူတွေမှတ်သမျှဖမ်းပြီးတော့အပြစ်ပေးရမယ်။ဒီစကားကြားရဲ့ခါရွာသူကြီးကဦးကောက်သာခါရမ်းပြတယ်။ဒီအချိန်မျိုးမြင်တော့စကယ်ပြန်လို့သူကစကောအနီကိုကပ်ပြောပြောတယ်။တခင်မေးနေလို့လဲဘယ်နည်းနဲ့မှပြောမှာမဟုတ်ဘူး။ဘာကြောင့်လဲ။ဒီနယ်မှာရှိရလို့ရစုံးကုတ်ဝေပညာတက်တဲ့သူတွေဆိုရင်ကြောက်ရွံ့ကြတယ်။ဒါကြောင့်ပြောမှာမဟုတ်ဘူး။စုံးကုတ်ဝေရတနက်ထပ်ပို့ပြီးကြောက်စာကောင်းနေလို့လား။စကယ်ပြန်ကကောင်းညိတ်ပြတယ်။တနက်ကမြင်ရတယ်။စုံးအတက်ပညာနဲ့ပြူစားမမြင်ရဘဲနဲ့တေးကြလို့တနက်ထပ်ကိုပို့ကြောက်ကြတယ်။ဒါပေမဲ့ဒီအတိုင်းတော့ပြန်သွားလို့မဖြစ်ဘူး။ဒီရွာမှာရှိရလူရငါတို့ရဲ့တာသနာပြုတဲ့အဖွဲ့တွေကိုနှင်ထုတ်ပြတယ်။နောက်ပြီးတော့နေအမျိုးမျိုးနဲ့ဒုက္ခပေးတယ်လို့သတင်းကြရတယ်။သူတို့ကိုမှတ်လောက်အောင်ဆုံးမပေးရမယ်။ဒီလိုမှမလုပ်ရင်နောက်ရွာတွေရပါပမာမခန့်လုံလာကြလိမ့်မယ်။သူတို့မှဘာပြေးမှမရှိဘဲနဲ့တော့ဘာမှမလုပ်တာကောင်းမယ်တကယ်။ဒီနေရာတော့ဝိုင်းမှာနေကြတဲ့လူရသူတပောင်းလေအเจ้าမေဒုက္ခမပေးတတ်ဘူး။သူတို့ဒုက္ခပေးလိုက်ရင်လည်းမခံတတ်ကြအောင်။သူတို့ကိုလုပ်ရင်ပြောင်းအောင်ဒုက္ခနဲ့သွားဆွာလိုက်သလိုဒုက္ခရများလာနိုင်တယ်။တကယ်ပြန်ကဒီဒေတာနဲ့ရင်းနှီးကျွမ်းဝင်သူဖြစ်တာနဲ့ဒီဒေတာအเจ้าကိုသိရင်ဒီဒေတာမှာနေကြသူတွေအเจ้าကိုလည်းနားလေသဘောပေါက်တယ်။ဒါကြောင့်တားပေမဲ့လေဒူးဘူစကောကတော့လက်မခံဘူး။
ทีนี้เนี่ยชวนนี่มันมีมวยมาใช่ตองกงเดนี่มาสักแค่ชาติเดียวมาดูจากเส้นเจ้ามวยเนี่ยจงดูอย่างนี้ยาวไปเจ้ามาตุลุมาป่าอะไรแต่ตาบุรีเผาเดียกันที่บุรีเดี๋ยวมาแล้วก่อนนี่ช่วยเราเราดูอย่างนี้ถ้าเป็นป้ามงเนี่ยจะชาอาสาเอาตาดูมาเลยสาตาลุมยาลาปูปูอาเปียซีเนี่ยดูอย่างนี้ที่เจ้ากันเนี่ยแล้วคันนี้มาเท่าไหร่ยี่ขันไหมรู้จักดีลูกพี่เนี่ยสักก้อนไม่เจ๊มันเนี่ยเปียวสวยเนี่ยเจ้าตาบุรีเนี่ยเลยยี่เ
เดี๋ยวหนูส่งเจียนยาไปส่วนละงารู้เหตุแต่เนี่ยจีเซียไปส่วนละจุยยามาบอกว่าเอ้ยหนูพี่สุเจียมาพี่ยาจุยเจียนที่อยู่ตัวใจยาวไปเจียนยาวหนีไปเพียดเจ้าป่าวเจียนจะไว้มาอาเมาดูเรื่องนี้ได้ยังไม่ใช่ร่าเจ้าที่เป็นยี่ดูอู้มูนี่ร่าเจ้าอาเมาเอกาปูมีอันนี้ตัวอพยพย้ายเรื่องเงี้ยนี่คุยเอาแต่คุยอุตันนี่ใจยาเดชาวเราไม่ยอมไม่ยอมเอ็งนี่อาเราเมาเจ้าได้ ลูรีไปเอาก็ไม่เนี่ยจะนั่งรู้ลามันดีลูจอยตัวปุ่นยาไปพี่มาบอกเอ้ยลูพี่เอาเนี่ยย้ายเรื่องไปตายาเจ้าจะลงชีวิตเจ้าเจ้าพ่อว่ามาสร้างเจ้าทำยาสิ่งเล็กต้องเนี่ยอภูเดียวกูจุยยาเลยแล้วในมีเอาเนี่ยเลี้ยงดูจี้ยาเลยเนี่ยถ้าตัวจีไม่พิวเป็นเนี่ยสิ่งเล็กก็พ่อไม่พ่อเลยเอากูสิ่งไหนนะแต่แกเป็นเลี้ยงพิวเป็นไหมป้ามาเป็นพิวเป็นเนี่ยเนี่ยต้องเนี่ยตาเปลี่ยนจีแต่แกตามแม่มาเข้าบุตรเนี่ย ตามแม่มาเข้าบุตรเนี่ยตั้งแต่เนี่ยสังเกตมาบอกว่าเอ้ยลูกพี่เอาสกอว่าข้าตั้งแต่กูโตน่าจะสิบปีแล้วเจ้ได้สิ่งนี้เจ้มาตั้งแต่ตอนเล็กเป็นเด็กถ้าตัวเราเนี่ยเดี๋ยวเราไม่เอาเนี่ยทุกทีแล้วเจ้สู้ๆเอาไปให้ท่านเนี่ยมาป้ามาดูยาเราตั้งแต่เจ้าจอยมาเจ้หนูเนี่ยลิ้นสวยอดได้รู้สู้ๆเนี่ยอดได้เนี่ยปวดทรมานเลยที่อดได้เนี่ยสู้ๆว่าปวดทรมานเจ้มาที่อดได้เนี่ยดูแต่ถ้าอดได้เนี่ยบาดเจ็บหนูพี่
ตัวเนี่ยมีเงินเดือนน้อยมาเพียงไม่ซึ่งส่วนทั้งนี้พ่อไปยอดด้วยนี่ตัวลูกมาหูนี่ดีช่วยเรียกเพียงเท่าตัวมาเพียงไม่เอ้ยลูกพี่นี่จะมาตัวลูกป่วยเจ้านี่ซึ่งส่วนอาจารย์นี่ปวดท้องเลยอาจารย์เราเลี้ยงลูกเลี้ยงส่วนอ๋อแต่มีบ้างจากนี้อะไรอาจารย์จะพี่นี่ก็เลยก็เรียกเขาเสียดายเลยแต่หน้าดีแล้วนี่มีเงินอาจารย์จะเอาไปกู้เช่นนี้ตัวลูกเลี้ยงไม่ยอมนี่เอามาหรอตามมาดูสิลีดีตาด้วยอะไร ที่อาใครมาอาเมาเอเดมาอาแตนจะชูปอดด้วยอะไรงารู้จุดจริงลูกชายนี่ละลาวิฮีที่แตนจ้าเลยพี่อ๋อไม่ใช่แม่น้ามาแต่เป็นนี่จ้าจีมาเรียนลิ้นสวยจีทัวร์ไลมีเอาในแลนทูจีไลจ้าลิ้นสวยลูกอาเต้าแม่นี่ป้าวิไม่เลยลูกยันหายในนี้ที่ลิ้นสวยจีอยากเปลี่ยนเส้นลาวิอ๋อสกอร์ลูกลูซูวิ่งเอาใจใครจ้าตัวเลยแต่หน้าดีเนี่ยเปลี่ยนพี่ใจอาเมาเนี่ยมาแต่หน้าแต่โอเคแต่เนี่ยแต่จ้าซูซูชาชาอาแตนนี่ยังเลยช่วยช่วยหน
ตัวผู้ใหญ่ลูกเรียรอเดียวบีเดียวเลี้ยจ้าตัวนี้น้าจงมารอสกอร์ลูกจ้าเลยช่วยเรียนมาเปลี่ยนทัพพีจ้าเลยแต่เราเรียนเสร็จแล้วน้ามาไล่หลานเดียช่วยเรียนเอาไปลูกเสียเลยเด็กข้ามาเลี้ยงเอาตาเจนด้วยเจนเรียเลี้ยเป็นเนียมาเป็นลูกพี่บีเจนกันเราไม่ได้อยู่มันนั่นเลี้ยข้ามาดีอยู่อะไรอยู่จะเข้าเปลี่ยนวิญญาณเขาเชื่อเปลี่ยนเสียงเปลี่ยนตีส่งเนี่ยตัวลูกเรียเอาเราตาจุยาบีเลี้ยเสร็จแล้วจะเข้ามาดูเอา ตาเป็นยาดูยาตายเลยเจ้าจะเลี้ยงมาดูยาเนี่ยเอาเนี่ยดีเนี่ยมาเป็นมีมือตัวจุดทากเบี้ยสักแค่ชาเรนี่เอาเพียงแค่จ้าเลยสิ่งข้ามหาไม่ได้จริงเอเชียเป็นมาเชียมากรอยอยู่อับปางเองที่ป่าวินเจ้าไว้มาชีจ้าอยู่อะไรกันเลยแต่จ้าดีตามาดูเรื่อยๆอับปางเนี่ยเอเยดีตาหรือเปล่าเช่นเรื่องนี้เอาไปแก้มาชีจ้าเลยที่อยู่อะไรกันเลยแล้วเป็นสัตว์ที่แค่เขี้ยนจะเจ้าจะต้องถูกเจ้าจะเจ้าเบี้ยสิ่งข้าที่เอเยดีตาหรือเปล่า ส่งกวีปีนยาเดรีบอเรลูยงจีมูชิจ้าจ้าแต่จ้าเอเยดีตามาลูเรียเลยเจ้าอยู่ใจเลยพอกรู้ว่าก้าเช่นเดียวกันเอาไปแก้มาหาไม่ได้จีเอเชียไปเทคนิคเราไม่ใช่มองยามอยู่เนี่ยชิสเซ่ชอบไม่ได้วีบีเมื่อตัวอะไรแค่เกล้าแต่จ้าเชื่อข้าที่อยู่ตัวไว้มาส่งกวีปีนยาเดรีบอเรลูเนี่ยไม่จีลาจ้าตัวละก้าแต่จ้าเอเยดีตาลูเรียเอเยอปองนี้ใจตัวนี้เนี่ยเจ้าไม่สวยเลยเจ้าเสียเลยก้าวนี้ เช่นกันมหาไม่ได้เรื่องมาจนเด็กเพียงแค่ดูเองเจนกันยังเองเป็นตียาเวลาสาเรติเป็นนี่นี่เพียงมาดูเอาชีกันเลยมหาไม่ได้สวยเอ็มยี่เนี่ยแล้วเอาหน้าที่แกจะจีพีกันเราไปจนเด็กทั้งโลกดูเรื่องเราจ้าเลยกลุ่นนี้คือการละเดียวเราไหมเนี่ยเช่นยันได้พิรุณเลยที่จะเจอมาจนเด็กอาบ่าวเวทีเดียวทั่วอยู่แค่ใจ
เอรีโลติดเจ้าเลี้ยงสักแค่หนึ่งพูดในเอกามาแต่เจ้าเอเยดีตาเอลูตามาอดอร์ดมยามยาโรเลยยาวยาวเล่ากันจ้ายาเลยแต่เจ้าเอเยดีตามาลายาวเล่ากันตัวอดอร์มยามยาโรที่นี่ยาวบีมาจามีมาตีส่งจ้าโรเลยที่ตาแค่นี้โรจ้าเอเจ้าน้ำเลียจ้าตียาเรนูเกาเชียจ้าเลยแต่เจ้าเอเยดีตามาลายาวเล่าเล่าตัวยาโรเอรีโลมาเที่ยวที่เอเยดีตามาเอเมย์ยีเนจีสูเรเอเยปานสายเนเอเยสูบิโอส่งกุ้งวิปญาเดรีบิโอมยาจ้า ตัวเล็กๆเนี่ยตียาเรนูที่ใจแต่จู่ว่าเอเมย์ยีเนี่ยกูเป็นส่งกุ้งวิปญาเดรูเอาโชคดีเนี่ยส่งกุ้งวิปญาเดรูเอ็งเขาเจ้าหนูที่มีอยู่ซะตัวเองใช่ไหมนับไปมากกว่านี้จะไหวมาตัวยาวเล่าเล่าตัวเอติเอพยองยาละเอค่ะซาจูร่าทว่าโปเกบุเร่แต่เจ้าเราไม่เข้าบ่ตีจีนเซมิซานิมากกว่าตัวสุเรนซะก็ตีลูมากกว่าพี่ลูนิงเกซาลูจางดึงสุเรนซะก็ที่ป้อป้อละเกกูรู้นี่แค่การสาบีทว่าเด แต่ช่วงวิจุยเลยมากรอยาส่งกุ้งวิปญาเตียวไอ้ยี่มีอะไรอ่ะสาบดูดูอะไรมากรอยาไม่อยากเข้าไปในเจ้าหนูใจมากรอยาอย่างนี้เช่นส่งผิวสาเขียวเตียวรู้ที่มีเกจารีเปียวรู้มีเกินสุราไม่อยากมีเนื้อเตียวเลยมันแค่อากามาชีมีเกินอยากมาเปียวเชื่อเกาเนี่ยไอ้ยี่ดีตาตะคุเปียจังตัวละก็สาลูจางดินสุราเลยที่ไอ้ยี่มาช่วยเตียวดีเนี่ยเลยยี่สิบมีเนื้อทุจ้าเกาหมูเนี่ยไอ้ยี่ก็ช่วยได้จัง แต่เจ้าดีตาช่วยเตะอดีตนันทุเทปูมูเอียตาชี้อาจารย์ตัวละก็จริงๆยี่ตาทารานี่ตีลูมากรอสุราโรมหาเมียจอริมาเอลูลูยิ้มตีตีแต่เจ้าเอียดีตามาเจ้าลายเมตีตีตีราพี่สิไม่ตีราพี่สิที่อาตุบ่าวมากรอยาจ้าวอยู่บ่กามุ่งส่วนตะจูบิลิชีกุลินิกะกาดียามาเอลาวตีเนเป็นยาทาตะคุพิวโลทารีสิมิวตาเจนอดีตไม่สวยเนเอลาวเวียเนียมาตียาบิเม เอาเนี่ยเป็นยังทำบทเดียวจ้าหน้าสัตว์จูเขียนรอตีเรื่องลูกอะไรเมียนามังเงียบไปเนี่ยตีเป็นปุ่นเนี่ยลูกสาวเลยถ้าเจ้าเนี่ยตีลูกยังมากรอตัวสวยสักกับพ่อเปล่าหล่าเลยเชี่ยข้าส่งกุ้งวิปญาเตอร์เนี่ยที่เอเยดีมาอเมริกาไปชี้เก็บบุหรี่มาเอลูกชี้ไปเมื่อเลยเอพี่ไม่ชี้ตัวเดียวเอเจ้าไม่ไล่เลยพิวซาจิมิโรไม่ชี้ตัวที่ใครเนี่ยนะเมียยี่เป่าจีเงี้ยเจ้าเอเชียตะกุยเอจูเนี่ยพี่เอาพิวลงมาตาที่พี่ยายต้องพิว
ยังเห็นแต่งานรีแต่ดินต้องกุยไม่ยาวเจ้าเนี่ยโดมิวทาร์เปียนตายยังตัวอีสันวาเล่ป๋อเนี่ยพี่ดิลูซีก้าจีนี่ไม่ใช่อือไอ้โดมิวมีอะไรมากรอไอ้ยาดีตามาส่งกุยปีนยาเดรีป๋อเรื่องอายุเสี้ยชีเนียเจ้ามาที่ไอ้ยาดีตาวไอ้ลูกลาลูกเดียดูเลยไอ้ที่ไอ้พี่เอามาจีนอะไรส่งกุยปีนยาเดรีเล็กเจ้าจังลูกยูซ่าเองไอ้แม่โน้มหอบูเชียร์มาหาเมียไอ้โจสุระเนี่ยเมเนลัยไอ้ที่แกอยากโดมิวโจจีตาลูกโจเจนี่นี่อะไรพี่
ตัวเรื่องเนี่ยตัวเรื่องเนี่ยมีมีบีเอ็มเนี่ยนี่ด้วยเปล่าตีจีพีซีอะไรเอ็มยาพี่ดองเงียบพี่ยอกาจังตีจีพีซีตัวปูมยาเลยกลุ่นนี่เนี่ยเจอรู้อะไรมีมาบีโอมาเดียเต็มไปบีเอ็มเนาะมียามาเนี่ยเงี้ยจะวงลงมาชีเอเตียนซาตาพีซีอยู่ใส่ใจทุกอยู่ใจจนเตยีเนี่ยช่วยงูจีปอเข้มบีโอพี่เนี่ยแต่เจ้าเมียเนี่ยน่ารู้เนี่ยเซนซาบาซาฮารุใส่ใจทุกอยู่เปล่าพี่ป้าอุเตยสังอยู่ใจแต่พี่ก็เลยเอ็ดดิลูทุกอ
ไอ้ลูกสาวยาเคเรไอ้ลูกสาวยามาโรอดีตปีนี้อาจจะได้ผลประโยชน์มีจีจ้ะลูกตัวเอี้ยอับบางเนี่ยดีเลยตอนนั้นดีตาเรียวดีกาทับอยู่สาวยาจ้ะยาวไปดีตาเรียมาเกะเชียงปีนี้เชียงปีนี้ดีตาเรียวดีกาทับอยู่ทุบเอาวิ่งเอาจ้ะนับไปโน่จะพี่ปีนี้เอเล่ไปเส้นละจ้ะที่ตาตาหน้าผิวอับเหวี่ยวดีตาเอี้ยยาวนี่จ้ะมีเนี่ยผิวว่ากูนี่ชอบแบบปีเกจ้ะทั้งกูว่าต้องใจกูนี่เว้นจีแล้วก็เส้นด้วยมีเอ็นเอาไปแกนดีตามา
ตัวมาหาเมียติดดอจีด้วยมาปงบีบามาดีกว่ามีอะไรอยากพูดเรื่องทารีติดดอเลยสักแค่จะจูชี้หนีหนีจากไปเลยติดดอสักแค่อุตส่าห์มีลูกกันนี่ตัวติดดอเห็นดอชี้กาสุดูบ้าเหยาะเลยอันเดลี่เจ้าแค่เอเยชีบอติดลงเงาตัวจงชี้เจ้าตัวเลยพี่เด้มาหาเมียติดดอลงเยาว์ชาวดาเลยเนี่ยเนี่ยเงาจ้าเก็บเงาสู้ว่าอะไรตัวจงนี่เนี่ยจงดูเกียร์เลยสู้ว่าเราติดดอเอาตามารีอันที่เอเปียวมีอะไรเนี่ย เอาตามาไม่ลงเล่าเดียบแต่นานเองเอ็มยังยินสายนี้เลยลงงานกูมาลูเน่ตัวบีเม่แต่ช้านี่อ่ะลูเรียเลยมากรอเน่แปะกูไม่ลาวุ่นอาจารย์เราจะเอาตามายาบุเอเคเอเคเน่จงจุ้ยนี่อะไรชีก้ารอดีตาแกจะจัวพี่พี่มูจ้าเอาตามารีอันที่พี่มีอะไรจ้าเลยมากรออย่าอับอายเว้ย
ที่อันนี้จะไหวมาชีจ่ายย้อนมาชีนี่จ่ายส่งกูไปเปลี่ยนยาเดียร์พิวซ่าเนี่ยตัวเล็กใจจังตีจีเพียสี่ยาเรนลูเทมีอยู่ซ่าจ่ายเลิกทำอะไรไม่จ่ายขนาดเดียร์หรอที่นี่จะไหวมาชีเนี่ยส่งกูไปพิวซ่าลูไปเปลี่ยนไหมที่ไม่จ่ายหรอตีจีจ่ายส่งเส้นสิบเดียวตกเต็มเพียมาเองไหมเอ้ยว่าไม่จีไม่แน่เพียเนี่ยที่จอดเรือมาไปทางกูว่าต้องเสียกูเนี่ยหรอที่จีดาวคริสเตียนตาตาหน้าพิวอพยพไปยาวหลายที่อพยพอู่สาวหลาตัว เรียนตาตาหน้าพิวพงศ์ยูจินส์มอสโซดูบ้าตัวเล่นอดัลลีเจจอแคนชิบิโอในเล่ตาตาหน้าพิวนี่คริเอ็มพาตาเวนพงศ์ยีจับบ้าจูจินส์มอสโซอพยพยาวหลาร์ตีดอมินดาวจีกาลูเอตาริโอกุนีเบเกเรเอลูกุนีเบียเบตัดดีเบสกาเลเปียวเรที่เอเยติตามาตาตาหน้าพิวลงเงินนี่ลาลูดาร์อเมียกาวนี่แต่ไม่เขมียาอันนี้เนี่ยตัดดีรอท้าไปเลยไหมเราได้จากกาอเคเคยนี่เลยอเมียจุลายานี่ ไปรู้แค่เขมิวหรือไรเปล่าที่เนี่ยที่ตาจะไหวมาที่ทางจ้าเรือเรืออธิปีนานี่ใส่ยาเจนี่เราจะกลัวตัวมอบปีนาลูกคนนี้ส่งกูไปปีนาจ้าจ้าที่ปีนามีหรือเสียงเสียงมาอูกับบ่าวมาเนี่ยอันนี้เป็นมาชีเนี่ยเว้ยชูเจมัวเตะอะไรอันนี้มาทายอันนี้เป็นเปลี่ยวอะไรเด้ที่มาชีร่าเจนี่นี่อะไรเนี่ยมาดูดูเรื่องเตะปีโตกับปีร่าเว้ยจะเลิกทำอะไรสูรุ่งตัวรู้อยู่ตาลูตีรามเนี่ยรู้เปล่า ถ้าจังเขมยารูดีเนียจะไหวมาชี้ใส่เบลตาตาหน้าพิวเมย์สูนอ่ะแต่ที่วันยาทาบิลลูมาพิมเองอากูรู้แต่ที่เบียจีจูเดมาเรียกไงเขมยารูพิยาตะเกียงเศร้าเศร้าบ้าสิเอลูเบียเบียน่ะยูเจมอรูอพยาตัวรูอพยาสักแค่ชาเมนียาจุยเจจารอนี่เอลูจุยเจยามารอเจยูอารีเนี่ยมันนิโมวินียาเลพีที่จานีนายเนียมิวเลพีสิบุจุยเจจารีมากรอยาเย่มันนิโมวิมาชาวเดชาวชิบิโอมากรอจังลูกขอจารี ที่ชาวบ้านเป็นมาเราอยากได้ช่วยเป็นจริงจ้อยจ้อยจ้อยว่าชัวร์ชัวร์มาอาศัยช่วยช่วยเอพีแต่จ้อยอยากจะกลีนี่ใช่จ้อยเรียนตาตาหน้าพิวพงศ์นี่ยูจินส์มารูอพยาที่วันนี้ไม่เวลาเลยนี่อาจจะคุ้มมาชีเอต่างกงจะเนี่ยช่วยเฉลี่ยใจที่นี่เลยมาหาเมียโจเซนนามาชีเบียวชัวร์นี่เลยมันนี่ไม่เวลาเลยนี่อาจมาชีเอแต่เพียงแค่ยี่เล่เอซ่าเอตัวยาเลยสี่เล่กงเล่นเนี่ยมีอยู่แล้วต้องพิวรู้ยากจ้ะมาแค่เขียว ถ้าเจ้าดีเนียวช่วยเจ็บอยู่อาศัยเอาหนี้สาวลูกเปลี่ยนเส้นเลยแล้วเราจะรอยาดีสักแค่หนึ่งชาบีนี่จ้าเลยชูเจนส์มองเห็นอดีตก็อยู่เจ้าก็อดีตเป็นยามาพูดพิวดีเลยที่เอเยติตามาตัวรูปตาเอาจงจีตะวันตุรีลาบิโอตาตาลาบิโอลงเงินเอาเมียลาซิบุดีกาทายที่ต่างกงจะไหวมารอเจ้าทุเรียนเนียจะเนียพิเศษกามูตายาเรียนเนียจะเนียพิบารีช่วยเรียนเนี่ยมวยเนียริมารอแสนสบายใจเลยกว่าดีเนี่ยตีเนี่ยเป็นสายพิวเรียนเนียจะช่วยชีบีเมย์ ที่ต่างกงจะไหวมารอป้ามาชี้ยาเลี้ยงมาเพียดเวนีมูลาอจีนีต่างชีนี่ดีตัวเล่ต่างกงจะไหวมาชี้เอติเป็นหน่วยเป็นนิวเขาจุ่มเพชรชาบิโออาศัยเอาสาวกูเป็นสิงจารอนี่เต็มจีเขาจุ่มเพชรชาเรอลูดูรอชีกายเตโรสิงเกมาลูตมารุยาลายชาวกุญิลูกกันเบียจ้าเซมเบียจันนี่ดีเนียวอาจจะเอเยจีเอพูดเอาชาวไลตัวเอเวอาศัยสาวสาวเปียเปียเนอูกอบมาจูดูเจดีสเปนัวเลมีนาบูจานี่ ยานาจะคุยอะไรแต่ยูรู้จนจุ้ยจานี่เปล่าแล้วเขาอะไรยูจีนี่ตัวเอพิโอชวนนี่แต่ที่อะไรจู่จู่เจดีตาเจนโอเรตัวเดียวอะไรนี่เนี่ยที่พ่อยาจังวีเดชอพอบอยู่เนี่ยที่เนี่ยเอาเช่าอะไรตัวเช่าอะไรที่เนี่ยมาเลือกเลือกเนี่ยลูกเดียวกับเซมีปลาลาลูกจะเลี้ยวไปที่จะก้าวหน้ามีอะไรนี่ลูกที่เนี่ยมาปลาลูกเนี่ยแต่ตาลาพิพงศ์นี่ด้วยพยายามชิงกูจังสาวนี่จ้าแต่ไม่จ้าวละ ทีนี้อามาลานี่อัตยุนเนี่ยตีกงมาบ่พระเจ้าดิลูลาเบียวนี่ทีนี้อาจจะไหวกับลูกมาเบียวนี่ตอนนี้แสนหนังนี่รู้ไหมเนี่ยในอินเดียมาเว่ยประตูเรียอันนี้เป็นมาเลยทีนี้อามาตีมีชีตีมีอันนี้เป็นเลยมีที่อพยพในเมืองมีชีพามีชีพาลีลาเบียวเนี่ยตัวนั้นเดี๋ยวถ้าได้จีเนี่ยเนี่ยเจ้าเจนี่รู้ว่าอาเบียวเรามาไม่ยอมจับเบียวทีนี้อามาลานี่ไม่จ้างเงินนี่รู้อัตยุนเนี่ยตีอะไรนี่ ไปมียาผู้เชี่ยวชาญนี่หนิวิเอ๋ลูกเสพยาหนี้แต่จานี่ชูเจงกูรันยาวลาบิโอจู่เจ้ามีอะไรที่รู้ว่าเจ้าส่งเพียงเพียวจะอะไรดีชูเจมัวนั่งแกจ้าตาตาหน้าผิวจะอุ้ยพี่ตาเจ้ายามาสักการ์นี่ยามาไหนแกมานี่ดูเหี้ยสักการ์อดอมยาวน่าเลยแต่ลีทงเส้นนี่เจ้าเนี่ยตีชีน่าเลยดูตาเจ้าอพยพที่อันนี้กูรันสิ้นตัวผิวมีเขมยาเนี่ยไม่อยากดูเลยงานเนี่ยไม่ดอกแกนี่ลูกคนนี้ เขมยาไปมาเนี่ยเลยงานนี้มียาเปล่าอย่างมานี่
ส่วนเนี่ยมีอะไรสั่งบ้างล่ะภาษาเลยนี่เป็นมาเรียนเอาเชียวมีอะไรอยากเป็นมาเรียนเอาไม่เชียวไม่มีเอาเปล่านี่แต่เจ้านี่มีอยากเปล่าอยู่หรือเนี่ยไม่เป็นท่าละเอาเปล่าวิอากูดีอยู่บ้านเราได้เลยเนื้อตีมาสู้ลูกลาบีตัดดีบีอ่ะป้าเจ้าตีมาเลยตีมียาวลายเราไม่ลีตีมียาวลายนี่เราอาลงตีจ้ามาบ่ที่จะก้าวใจเขาอยู่จีนมั่วแต่เจ้าลีลีเนี่ยเนี่ยสินสันนี่เปล่า เจ้าแกนี่สุริอภัยอยู่แกแค่ตัวจีเอเจ้าจารุมามีอะไรดีเพียงแค่สมาเดียวละที่นี่อะไรมันหาเดียวเที่ยวสงสัยอย่างมั่วละเอ๋ลูกเพียงเปล่าเลยที่ลูกไม่สาอายุวาระเชี่ยตัวเพียงแต่แกเก็บไปลูกไม่เอาแต่ยังเอ๋ตัวอะไรไม่ที่จะก้าวใจเขาเจ้าแกนี่จะจู่จู่เจดีตัวนี้พอเลยที่จะฮิฮิเนี่ยยินเนี่ยไม่จ้าเห็นตีมีหลักของลูกตียารู้ไม่รู้อ่ะเงาเปล่าเนี่ยดีนี่รู้ไปยินตัวอ่ะมั้ง งาไปยินตัวอ่ะมั้งสามจี้อารมณ์มาบ่ที่กันนี่แต่ยินจนลากวยนี่มาหูละแต่สาวมูลลาบีนี่เจ้าด่านี่ตีมีอ่ะนี่รู้นี่เนี่ยเจ้าด่ารู้มีอาเปียวอ่ะตีจ้าจ้าแม่ท้าเจ้าเปียวเอ๋ลูกเปียวสูบีเนาะจังวีได้เจ้าอาเปียวเปียวจอยลูกเปียววีตัวเลยทีนี้อ่ะแต่ยินจนลากวยนี่ท้าวกูอ่ะต้องเสพีนี่เอาตัวบาละนั่นสักเดียนี่แต่นิ่งกันนี่นี่บ่แต่ตอนนั้นเปียวอ่ะไปยุ่ยเจ้าด่าเลยจังกูอ่ะที่ตาแค่นี้อ่ะไม่เรีย
ตัวเองนั่นตัวเองสั่นรู้เรื่องลูกจ้างจีไม่พิวเลยนี่ยามิวที่นี่ยามาครีเอนตาตานาพิวอพยาอาซาอุนีลายาวสาวลงนี่แม่ตีบีเม่ที่นี่ยามาลาวน่าจะประตูกามาลายาวพิวสูจีไม่เชียวแต่รู้ลูกนี่เนี่ยนี่มีน้าพิวอ่ะเจ้าแกนี่สวยอพยาเดียวกันตาลายาวพิวสูตัวเองตาตานาพิวอพยาโรที่อพยาจีอยู่สมาจีเดียวลูกเทมียูซาทารีพาเจ้าเลยส่วนมากรอเนตไว้มา สองกูไปเปลี่ยนยาเต็มยาสวรรค์สิเดี๋ยวลูกจูดินตัดสินใจทำจ้ามาสมารยาลูรีอัจจ์จ๊อแอนนี่เบ้ตัวเราต้องเต็มเชื่อเลี้ยงพี่นายเนาะกางซงเบ้ทำไมประตูว่าสมารพี่เดี๋ยวสวัสดีบุ๋มเลยเล่าทำไมตัวเราเอเจนซี่จ้าตามมาลูรีเนี่ยมาดูอุบะมาดีเนี่ยเอาเช้าเลยอพายลูมิวะที่อพายอยู่สมารุแต่มาไหนนะสิ่งแม่เนี่ยอพายจีพี่นี่เบ้ตัวพี่จีนายลาพี่ตัวเราเบ้ไม่พี่นายนะทำไมพี่นายนี่ แต่แม่ตู้เบี้ยวตัวอะไรอยู่ไม่ยอมรู้ไม่เพียวแต่ที่เราทำเองเขาตัวชิมเขาตัวชิบที่จะเจ้าหนี้ชีการู้ว่าอธิปีธาเดนี่เจ้ากูมองมาเชื่อเรื่องเบียนเอาพี่อาชิงกูเจ้าตาตาหน้าพิวพงยี่เจ้าหนี้ในเอเนียวสองหนี้เจ้าใช่ไหมที่เนี่ยจะไว้มาจ่ายเจดีทูเบียวนี่เจ้าเองแต่เราสังเกตเลยมาเวลาเจ้าแต่เจ้าเวลาชีการู้ไม่จ่ายค่าเช่าลาเบียวลูกเอเดอกูอันนี้ไปจ่ายเอลูเนี่ยจะพี่พี่เนี่ยเจนัวเลยกงลางเกเร แต่สาวมูลาเซนไปอยู่ดาวเวียวลาพี่ตาเนี่ยเจ้าแกนี่สุริอพายพี่ตัวเองยังกะจะพี่พี่นี่ล่ะเนี่ยเขาตัวชิมเขาตัวชิดีสกายจ้าสิ่งเดียวมาก็ดีก็เอาพี่นี่ล่ะอเมที่ยานานี่ล่ะเลยแต่ดีวันนี้ปูท่าจ้าลีมีแต่สาวมูลาพี่กันนี่เจียวจ้าเนี่ยนี่ปูจ้าลายเอเอเด็กกันเลยปูมีอะไรที่เจ้ามาเอชิลีเนี่ยมีอะไรจ้าเนี่ยจ้าเอเอเด็กกับปูมีอะไรเนี่ยวันนี้ตอนนี้ตัวเรามีอะไรวิสานี่จ้า แต่เนี่ยเนี่ยเนี่ยมันมีอะไรที่ใจไหลใจลีเนี่ยจะปลาลายเป็นยังไงเนี่ยเต็มยังเลยเหรอสิเนี่ยไอ้ลูเนี่ยเจ้าแกนี่พี่ตัวแกเนี่ยแต่สาวมูลาพี่เนี่ยเช่าลาโรนี่แม่แม่ยายที่เนี่ยเท่าเนี่ยกูจะนักคนนี้แต่สาวมูลาพี่ทางกูว่าต้องเสียพี่เนี่ยนู่นเป็นปลาลายเนี่ยเองกันนี่ยังไงมาที่เนี่ยเป็นมารอมาตายมียาเป็นเนี่ยประตูมาไม่เอเบทันสองจานเลยยังไงไปเชียงยาวโดนนี่เนี่ยปูจ้าลาย ไอ้เดียดีอะไรปูมีอะไรที่ใจโน้อะไรปูมีอะไรรับบ่ที่ใจมาตุลุชิเอาเจ้าเสียเขาเนี่ยเอเนียเจ้าลาโรนี่ที่พี่เบียดีพี่เบียบีเอเดเป้แข่งจริงจังมาที่เนี่ยเอาเดโดสักแค่ยี่การุอพยพยาวลายตุลุว่าเลยที่นี่ลาจีจ้าที่นี่ตุลุยาวตัวเองค่ะเจริปวิ่งจะมาลุจะยาวมาบุตรยานี่เอออตัวเองเป็นยาพยองตัวใจไอ้ลูกจุยเนี่ยเสียเปียสิ่งเปียตีสองนี่จ้าเอาเนื้อจุยยานี่ลูรีลูจังเหมียดีลูพี่ยานี่เจ้าลูกสาวยี่ยูไลเนี่ย จะชาเจริญไล่จีเอ็กมาเลยซึ่งไม่ใช่มีบุญยามีเงินเหลือตาจุยยานี่ที่สแกมาชีเอต้าตานาพิวอพยพวันนี้อาลงตีสองนี้เราเนี่ยเลยจะกู้ลงอายุอเมกว่าที่ปอนิพิวจังเสียเขาเนี่ยอพยพไปนี่เลยจะกู้ลงพี่นี่ตีสองนี้ตัวเราเลยมีลงนี่เป็นมันนี่เวเน่อาสามแดงจูจวนี่อาจารย์อาแต่มาทักกันมาอพยพยันแทนแค่สาเกียร์เฉยตัวเราไม่รู้อันนี้มีเงินหรือไม่อากูรู้อาลงตีกงยานี่ตัวเราอีสานี่อันนี้เจ้าหนุ่มพี่นั่ง ตัวตัวอีสานี่เล่าใจไหมเนาะแต่ยังรีดด้วยมามีถ้าพี่เอ็งไม่มีที่ยาวไปพี่ยังไหม
ตัวจี้อะไรพี่นั่นเนี่ยเสียงมีทายพูดมีเว้ยที่ลูกส่งยี่ตัวรู้ประตูเสียงกันเลยที่อันนี้จะไหวมาเนี่ยลูกเลยไม่พี่มาบอกที่เนี่ยจะไหวก็ส่งกับวิปยาได้ป่วยเลยลูกเนี่ยไม่จี้เนี่ยเว้ยตัวรู้พิจารณาเลยพี่นั่นเนี่ยป้าจ๋าพี่ไม่เชื่อลูกที่ลูกยังยังเสียงตับยี่อะไรแต่ช่วงนี้อะไรมาเนี่ยลูกอะตัวรู้เนี่ยเนี่ยลูกรู้ใจเนี่ยแต่เจ้าลูกเรื่องไม่ใจเจ้าเนี่ยมีเนี่ยตับยี่ลิชิที่ได้ทำไม่เนาะตัวรู
เอ้ยน้องมารอติดต่อเวนเอาเยี่ยงกาเวอุตส่ามีตัวเราต่อมาเองเนี่ยดูตีสองนี่เราเนียวทีนี้เอามาเวเอ็มเอ็ดได้บิลล์บิลล์ยี่มิวตะจูไล่เดนเอ้ยลูตะจูบีเอ็นเอามารอที่เอเจ้าเต้สัญญาอายาชีเอเจ้าอาศัยเห็นสายยี่ปูปีไล่เดนแต่ไงเอ็งแค่ใจค่ะเจ้าก็ติดต่อสักแค่ลูตั้มอุตส่าห์ส่งเสริมสิ่งที่บุอพยพไปยาวไล่ที่อพยพกำลังล่าตัวส่งต่ออินสเปกเตอร์สมีเพียบอพยพเสียเวจีต่อแม่เนี่ยสิ่งพวกนั้นจะจูเล่ปาไล่ ตาเปี่ยมมองยามาท่าน่าอดทนใส่เนี่ยไปเลยไอ้ดอมยามยาเลยปาไล่ตัวนี้ว่าเลยตีจงตัวเลยตาตาหน้าพี่อพยพตาหรือมิวเนี่ยท่าเนี่ยจะเข้าเปลี่ยนตัวพี่ทีนี้เอาเจ้ากามีมิวท่าเลยเอาหนูเปลี่ยนพ่อพี่เสียใจเสียวันนี้ตัวแม่กาเลยเอาหนูตีจ้าจ้าเสียใจเอาหนูอะไรมีมิวท่าเกล้าเสียไปหน้าชีดีไปไหมไอ้เจนี่เปลี่ยนเลยหนีไปไอ้ตาอย่าว่าไม่เปลี่ยนเลยพี่ไม่กวาดจีปวดท้อนี่ตาเปี่ยกูรีบมาปนี่เอ้อผู้จ
เปลี่ยนแทนเนี่ยอาศัยจะมีมีมีบีเตียร์ผิดเองอาศัยเมียที่รู้ลักษณะมีรีตุยาได้เองตัวเราไปดูตาตาเพียงเลยเดี๋ยวยาวก็อาศัยแค่ตาเมียเพียงนั้นเองทำไมทุกสันน่ะตัวเราอาลงจะพยายามเนี่ยอาศัยมีอ่ะปลุกแค่ตัวเลี้ยงสัวไหมเอ๋ลูกเบียวเบียวตาตาหน้าเบียวอพยพหนีตัวเลยยาอีเจย์ด้วยอ๋อเวียนเสียใจเลยแต่ช่วยตรงสองเบียซี่ยาเลยเจียยาเลยยังไม่เปลี่ยนด้วยยาเลยปู่บีทุกสันน่ะเจย์ด้วยมาชินีเดียอาศัยเขาได้ช่วย ลูดูไม่ใช่เวเน่จอร์เรียมาเช่อาจารย์เราทำไปไหมตอนตัวเองสนุกเหวี่ยงพี่ซีจิไม่ใช่หรอเออโอ้ยอยากเข้าเนี่ยแต่ช่วยเราเอาเข้าในชิ้นหนึ่งทีไปไหมแต่ช่วยเราปองตัวพี่ซีหนึ่งไปเสียเวียพ่อยาที่อาซาเอาตัวซีซีเจียค่ะเช่นเนี่ยอาซาเอาตัวเลยซีไม่ใช่จังด้วยยังทำไมมีเออโอ้ยอยากเปลี่ยนเลยที่อาซาเอาตัวเดียวจอร์เรียสันนี่ลามาซาร์อ่ะซีซีนี่ลูเวลูทีมีอ่ะคุณรู้ไหมเขาเปลี่ยนมั้ย อาซาเอาตัวเดียวมาอาศัยก็ทำอยู่เลยมาด้วยเอาเสียเสียตัวเปลี่ยวไปเอ๊ะน้องว่าเราเอาเหล้าเหนียวมีเหมียวเปียนะอาซาเอาตัวเดียวมาจวนจูเปียวเหมียวไล่ใจตัวเราตีเราเราเสียนี่อาศัยมีบีตีจ้าละแม่บีเม่ที่เอ็งเขาชอบมาจุยนายเราเชียร์เปียวนี่แต่ถ้าตัวเราไม่ตีเงี้ยจูจูจ้าจ้าไปจุยจงเงี้ยสิเลยสาวน้อยสเปรดสมีกามีไล่จ้าเชียร์ก้าวเหมียวเปียวไปชูจีเน่จงเนี่ยเข้มมียี่นี่ตัวเดียวไป ตัวที่นี่ยาวหน่อยเจ้าก็ไม่รู้เรื่องกูนี่ปีกี่อันตัวนี่เลยจะไปจะข่าวเราด้วยพี่เด้เปล่าตัวมันตีกันฮะทุกสันนี่เจ้าอย่างจะกลัวเปล่าตัวบุเร่ไปรู้มีอะไรเปล่าอินสเปกตร์สมีก็วิ่งมีอะไรเด้ตัวรู้อาซาอุนิซาวนี่ใช่ไหมสมัยเดียวยาวลาเปล่าลาตาให้รู้เปล่าเลยไปรู้จ้าอะไรที่นี่อามาเมนี่เนี่ยนี่ตีเมย์รู้เปล่าเลยตีเมย์ยาดังตัวจูเปล่าตัวที่สุดเลย ตัวเราตีอะไรเอ้ยเราไปพี่บอกยังไงถ้าสุ่ยโน่ที่เอ็งชอบมาแค่ดูตัวเราดูดูเส้นนั้นดีอ่ะที่อันนี้น่าจะไหวมาใช่สมัยแล้วจะไปพี่ยังไงถ้าเราโดนใส่อาบ้าอาจจะเดี๋ยววิ่งเบียวเลยที่เราไปรู้เรื่องเลยที่สักแค่เนี่ยอันนี้จะไหวมาใช่ยังไงสมัยเราชอบแบบมีสิสิหลายที่เอ็งจุยนั่นนี่ทำไมสมัยสุราวิธีต่อแต่ถ้าเราไม่เข้าดูตัวเราไปรู้ชามนี่ถ้าเลยไป ชาวริมาสูงมาลุ่นในเมจีเอตัวเราอาลงแพงก็ลำยอชูตาไลมีพี่มาที่เอาจริงซีซีเนี่ยพ่อมาไหมเราพี่ตัวรูปเจ้าเนี่ยนิ่มยิ่งยับยั้วจะแกนี้สุราวาด้วยอย่างชาวพี่แพ้ไหมตัวซีซีไลเนาะพี่จะคุยจ้าไหนเนี่ยที่รูปพี่เอ้ยซีซีไลเล่าจ้าไหมเอ้ยรูปเจ้าสุดท้ายมีบอกที่จะแกเนี่ยประวิ้งเจ้าไว้มาเชียร์ยาริมาสองก็วิปีน่าจะจวนเนี่ยทิ้งตัวเดียวอาลงแพงสิขอสั่งไลที่เจ้าสักแกเนี่ยไม่นิ่มวิญญาณมาที่เล่าเล่าอินจะ
ทีนี้อาม่าตาตาหน้าผิวสักแค่ตีสาวเจนี่อันนี้มาเวลาเลยจอดด้วยเจนี่อาม่าใช่ป่าวเองเดี๋ยวไว้มาเลยแต่เป็นจริงไงรู้เป็นเนี่ยเจ้าเอาไว้หาเจนยอดเดียวไม่มีเอาเนี่ยเอาจีเลนี่เข้ามาช่วยชีวิตเดียร์เลยช่วยลูกตาเขาไปไม่เลยเจ้าสุรีจะช่วยตาชีวิตเนี่ยเจ้าดูแลเลยสิ่งที่ช่วยเจ้าดูนี่พี่จ้าเลยทีนี้เอาจอดตัวรอจะแค่นี้สุรีอพยพอยู่สงสัยอะไรมาแค่ปุ๊บช่วยส่งไปมาเจ้าจะลงเนี่ยมีอพยพนี่เอาเ
ส่งใจดีอ่ะเนี่ยที่เนี่ยลาใจเดนเนี่ยมันยังไม่เนี่ยชอบจ้ะลูกยังลูกจีไม่ดูอ่ะเป็นเนี่ยเต้าบ่าวมาท้าวทารีสาเจ้าอยู่จีเดียวกูตาแหลมีอ่ะเลยสาเจ้าอยู่จีอะไรลูกเดียวแทบปูจีเปียวกูบ่มาเอาไว้เฮาเนี่ยไว้เส้นปีทารีข้าวบ่มาเลยเมียข้ามาเอาสูตรกูเชียวแค่ใส่ใส่สองปีทารีทัวร์ใจหนูอะไรเดนเนี่ยมันยังไม่เนี่ยชอบจ้ะเชียบเปียวเชียนี่จีไรเดประตูเนี่ยจุ่ยมาเลยประตูเนี่ยจุ่ยมาเลย ตัวนี้ด้วยมาเลยตัวนี้ด้วยมาเลยตัวนี้เราตัวเองสาเจ้าอยู่จีเชียเนี่ยสกาดันจะจุดจ่ายเลยประตูนี้ด้วยมาเลยฮะสาเจ้าอยู่จีสกาบอยู่เนี่ยมาประตูนี้ด้วยมาเลยแต่ยังชอบอยู่เนี่ยรู้ด้วยตัวนั้นหนูว่าอันนี้เงินแล้วตัวอาจารย์แต่นั่งกูรอเปลี่ยนตัวเปลี่ยนใจไปประตูนี้ด้วยมาเลยเราจะก้าวเอ็ดแต่ปวดทั่วไปว่าไม่ใช่ไม่เอามาสาเจ้าอยู่จีอู่กังบ่งั้นจะกังคงใจเราเลยไอ้ยังตัวยาไม่เนี่ยตาลีกังงั้นจะกัง
ดีข้ามาอดีตที่แต่เป็นชาวนาจารีเฮ้อเจ้าว่าดีกว่าแต่ไม่ใช่สาเจ้าอยู่กับมันสกับเบี้ยวนี่ล่ะลูกเลี้ยงตัวอ่ะไหมเอ้ยลูกเบี้ยวเบี้ยวเดนิวจะเอาตัวจารีตาลีกางเงาเลยประตูนี้จุ่มมาเลยเอ้ยลูกจะเอาสามเบี้ยวเอาเนี่ยไม่ได้มาวิมานเสียแต่เป็นพ่อเป็นแต่ตัวเลยแต่พ่อว่านายเอาตัวทุ่งใส่อาแตนเจเจเนี่ยมีอะไรดีประตูมันไม่ใช่เจ้าละไม่ใช่หรอ ดีแต่เราเต็มไปหมดมานานนี่ตาลีกางเงาก็แน่เบี้ยวนี่จีมาจริงเหรอเขาทำไม่กว่าเจ้ามาประตูชีเลยไม่ใช่บุไม่ใช่บุเราจะเอเดนจ่ายเปล่านานนี่ไปเลยเดียวกันซึ่งไม่ใช่เรื่องนี้เจ้าแค่จะลงกับเบี้ยวเงาคุณแล้วพี่อะไรดีแค่นี้พี่ดีแค่นี้พี่ดีเอ้ยลูกเอาให้เบี้ยวเต็มไปหมดท่าเปลี่ยนตัวเลยเงาจะกังวลลูลูจะกับเบี้ยวไหนนะเอ้ยเอาเสียไหมเอ้ยลูกยืมเบี้ยวส่วนนี้จะมาเดียวกับเบี้ยวอะไรดีเสีย โอ้มาบ้าเลยสาเจ้าอยู่ที่จะโน้ตจีบตัวพี่เปล่าเนี่ยเพ่มาเลยเอ้ยลูกเบี้ยวเบี้ยวเลี้ยจีไรจ้ะปู่แม่อาจารย์ชี้เนี่ยสาเจ้าอยู่กูถ้าจะอยากเบี้ยวทุกๆจ้าจ้าเราพามาไม่ได้เอาสาเจ้าอยู่กันเลยเต็มตาวันเนี่ยก็อยู่เจ้าดีเนี่ยพิลล์ทับเบี้ยวอุกงว่ามีอุตลงสุดท้ายเลยเอเมย์เอาสิเนี่ยอุตกูโลตัวเบี้ยวอปัวมีพิวเนี่ยมีโลนักเขาเนี่ยเป็นเจ้าเป้าดูชี้ทายกูบอกมาเลยเอาไว้สาเขาเนี่ยวิปีท
ตัวพี่ปลาลิมีสาวเจ้าอยู่กับเราไม่อยู่ตัวพี่ปลาลิมีเปล่านะท่านเอาตัวสายาเปียวสูไล่เดทีใครมาตัวน้องไปดูเรื่องมาทรายลายจีดันจะช่วยจานี่แรงจีไล่เดจะเจ้ามาทรายลายตัวนี้เอาดูอะไรอาจจะเอเยจีลาวิพีเดอพ่อเจ้าเนี่ยไม่มาเปียวเจ้าดูบ้าอพ่อว่าเลยอาจจะเอเยจียินลาวิโอไม่มาเปียวว่ารออาจจะนั่งเซจอมยาชีดีตัวมาเลยอันไหนอยากเอ็งยี่ลงจีรู้วิเศษลาวิโอเมียน่าเจ้ามาแค่แทนลาย ไม่รู้ปลาลูกจ้าเลยง่ายง่ายกูป้าเจ้าเจ้าแค่ไหนไปเลยจ้าง่ายก็ขมยาไม่ถ้าละเราวิ่งง่ายก็รู้สึกกับเจ้าแต่ละทุกอย่างมีอะไรดีง่ายเปียเปียเปียตัวนี้สามีพี่พี่เต็มท่าจะจับวะเอ๋ลูกเบี้ยเนี่ยเจ้าวิ่งเท่ากับเท่ากันเนี่ยตัวนี้อยู่เช่าไรขมยาเนี่ยไม่เอาไปดูเลยเจ้าแกนี่สอนอาไปขมยาสู้มาเดียวมั้งล่ะลูเรียร์เราเอ๋ลูเวทีนี่เอาไปเขาเชนี่เขาไม่เขาเชนี่ไม่เขาบุนี่เนี่ยเปล่าใส่ แต่ดาวิวจะไปลงแต่ดาขมยาล่ะเจ้าจีสีอ่ะตัวรู้ตีมาสู้ลูกเราอ้าตัวบิดตีเบี้ยเกียร์อ้าตาปั๊มล่ะอ้าสกาวน้ำเท่านู้นอ้าลงตีกูไม่เอาล่ะตัวรู้ประตูแต่ตัวเลยขมยาตีเยี่ยมล่ะตีรับบ่ตีเปียวเปียวมาอะคุณรองอ้าเปียวเลยประตูมาโยจีมาไม่เข้าใจที่เราเนี่ยตีเอแค่หัวตีจีน้าวเนี่ยจะสาวมูลลาพี่เยี่ยมอ่ะเอรีเนี่ยลาสาวจีตีมีหัวและจุ่มยาเลยไหมเจ้าแกนี่สกาวเจ้าท่านเอาตัวใส่มาเจี๊ยมในพี่ต
พ่อเกิดทางเนาะเขมียาวบ้าพังก็ตัวอะไรมีไม่เปลี่ยนอะไรมาอู้ข้อจริงเนี่ยข้อตัวบ่นี่เราเล่าจริงอ่ะเล่าเลยงาเราคิดไม่ใช่บ้าเอ๋ลูกเปลี่ยนเนี่ยตรงไหนอ่ะปลาเลี้ยงดูตัวแกนี่พังก็เก็บบ่ไม่เป็นไรเด้ฉันเอาดีลูกมาเตรียมเล่าจานี่จะมาอาพ่อมาพาไปชิลูกข้อตัวมาเลยนี่มาอาพ่อมาแกนี่เอ๋เนี่ยว่าเฮ้ยนี่ว่าพังก็ตัวอะไรมีลูกเรามาเตรียมเล่าเนี่ยเนาะแต่นี่จะเป็นอันนี้เนี่ยด้วยมาไหมเอ
ဒီနေရာမှာတောင်ကုန်းနေရှိပြောမျက်နှာပြအရာရှိနေဖို့အတွက်ပိုတဲတွေစောက်လောက်ထားတယ်။
ทีนี้เนี่ยมันยังไม่มาหรอกอารมณ์ทำไมนี่บูแดนลี่อะไรสาวพี่ทายแต่จู่นี่อะไรมาหรอเต็งลี่สาวพี่นี่จ้าทีนี้เนี่ยมันยังไม่มาหรอกเต็งลงติดตานี่เนี่ยขันแค่สาวพี่ลูกทายเนี่ยจะกูเชื่อเส้นสแกนลูกขันแค่สาวพี่ลูกทายเบียวอ่ะพอมาอ่ะมูเต็งพี่ทายเดี๋ยวยาอยากยิ้มสาวทายอาจารย์สแกนจะคู่กันที่อาจารย์สแกนมาเต็งลงตานี่สี่เนี่ยกายทายเบียวเนี่ยไปมาแดนนี่พี่ทายจ้าลูกเดียวมาช่วยเต้าอาจารย์สแกนเนี่ยมาเที่ยวต
ที่อันนี้น่าจะไว้มาใช่ยารีมาสองคนวิปญาณแต่เจนี่ลูกเทนตุยพันสี่ข้อสองนับยอที่อาจารย์แข่งจีเรามาเทท่าเจมาสูสูบ่าวลูนเซกันชินิบยออันยังอาพีดอัตเตอเอเยจีตุยนี่แต่จูอัตเตนเซจอดตงเซเอเยไม่มาเลยพาวนี่อาลัวซินเยเนบ่าตุยพิจารณีอวิอาสาเรามาเลยสูสูพิจารณีบ่าเลยดูยารอทงเซอได อ่ะมูจะกูพิจารณาเบียนเอาอ่ะมูแม่มาบอกอ่ะแต่ลูกจีเรียสูบูเจมามูเนี่ยยูเนี่ยมูมาแข่งเบเน่ที่แข่งมาบอกบอกอ่ะพอทุกเดือนนี่อยู่ต้องพิจารณ์ที่แข่งมาหอบไปเมื่อเลยอ่ะเดี๋ยวอาจจะมาวิ่งแข่งขันอยู่ที่แข่งลูกค้าเนี่ยเอ้ยลูกมามาหอยเนี่ยมีมีเนี่ยยิ่งเป็นในเสบียวมีมีเสียเสียเราจะที่แข่งมาหอบไปเมื่อเลยในเสบียวแข่งนั่นเนี่ยที่แข่งเป็นเนี่ยวิ่งแข่งไล่ด่าจ้าเท่านั้นเสียดูเลยอ่ะมีเอาอ
ปลีเดียตัวเทมาเตียวยาวเปี้ยมูเพียโนจะตาปากูจะมาเจียเอาไปแต่ลูกพงพงบีบีลูกเบียร์นี่ลูกไม่ตีไล่ด่ามีอะไรปลีเดียอามูไม่ใช่เบียวอามูชายามาโนจวนจินดีมาเลยแต่กูทำให้ยามละพี่เดินสายเตียวกูเปียวป้าบีมาตัดตีลูกเบียวเพียงยามละทำมาโมตามันกี่สาวอามูจีเพียงเปียวสูบีเพียงยามละจวนจินใจเลยกูรู้นี่แค่การสาดเองแค่ไอเจนโซนี่เนี่ยสุริยาคู่ใจเอาเมียมีด้วยนั่นเอง อากูเลยตาตาหน้าพี่อภัยเลยตีสองอย่างเจ้าปลุกอาจารย์เจ้าตีเราช่วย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 
ဟုတ်ပါရဲ့ကျမအသက်ကိုချမ်းသာပြီပါနေစက်တာတွေကိုရက်ပါတော့ကျမစုံပြညာတတ်ပါရဲ့နေတို့စုံမရပြီလူတွေကိုတတ်တတ်ဒုက္ခပေးနေကြပြီတတနာပြုအဖွဲ့တွေတတ်တာနေတို့မဟုတ်လားစုံပြညာတော့တတ်ပါရင်ဒါပေမဲ့သူတို့ကတော့ကျမတို့မတတ်ပါဘူးအခုဒီလိန်ပြောနေအောင်မယ်မန်တော်ပြောစမ်းမန်တော်ဝင်ခံစမ်းအဲလိုပြောပြီးအမျိုးမျိုးနေစက်ကြပြန်နေအဲလိုနေစက်မှုပြင်းထန်တာကြောင့်တချို့တတိမိသွားကြတယ် တချို့ကတော့အသက်သေးဆုံးသွားခဲ့ကြတယ်။ကဲမဲသူကမရှိကြတော့ဘူး။နောက်ဆုံးတော့ဂျိုကနီအလဲကိုရောက်လာတယ်။ဂျိုကနီကတော့ဌာနအုပ်ထိုးဆိုင်ကိုယ်တိုင်စစ်ဆေးတယ်။ခင်ဗျအမတ်အတိုင်းဝင်ခံပါ။ခင်ဗျဆုံးကဝေးတရားမဟုတ်လား။ဂျိုကနီကမောကြည့်။ဒီကမျက်လုံးတစ်ဖက်သာရှိပြီးကြံတက်ဘက်ကကြောင်းမျက်လုံးလိုဖြူပွေးနေ။ငါမဟုတ်ဘူးပြောရင်နေရယုံမှာမဟုတ်တာ။ဒီကုန်ခံပြီးမပြောတော့
ngadi doa ni lu ngaya sah ni mi. Eh lu biar ni tu saya doa tak cut doa ni. Eh nama lu doa ni uju ni doa biar. Cang saya siang kau doa ni. Tuh lu ni aju kriyan patawi. Pony da ule balai. Di pony lu eh dalu lu tak biar. Di eh tema tadi ni pony dari jenazah doa ule balai. Cao ma cao ni ni awam si ni biar. Apa ma bi ngaji kan kau biar. Emma dah biar mana. Mahoi no, ma pony macin sejarah ma bi. Jogging ya, Palma, Bianbio, the Chamoji. Nama Palma, Biosiam Shu. Tika and Ama Shini, Korean Ponya, Drake, Jansau, Jew, Toyo Lado, Jogging ya, the Chen Nanji. So ma Pitelu, Wink Kamala. Ponya, me, Jogging ya, Palma, Bianbio, Vinny, a Danjau, Genie, Vima, Dupata, Yiyode. Lurio, Doka, Bini, Dari. A Pimishi, Lurio, Doka, Bielu. Nay, ya, Mavi, Nidu, let's stop Yanchiromi. Elu biar ane jauh ni tobi kiri cari de, ada jauh ni tobi ma pensoi polai de. Emma dah win kemala, papa biar ma biar ane tani live biar ane. Emma ada time biar mala, mahoi no kimi ati ya lemi. Ngau ni lu terlu jauh ma tini lah. Elu biar ni ane
เจ้าท่านนี่ท่าไรเปล่าเนี่ยเดี๋ยวใจโน้ตแอดแดนจะเอาท่าบีมาเปลี่ยนสวยพอใจเดี๋ยวข้าสวยจริงลูกมีอารมณ์เชี่ยวมาเจ้าตรงนี้สวยท่าตลุเปลี่ยนสวยจริงลูกมีอารมณ์เปลี่ยนสวยจริงลูกมีอารมณ์ที่อพาร์จิโก้เป็นเล่าดีลูกเลยเอากระดูกคู่เนี่ยยี่นี่ลูกพี่มาบอกเป็นนี่ลูกเลยเชี่ยวมาตีเล่าใจโน้ตตีเล่าวิธีเนี่ยเช้าเปลี่ยนสวยจริงอ่ะเอ้ยลูกไม่เปลี่ยนเนี่ยเป็นเลี้ยงดูกาจูอ่านี่สวยจริงจ
อ้าวกูเปลี่ยนจ้าตัวเลยอ้าเดี๋ยวจ้าตัวบีเลี้ยงจ้าบ้างแต่จ้าอ้าวกูงูจีไล่จ้าเองอ้าวกูงูจีไล่เดียกามาจีไล่เนี่ยจะว่ามึงจ้าหนีบีจ้าตัวตัวเสียบอกอู่กางปอลาไล่เปลี่ยนมิวตัวไล่เพี้ยนเลยที่ตัวเลยยี่กูจวนจีตัวเดียวเพี้ยนไปไหมแต่จ้าเดียวก็ยี่เอามาจีเราคุ้ยนี่ในตัวเพี้ยนเปล่าปอลาเปลี่ยนมิวตัวไล่เนี่ยเพี้ยนเลยอ่ะปอมาจีในตัวเลยป้ามาไม่จ้าหนีไม่ใช่เนี่ยเกี่ยวจ้าบ้าง เจ้ากูยี่เอากันไล่สวยหนีเปล่าเอ้ยลูกพี่เนี่ยยี่เอากูเปลี่ยนมิวตัวเปลี่ยนเลยแต่เจ้าเนี่ยยันนี่บางเจ้าหนีไปเพี้ยนจ้าจ้าจอยมาเมาซาพิวหนีเราได้เจ้ามาโยงยิงแกเนี่ยลืมมิวตัวเฮเนี่ยเจ้าบอกเปลี่ยนปอลาเปลี่ยนเลยที่ตัวเลยโอเฮอากูยี่ตัวเฮเนี่ยไปลืมมิวตัวเฮเนี่ยแกบอกเจ้าลาเปลี่ยนเลยไอ้ลูกเจ้าลาบีแกบอกยาวดอมาเจ้าเอากันจะโดนเจ้ากันสวยชาตัวเปลี่ยนนะจ้าจะอยู่ได้เปล่าป้
Now draw all in here, ye ago, no barbarity. Bianbom la roli. De la yoga de biami. De la shimaro, so margin, ye nilu de la bitine. Don't I are, yes, him yen up yenny pure lady. De a calm animal with my jenny agree upon ye a wind beauty. So marry, de don't eat that target of meow. Do ye allow me, I are, pian sweaty of me. Papiluli. De don't I be up, be all go when I. At that pian shin ali me. Dio, a poor pian de mew a caram and any you pay on me. Bioma, me mew in you. Tamamaho, me show pila, say tie. Take a look to at that pian shin I. Baloon ni name, a tazi lumiana. Along the only me. ที่จะก้าวจากทุ่งไหนจะเล่นตัวเบี้ยวไม่ย้ายเอาสวยดีมูอเมย์ไปเลยดีแล้วมาปลาลาดูเรียลเลยเจ้าเล่นเลยสวยดีจ้ารู้ดีไอเจียเลยเด็กพี่พี่เนี่ยอเมย์ดีปูมีอะไรที่เด็กใจมารู้ยี่เอามาเจ้าหนี้เอล่ามาปลาลาดูดีอพอสวยดีมีอ๋อเป็นเล่นเล่นซาเลยจ้ามาเนี่ยลงพิวตัวใจอืมอ๋อตัวรู้ใช่ไหมเจ้าเล่นเล่าว่าเจ้าแกนี่สวยอพายเล่ามาหกบุสสวะเอากูพิวจ้าตัวดูยี่เอล่า ที่เราเนี่ยสสวาตุลุโจแกนิโอจงหนาวปีไล่เดียดได้โจจงเลียดได้ปลาไหลปลุกพี่เบียวมาด้วยเราปลาไหลอ่ะนี่หัวพ่อให้เบียวตายนี่ตีวโจโจทายเนี่ยเบียวตายเลยมั้งตีวเอ๋ลูกเบียวเบียวมาถุยสุดดูเซนจิโอแต่ไม่ใช่โอที่เจนิโอมีโนเครียพงยาโจโจยินเนี่ยเบียวเลยถ้าไม่ใช่เลยสามหมู่เว้ยที่เราที่ได้ไม่รู้มีเหรอการามันนี่เนี่ยสิ่งยิ่งเป็นมาไม่รู้ยังไง เอ้ลูกพี่สูบยาตัวเอทีมาปลาไหลสาวจีอยู่ท้องอยู่ไรเดสาวจีอาได้ยินพงเนี่ยพิลล์ท้าพี่อ๋อพ่อพ่อมาอังกฤษไปตาแต่กระดาปตาลูกช่วยเอาสาวเนี่ยยีตาทารีที่สาวกันเลยจะชอบมาหูเบามาเขาเนี่ยไม่สาวอยู่ตัวเต็มเพียงชาเพียงนั่นเองการามันนี่ไปจูสาวปะจูสาวกันเลยหมดอัดแอบเพียงนั่นเองเป็ดแต่จูสาวเจ้าสาวอยู่ยีตาทารีหมดเจนสาวกับบ่มาจูสาวน่ะเอาตาชีพี่อ๋อ พี่สิเสียชอบกุมยาวยาสูมาเยี่ยตาเกเรเชี่ยหอมโมเจนสาวจีน่าอบเพียดเดปาลิมิวพี่ได้มาชี้จูสาวกาพี่สิเสียชอบกุมยาวยาสูเอจูมาเยี่ยตาสิงเกสาวจะจ้าโมจูสาวกาเลพี่สิสลีกุมยาวยาสูเอเล่เล่ามาเยี่ยตาพิวสูเกบิโอคุณเอกาแลนเดมิวพี่ดีชาพี่ได้มาชี้ที่สาวเนมิวสโลโมจูสาวข้อจับบิโอส่งกวีเนสูเมซามาเกาสูวารีโอนิ่งเท่านั้นเองตัวเต็มเพียชานั่นเองการามันนี่เนี่ยเสียว่ากูท้องนี่เปล่าเนี่ยกูเครียดพงศ์นี่แล้วเทมาไกลได้เร
แต่เนี่ยมิวปีนี้ชอบยาไต่มาเชียหมอจูสาวมาไม่จูป้าทารีสาวจะเอาเครียดพงยาหมอจูสาวเอากูทุยอยู่เบี้ยวสมัยเนี่ยแต่สายเนี่ยแข่งกันเอาแล้วมิวทีเนี่ยมาเยี่ยตาทารีคาราเมนูอัตันโอเนี่ยยูสุนีเอลูยูสุบีไม่จางกันมาตีสาวนี่วิพีเดมาทุยตะกุลว่าเลี้ยสินี่อัตุแข่งไล่เอาตะลุนเลวช้าหลานรีเชื่อดูว่าเลยอัตโจสวยตะลุนพี่หลานทีจีนิวมีเนี่ยขาดทุนสายนัวเจ้าจอบพี่เบี้ยจีนี่จ้ารอนี ขณะจารอมาด้วยเป็นสัตยาเย็นนี้ตัวเองอันตรายไอ้นามารอเลือกช้ามัวปูมีอะไรเปล่าชีทารีจูรีเปียทว่าเก่าหน่อยเพื่อนพงศ์นี่อะไรที่เจนิโอมีเนาะคาราเมนูอัตันเจเจเนยูสุนีมาตะกูลงชีทารีจูรีเปียทว่าตัวเปล่า
Maudhui alawa ta ta na re. Ha? Alawa ta ta na bi? Tanne ne bia? Eh lu bio ane pli jiao ka tanne ne pie lai de. Ani ke pie a ra chao ji zhen a pie me gu ti ye. Ta me le chao mdo ame ne. Shi hu sa tru la bio tanne pie tu ta pie lai do re. Di ka ka ra me na ni ju ni e pong ni a le ta po pao da ro re. Tu gu re ma wu ni a so ma mo do. Eh lu dung dung yi ne bio bio. So ma ri ne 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 ka rao sa me yu do me ne. Sa o gu de cha ta ni ao sa len lai do re. ทีนี้มาเรามาเข้าสู่วารีปูกันเนี่ยในนี้นั่นเองการทำนั่นเองใช่ตัวเจ้าเจ้าอยู่ในสายอยู่ตัวมาตัวเชี่ยวและแสนจะมีหลานเองแล้วว่าอายุจูบแบบพี่ไปเลี้ยงเจ้าตัวนี้ที่เขามาเป็นอดีตแต่เป็นชาไหนหน่อยจบไปดีเอ็งน้องมาเรามาดูเอ็งเราจูเรามาเป็นยี่มิวแต่จูเก็บอยู่เพียงแค่เจ้าเลยเจ้าแกนี่เราเป็นยี่สาวตัวนี้เราไม่ตีเว้ยจูจูทารีเนี่ยทุ่งแสนสองเปล่าตัวแกเลยแต่ในสายอีตัวนี้สาวตัวเองพี่อาแกเนี่ยมา พี่อาชิงกูเนี่ยมาพี่เอ๋ค่ะอเมียจะวิบีเอ็นเอาจีจีทูไล่เดตูทูไล่เดจีจีตันเยตัวนี้แต่จ้าเจเนียมาทูไล่เดจีจีตันเอาจ้าเองจ้าอะไรจีจีตันอ่ะเจ้าอุ้งชิบะกันนี่ลานี่เจนี่เสียอุ้งเดือดสานี่เนี่ยเลยอากูช่วยเจ้าจ้าอยากกวนลุงเนี่ยไม่จีเอ๋แต่เฮมยูเนี่ยด้วยมันนี่อาพี่เดเชียร์ค่ะช่วยกูพี่อาเมียพัลลินเลยพาวทรีแลนด์จะไหวมันนี่ทายตัวไม่ใช่ลาวินเอ๋ติดต่อรีเนี่ยจงเนี่ยไปพาวนี่ทายชีเอ๋ เอ็มยาพี่ตัวตีเนี่ยใส่ผิวตัวเป็นใส่ผิวตัวเนี่ยนูซานน้ำมือกลาลุยตาหนีได้อากูมีกวดจวนบูเต็มบ้องต้องกันเนี่ยอดีตบ้องเนี่ยนี่อะไรมาเรื่อยๆยาพี่เอ็นเอาไปกลาลุยมาเว้ยงูยังไงอะจะเท่าเจ้าเนี่ยเวียอยู่ยังไงที่เป็นเอาไปสีแต่ละในสูบิเมียอีอะไรแต่กูยิ่งตาเลยจะชอบมาเว้ยปีเดียวเป็นเลยมาหูยงาเท่าเจ้าเนี่ยสีจ่ายมีกว่ากูเวียอยู่ไหนเท่ากูว่าคนเสกคนนี้เอาไปกลาลาเล่ามาช่วยเจ้าใจเยอะกว่า อากูจะไปอู้เจเน่ไม่ได้มาวิ่งเนี่ยมาปีเดียวไปเลยมีกว่ากูวิ่งอาเราเจเน่วิ่งอยู่ยาชีเจ้าไม่สวยที่เอาชีบ้านี่แต่ท้าวพี่นี่เราก็ตีมีกว่ากูเปลี่ยนยาวยาตีนที่ยาแข็งยาเกลี่ยอากูส่วนน้อยตีนบอลจะต้องจุ่นเราตีบอลนี่เวลาไม่พอจะปุ่นเลยเสียอีตัวเรื่องสานี่เชื่อว่าเลยปีเดียวจะแข็งเจ้าวงชีบ้าจุ่นไปเจเน่มาชีบ้านี่ที่แกอากูกูเป็นจีเน่แต่ชาติเป็นจีเงาโอ้ใช่ไหมยูนี่เนี่ยมิว เสียอย่างเลยตู้เจ้าวันนี้มาเสียแต่เป็นจีเอเป็นที่เป็นสาบินเนี่ยเขยเป็นแกงกบเป็นกระเอาเป็นอยู่สายผิวท่าจ้าชาติมาเปียเป็นอีพุ่นเนี่ยลู่ตัวอัตวาอัลลานี่อาจ้าใจใส่อีเจนี่เนี่ยเลยเพี้ยเด็กกาเลยลู่ตัวเลนี่เผาท้าบีเมอัตวาลาติมิชิวชาววันนี้มาใจแข็งนั่นแท้เองนี่เนี่ยเขายิ่งเป็นมาตีแต่สาวไทยเองเดลงเชี่ยนั่นแท้เองมาตาตมีมีมีเดนี่บีโอเขายิ่งเป็นมาเอมาโรเสียจี้อาเจ้าเทนี่ อ่ะพอเดี๋ยวมาเอแค่พี่อาแค่เนี่ยสาวอุติทับอยู่เอาเทมารอเอแค่เนี่ยผู้ทุเรศแค่เชี่ยเสียอย่างเลทเทมาจีจิวชาท้าไล่บอหน้าซูนี่จะมาหน้าแท้จีจิทุเดาปอลายจีจีจิเดาแท้จ้าเนี่ยนี่อาทับอยู่เป็นเรื่องเปล่าแต่ก้าจะกูคุยมีเสียเปล่าว่าแรงจีไล่เด็กแต่ก้าเปล่าว่านี่มาผู้ทุเรศเดียวเจนี่บอเอเชียไปกูแรงจีบอจีจิวจะเอาหน้าในทุเนียวเนี่ยเดียก้าตัวเปล่าตัวนี้ลูกตาไม่เดียวกูขอบอ ผู้เชี่ยวบอกว่ามาเย็นนี้อุดรงาแค่นี้ก็ลาเกะบ้าเอ้ยลูกพี่ไล่ดอกลูกตาไม่เลี้ยงเรื่องอะไรมีข้อลาเกะเลยเอเย่เอแค่หัวเจ้าไหลเข้ามาน้องเสียสกาสุยานี่ชีเราในชาวเจ้าพี่บอกเอเย่จะกาเลี้ยงอุดรงาบ้าละเจ้าสิ่งเราเจ้ากินสัตว์คุชิลุยเจ้าไหลเทมัยแม่น้าบอกเสียเย่เจ้ากาเอเย่จะกาเลี้ยบีเอ็มยาเอจูสาวยาปีนี้ตัวเว่แต่สายาปกุริสิวที่ลูกเวตัวหลานี่อะไรบอกกัน ถ้าพี่เลยเอแค่มาทำอยู่กูสิเลพะต้องสอนเนี่ยสกับพี่รับบ่เอ้ยลูกพี่เอแค่หัวข้อตัวเองถ้าเธอเชื่อพ่อว่ามาเจ้าอย่างนี้ไม่รู้มีอะไรเลยใช่ไหมเอแค่อยากดูผู้ดูแลยามีเอจีจีแต่จ้าอยู่ในที่ไหนนะเว้ยจีจีแต่มาอัตตันอันนี้มีหนูไปอัตตันทวดเด็กเรียมแม่ทำยังอัตตันอันนี้มีหนูไปเราเว้ยทำไมจีจีแต่เราแต่จ้าอัตตันนี่จะปูพี่ทุ่งจ้ามุ่งเชี่ยเจ้าก็จีจีแต่เนี่ยลูกแค่สามเนี่ยส่วน เท่าที่ทำมาเพียงไม่เปลี่ยวเปล่าเสียเองจีจีเดาต้องเปลี่ยวนะทุกๆจ้าจ้าหนึ่งในอาชีพก้ามูกูตัวเปลี่ยวเปล่าเอ็มยาอาจจะเว็บเปลี่ยวเข้ามาเนี่ยอาตัวบ้าชายเนี่ยมาอาต้องเปลี่ยวใจเอรีเนี่ยมาจีจีทุลุอาจจะทวดจ้าจินทุบิเมอาเด็กเบจิอารมณ์จูโม่ละแม่มาเองผู้ดูแลเล็บเฮียต้องเนี่ยเขาเนี่ยเปลี่ยวอะไรเด็กก้ามูกูตัวเปลี่ยวเปล่าทุเรจีจีเดาจ้าอยากดูแลสิ่งที่มาจีนูเจมี่ตัวเปล่าตายาหน้าเปลี่
ya ni mula. Jadi, jadi lekannya tuah,
ที่แต่ไม่ทั่วลาไม่หมดละไปรู้มีอะไรก็ต้องรับเลยเจ้าเองพี่ว่าไม่สวยเนาะใช่ป่ะพี่แค่ดูพี่ว่าเนาะทุเรศตัวใหญ่เสียเทมาปูเนี่ยแค่สามหมื่นล้านเนี่ยแล้วมาเอามาเสียตัวจอยอะไรจะเสียเจ๊สีแล้วแค่กูชอบตัวเองเจ๊สีแล้วแค่กาลาเรนไลน์เนี่ยกว่าจะตัวใหญ่แล้วแต่พอบอกว่าพี่ถ้าเจ้าชี้ข้าเสียยี่สิบอาตัวบ้าใช่ไหมทุเรศเจ๊สีเดาหน้าเท่าเดียวนี่ ดีไม่ตาฮะอยู่ๆก็จะตีได้ไม่ตาละพี่ว่าก็จะตีได้ไม่ตาละเราส่งที่เกตีอะมาหัวไปเนี่ยมีมีว่าพี่วิ่งขวานี่สวยเนาะตัวว่าอาจจะตีหนักเลยเสียยาพี่ว่าพี่ว่าอุดรเทพีทะเลแล้วพี่แบกเอาชูบีตั้งเอาต่อไล่เดี๋ยวเรื่องแค่นั้นก็ว่าเลยตัวเดียวแค่สามหมู่พี่เลยหมู่ปีไหนตัวแค่นั้นก็เรื่องมาคนนั้นสั่นยากันน้องเป่าเวเนี่ยยี่อะไรไอ้ลูกแค่สามหมู่อยู่เนี่ยต้องพี่หมู่อยู่ปีไหนเสียยาพี่ว่าพี่มาเราไหม จีจีแต่เนี่ยกล้วยเลยมือเดียวตีเดียวตลอดตียาวเลยแต่ถ้ามีพี่อะไรอ๋อเจ้าชู้เนี่ยจีจีแต่ไปรู้แต่มีชู้เนี่ยรู้ที่ยาวเลยอุดรว่าจีจีตาชู้เนี่ยสิ่งก็จะช้ายาวเลยจีจีแต่เจ้าจีจีพี่เนี่ยเลยแต่ชูพี่อาชีมาทำอยู่พี่อาชีก็เอ็มยาไปไว้ไหมสิ่งก็จะช้ายาวเนี่ยจีจีด้วยค่ะลีลีเนี่ยเนี่ยแต่มาทั่วตัวไปเนี่ยเจ้าจีจีแต่รู้มีบ่ถ้าเจ้าตียาวไหมเด็กค่ะอุดรว่ากงตุยรีแต่เนี่ยตัวรีบอ
แล้วแค่ไหนแต่พอเพียงนี้แม่มาเองโชคกันเลยสูงแสงแข็งจริงลุ่มหัวไปนี่เสียอีเจ้าจะเป็นทุนยังสอที่ลูกเจ้าซีซีอาจจะมีเวทมาบ้างไหมที่จะก้าวใจเขาเสียอีอาบ้าเปลี่ยนนี่ไก่เปลี่ยนบ้างเจ้าสิอยู่บ้านเจ้าจะกูจะก้าวใจอะไรเสียอีอยู่แต่เดินดูจะกูเปลี่ยนเสียชีโร่เปลี่ยนบ้างแต่ชาวโรงพยาบาลเสียอีแล้วเนาะแกจะบ้านไหนกูจะจุ่มไปอยู่ชาวบุรีตัวมีอะไรเปล่าแต่น่าจะบุบไปเปล่ากูไรเนาะเด็กข้ามาไม่เอาไปเดียวจงมาหาไม่ให้จบไปยาวตัวร้อนทุจริตนักกู้ด้วยกันไปเรื่องอะไรเปล่าแต่กูว่าเราเนาะก็จะไปมาที่มีจีเสียนั่งกูเรียกว่าเวงกูอย่างเลยปกติอย่างนี้ด้วยกันไปรู้ปกติอย่างไรเปล่าแค่นี้แค่ยี่เล่ย์เนี่ยเสียรถจะไปไหมแต่กูรู้กูเรียกว่ามีว่าผู้มีจริงไปรู้จริงจังมือเลยเราอย่างนี้อดีตเนี่ยวิญญาณไม่สู้อามาที่กันเลยที่จะก้าวใจเขา เสียอีตัวนี้ใจเอ็มโอเอียมีอาสาจะจ้ามุขเพื่ออะไรเห็นเจ้าเราบอกดูเลยที่รู้นี้สุราชาเก็บปีจิมยาเจ้ากูเลยปีเก็บเอาไว้ปีสิ่งเดียวนี้บ่เว้ยกูดีอยู่แล้วเสียจิ๋วปีบ่เว้ยแต่ไม่มีอะไรเอาลากี้เราไหมเขมยาเสียปีสิ่งนี้ใช่เนาะไอ้ที่อาจารย์เล่าไปว่ามหามีแบบกูคิดว่าเอาไหมใครยังเสียไม่ช่วยอะไรเลยอาจารย์ลีจ้าปีส่วนด้วยจีอันนี้สิ่งเดียวมันด้วยจ้าลาตัวเองไอ้ลูกอาจารย์ต้องยอมเปลี่ยนอะไรดีนี่เราต้องกู
บ้าไม่เลยเปล่าหมอจูสาวสัวเสียใจบุล่ะที่จะก้าใจเขาเสียใจอะแต่จะสินสานีจ้าเราจ้าบุเลยเปล่าแต่ไม่ติดใจจ้าเราไม่ติดอยู่ที่เกี่ยวกับเรื่องเจ้าตัวยังไม่สวยนี่มาว่าบูบีอันนั้นเสมอสิที่ลูกสาวน้องตุ้งสีเสียตัวมาบ่พี่บอกเปล่าเจ้าเลยไล่เขาไปไหมที่อาตัวน้องตุ้งเนี่ยนี่มาไม่แล้วถ้าจะมีเปล่าเดียวเอ้ยหมอจูสาวก็ไปมาด้วยอย่างนี้เจ้าเลยไม่ด้วยแก่ดีเปล่าแต่ไม่เอรีนี่อาจะไหวมาสิเนี่ยสัวเรา จะเลยไม่ด้วยแก่ดีเปล่าแต่ไม่เอรีนี่อาจะไหวมาสิเนี่ยสัวเราติดใจจะตีอะไรกาวหน้าบ่เปล่าจะเช็คกูเนี่ยจะเปียพี่ได้บ่ก็คือกันยานี่เจ้าเนี่ยนี่มั่วสิวตัวละบ่เอรูเบียวสิวเบียวเนี่ยเอาตานี่มั่วเองไปกูช่วยแก้ใจตัวนี่เนี่ยเลยเสียอีนี่เนี่ยเนี่ยเล่นตาชาบีมาไว้แล้วไม่ได้ไปเช่นนั้นสิเดียวเจ้านี่มั่วตัวนี่เองมาเอ็งเดินด้วยอะไรเสียอีบ้าละอุดรเลยบ้าละเราเบียร์เลยละเลย มองในมองสิเวลาเราเวเอ็งเนี่ยเว้นจ้าว่าสาดเอาเนี่ยสกัดเบลล์เราบ่นี่มาว่าอาจจะต้องเดินเว้นจากเอเยอร์แคนซิบิโอมีบ้านอีกท่าอเมริกาทางเชนี่เองมาจะไปเนี่ยนี่ทายดูบ้าสิว่าอย่างนี้พี่สาวนั่นเนี่ยว่าตานาปาร์ตี้ตุ้ดตานาลงเงี้ยแค่ยี่ตัวละจีนลงเงี้ยนี่ลูกกันนี่ดูเอรีลูกแค่ยี่ทัวร์เนี่ยช่วยงูยี่ตานาลีแต่ไม่ใช่ละเลยเชี่ยวพี่สิเลยไม่จ้าขนาดยาลีเชียวตัวจ้าว่าตานาปาร์ตี้ลูกเราเองมาอาจจะสิว่
ตัวเองมาสู้สงครามเลยตัวเองเนี่ยเจ้าหน้าบีอ่ะปวดแผลเอาแต่จะคุยล่ะเชี่ยวพี่ตาจีเนี่ยพูดถูกมิวมิวรู้เลยเชี่ยนี่ตัวเองเนี่ยเจ้าหน้าบีอ่ะปวดแผลเอาแต่จะคุยล่ะเชี่ยวพี่ตาจีเนี่ยพูดถูกมิวมิวรู้เลยเชี่ยนี่ตัวเองเนี่ยเจ้าหน้าบีอ่ะปวดแผลเอาแต่จะคุยล่ะเชี่ยวพี่ตาจีเนี่ยพูดถูกมิวมิวรู้เลยเชี่ยนี่ตัวเองเนี่ยเจ้าหน้าบีอ่ะปวดแผลเอาแต่จะคุยล่ะเชี่ยวพี่ตาจีเนี่ย
เอาเนาะก็ต้องไปทีมยาจีเอ็งกูดูเร็วเอ็มไม่มาเดินยาพูดเลยลูรีจีบาร์เองเอ็มอยากอภิโดติงที่ป่าวไว้สารแล้วเสียวเจียนจะอาทุนเนี่ยปกุลยาบาร์เองแม่บาร์เองจะดูเลยจะเข้าเราตัวเบียวจูซาจีจานมาเก้าหน้ามันมั้งเก้าหน้าว่าเสียเองแต่แกลูกูเร็วเว้งเว้งไม่อยากเห็นอ่ะจะเราดูแต่กูตัวเก้ามือยาไหนนะบ่ตัวจ้าละบ่เอ็งเอาอุดรามมาจูซาจะเอาเบียวไปเลยค่ะยาสัวเส้นเว้งสามมือชี ที่สาวก็เชี่ยวเจนสาวไปมูยินสาวเดียวพาลิมิวพี่ตายเนี่ยนั่นเดียวมิวพี่ตายมาเชี่ยวเลยเจ้าบุรีจู่สาวก็ไปรู้สาวมิวเลยหมอพี่ยานี่สีพี่ยาวโยเซบียี่ตายสาวมิวไปปีสี่สิบลูกอเล็กเขี้ยวก็ยี่ตาเก็บไว้เอเมนอ๋อหมอพี่ยานี่ย้อนกลับกูเลยจู่พี่ยาวโยทายด้วยหมอจู่สาวลูกอเมียพี่ตาเก็บเพียบไปหมอจู่สาวก็อีเจดูซาเดตบิวเกจ้าหนีมาว่าเอ้าท้าจะจูเนชินีพี่ยาวไปเลย นี่มาว่าจู่สาวเนี่ยเป็นแต่เบี้ยวเส้นหุ่นสาวเป็นเจ้าอย่างจะจูเปียบยาเสียจิตุรีสานเนี่ยพูดตัวจิ๋วเนี่ยกับยาสานตัวเบี้ยวใจหมอจู่สาวดีเอสเซนต์ถ้าด่าเราเข้าบ้าวีอุปยาได้ดีมาชีเนี่ยจู่สาวก็ที่อุปลุยเอาแล้วเนี่ยมุยยาเราไม่เพี้ยนเอาหมอจู่สาวดีอะอาเมาเปียวกันเนี่ยไม่สาวอยู่กากวยปีไหนไม่ได้รู้ไม่ถูกกูอยู่แล้วเราไม่เพี้ยนมาว่าเอ็มยาพี่โดโจ้เจ้าหนี้เนี่ยนี่ยาดีตาไม่อยู่ตัวเราเ
ตัวว่าโซเลมูนเจนี่มาจูซาอุดิโอมีสาวนาลิชีที่จะก้าจารอผู้ตัวรอยยาเขาจะเจนี่เปล่าเลยดิจูจ้าเกียร์ลีที่ได้ไหมผู้ตัวรอพารีบลูจ้าเกียร์ส่วนพี่สาวเปล่าเปล่าเอาเนี่ยผู้ตัวรอยยาเล็บเอียดควักมอตาลายไปมาสักการ์เซตีจูก้าเล่าหนูแกตาบ้านไหนกูมาเอเดียนเวมีไปดีสิบุตัวเกียร์ผู้ยาวดอไลกูเรียวเวงกุยยาเลยปกุตัวพังยืดเกียร์เลยแกนทุเรามั้ยอ่ะ ตัวนายจุยรอไล่กูเรียวเวงกุยยาเป็นปมเป็นนิจเจนอาทุยามิสุราตัวอดีตเจ้าเวเนจิมาอันนั้นอาชาดีนี่ตุยเกียร์มาอาจอมยามยาติเกียร์เลยแล้วเดี๋ยวจะโน่เลยเอริเอจังเปียวเปียบ้างจะโน่จะเส้นสายสีเอาเปียวเปียบ้างพอหูตัวเปียสีเอาแสดงจะเป็นยานายงาบ้างแล้วเดี๋ยวเปียวเปียบ้างไหมเอริมาอยากเข้าไปเอเปียบ้างมองกูรอเปียมาทุ่งทุ่งเส้นเส้นพี่ตาลีจ้าเปียบ้างส่งเส้นจีรอเอริมองจูสาวเอจังติเกียร์ลูเสียสีโอจะกูจะก้าวไล่เปียวเปียบ
ดาวดีจีจามตีเอาอากาศร้อนเอดีเนียร์อยู่กูได้ตัวเบียวส่งเส้นจ่ายผู้กำมีดีหนามีแม่มาเลยที่ลูกตัวนี้เด็กชายก็นั่งเช็ดเพียบพี่มามีเอาหน้ากระดาบลายกูเลยยาวหมอจูสาวตัดเนื้อส่งเส้นพี่ตาพี่มามีแต่เสียอีตัวเอาไปรู้สิจู่เลยขี้มาทั่วพี่ตาจ้าวิโซตัวเจนี่เอาหน้ากระดาบลายกูยาวดอกเอ็ดดี้ถึงวิ่งหาเราบ่ทับพี่เสียอีอู้บังเอาเลยเอ็ดดี้ไปบีขอลาเก่งผู้กำมีดีนี่ ทับพี่เสียอีอู้บังเอาเลยเอ็ดดี้ไปบีขอลาเก่งผู้กำมีดีนี่ตัวบาลาร์เอาอากูยาวบ่อู้ดูเราเลยจะนอนรู้เนี่ยจะเข้าเปลี่ยนอะไรกันบ้างจะเจ้าวิญญาณตัดเองไปบูตาวิโซอากูลาบีตัดเองไปบีตัวบีขี้ตัวเราเราไม่รู้สิ่งใดตัวจ้ะกูอยากเดินข้าจารุมาจนเห็นเปลี่ยนด้วยจริงจุยงมาบ่เอ้ยลูกพี่สูบีตัวเองเปลี่ยนสีเหลืองอยู่สามีอ่ะเอ็ดพี่เปลี่ยนชุดตัวเราเองเซเว่นเอ็ดพี่ไปยาวเดียกมาจริงจริงจะนอนรู้ตัวเองว่
Nima. Jika ima Nima siapa jitu resa, uban kau nune itu siapa awam yang ne mau jauh sahul le bawa susu bawa ngaya. Pertama uti jaga, alau nu kita bawa langgusi ya, ayau tua buka. Udo roji biar tua resa kaca, mau jauh sahul sih suwe niau jelas sahul we tua buka tanpa biar na, uti tua jari. Kisah orang yang kau mewah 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 tua ni. ที่เขาเห็นก็มีมาโมยามีอย่างเท่าเสียตัวละลุ่มยาดีอาจารย์ท่านจะได้ยามานั่งเงี้ยเลี้ยไปมาช่วยเช็ดชาใจแมนเดลิมิวเช็ดท่านในตัวใจแมนเดลิมิวดูมาโมยามเป็นตัวเองก็รีนีโมยามที่เขาอีบ่าวตัวใจกูรู้นี่เขาแมนเดลิสกายสายมิวรีมาอสุยาโยงสายนี่ยารีพิจารณาแต่ดินสีก็ไม่ใช่แบบนี้แต่มิวเนี่ยรีมาร์ตามแมนที่นี่มาช่วยดีเองกูน้ำมิวตามมิวรู้ลุ่มยี่เดียว จีเจสีก็หนีไปเพื่อเดินมองยามีว่ากูรู้นี่เขาก็เช่นเดิมมีแก่บ่มามีเดียร์ได้กูเดี๋ยวเอาไว้อัดรวมยาเลยมีเงินจะมีตังค์ใช้ดีแต่ไม่ได้มองยามีเนี่ยอันนี้ป่วยเจ็ดวันมาหรอป้าตายเนี่ยแต่สายเนี่ยอยากอัดรวมยามีใช่มูเนี่ยแต่ไม่ได้ใช่ดีเจ้าก็ช่วยกูนี่เพียพูดเองด่าช่วยป้าด่าเฮดีเจ้าสาดได้เฮดีเสียรูปยาจีเนี่ยแต่สายเนี่ยอยากอัดยาพิเศษมองยามีเจ้าดอกเสียจีตัวเรศาเจ้าต้องเจ้าใครพิเศษผู้บุษนาใช่ยานี่ ที่มีโอเคจะทำหน้าใจมองยามีมาใช่ป้าตายเนี่ยแต่สายเนี่ยอยากรู้เรื่องเลี้ยบีออกมา
สั่งเลยเดี๋ยวงานยามีอ่ะเช่นเดือนมีอะไรอาจจะกูสั่งแต่เขียนใจโอเดียจ้าก็รอมากรอยาวอ่ะยังตัวพี่มาแต่เพื่อนคือยิ่งจะจับบุบะมากรอยาวมาไม่ยอมอยู่เนี่ยชื่อเสียงชาวมันมีกว่าวิบย์มิงเกมอยู่เนี่ยด้วยมาป่าวเนี่ยมาหาไม่เจอจีเอชีพัทเทซีดูมีแกนี่มาจวัดที่ท่าจีพีดีดีว่าชาวจอมงานยามหลานสั่งเลยเปลี่ยนลุไล่ใจเสียดีมากรอยาวสงกุยวิจูดีเนี่ยมาป่าเนี่ยสงกุยเปลี่ยนยาเตอร์อัลโลโปเรียวละดีว่าชาวจอมมาเจ
nudo tu tu kami lade. Ayin ke karo tilo be, ayu aso e shiki ame. Akuro le te pii pii ne piang le ko na bo. Songko wui pii nyate li shi e sui na. Turo u to ka ma pii, turo ale ene ma pii bao. Tilo le chao muni wane. Ayinu bio lai ma si tata ya toa e shi e. Tiwa yao do si sai ta sai ma wiyao na ane, ta din song se chari. Tiwa toa e, ti to saka ni shi e ni ao, wii di la. Siya ru a tori toa ma la. Ho ba ne. ติดต่อสักแค่ตัวเจนูบ้าโอ้ไม่ติดลูกไม่เปล่าสิเสียรู้ว่าครีเอต้าตานาบิวกุยละมาหอบเอาเปล่าจะนอนรับยามาลูมิวรีบ้าตามแม่ขี้ตัวเอเดรีบ้าไหมเอ๋ลูกเปล่าเปล่าเลยมาสั่งเสียอันนี้เงี้ยสิเต้ตายาตัวเองสิบ้าเจ้าดีลูกมีอะไรเปล่านี่มาว่าเปล่ามีอะไรดีลุงเงี้ยเนี่ยต้องรีบเล่าด้วยจีเนียลครีเอต้าตานาบิวจะไปยาวละจ้าเองสาวนี่สาวนี่ใจมาไหม จะพูดเรื่องที่ตัวจ้าลูกสวยมีมีมีอะไรวะอากูรู้สิแต่นานเองมีอะไรจีจูเดียมาเองแต่ถ้าอภัยเนี่ยไม่เอาไปดูเลยเจ้าเนี่ยไม่เอาอุยอาจ้าลูกคนนี้ที่ว่าอยู่อาลูจีเว่ตัวอย่างเว้นตาบ้านเนี่ยจะนอนรู้ยังว่าหลานจ้ามาเอาหน้ากระดาบลายกูที่ยังตัวจ้ามาอุยอาจ้าเขาเนี่ยเปล่าเลยแต่ถ้าตาตาหน้าบิวอภัยอ่ะป้าจังตีอะไรบ้างเจ้าตัวนี้อยู่ในเนี่ยเว่ยที่ที่จ้าจ้าเราไม่ตีว่า ตัวเราทีนี้มาชี้สงกุยและเจ้าตีอะไรลูกยูซาบอยทีนี้ดีตาตัวไอ้มาสงกุยลูกยูซาไม่มาเรียกพี่เมียวในเสียใจไอ้ตัวเมียเมียเลยชี้ลูกและลูกพี่ลูกตีกูเนี่ยลูกจ้ามีเจ้าลูกจีอุยอาจ้าดีจะการเรียวแต่ชาตุรีจ้าตัวมาสู้เรื่องอะไรเนี่ยลีเต้าเนี่ยมีเปลี่ยนสิ่งมันก้าวเสียไปตัวยูซาตัวสงกุยและเจ้าสุราพี่ไหนมาละเจ้าการเรียวมันเทมิวแต่ชาไอ้เจ้าจะคู่จ้ามีตีรับพี่มาวะ ป้าเจ้าเลยสอสองก็วิปยาจะเจ็ดตัวลุยอยู่ไอ้เจ้าเหม็นนี่สลิมชิวถ้าพี่ที่เอเยอร์ตีตามมาหรอเอเมริกันชิอาบุโนมาเจ้าสาววิมีไรเดอืมชี้จริงเลยชี้มาบอกมาเย่แต่เมย์ไปดูไปว่าสัวรอไอ้เจ้าเป็ดที่ไหนมาเลยเอ๋ลูกผมวิปปี้เปลี่ยนเดี๋ยวข้าจะนกาเล็กกูจะตีไปไล่จอมมาเจ้าสาวเลยสมมีรอบเป็นยิงตัวเลยแต่ถ้าเสียรู้ว่าตีโตสักแก้วป้ากี้จะเนี่ยตัวมาเลย จะนอนรอพี่ฮาเลยพูดเนี่ยที่แต่งตัวพะฮู้ทุกด่านเลยชาวเวเนคีทัวร์แล้วนะกูอพาร์ตเมนต์ตาตาหน้าพิวอพยพตีตัวเองตันนี่เลยจ้าเลยแต่เราเสียเวลาลุ้นเรื่องเวลาแล้วปะตัวเองเนาะตัดที่วันนี้เนี่ยตัวจ้าไปเนาะที่นี่อะไรอ่ะอารมณ์เจ้าไหมไอ้เนี่ยมีอะไรนี่อะไรมีอะไรบ้างไหมกูรู้ตัดที่ไปอ่ะจีจูเต็มไปปะแต่เดี๋ยวมันเป็นแค่ยี่ด้วยตีตัวสักแค่ยาวเจ็ดที่แล้วพี่อ่ะปีนั่นดูเดียวเนี่ยเลยดูเจ้ามาเลย
ตัวเองมีอาชงการในช่วยรับผิดชอบแต่ตัวเองวิ่งเข้าหน้าชีวิตเนี่ยสั่งเราจะเอาเนี่ยแต่จะเอาตัวเองไปสิจะจะอุ้ยอาจจะเล่นสองเพียงไปเลยที่เทมาสีแต่เนี่ยสีเนี่ยต้องสีผู้พี่กับยาสว่างจีจูจีเนี่ยเราจะเนี่ยมันจะไปมาเราอุ้ยอาจจะเล่นเพียงไปไม่ตัวเนี่ยดูเขาไปตัวเองมีอาชงการในช่วยรับผิดชอบแต่ตัวเองวิ่งเข้าหน้าชีวิตเนี่ยสั่งเราจะเอาเนี่ยแต่ไม่ยังจ่ายเลยเราจะทำอะไรเนี่ยตัวยาเราเนี่ยมันจะไปนิ่งเว้นซ
ชาวบ้านยาวดอยราจีอยู่มาดูยาโรบินีบางยูนี่มาหาเมียติดต่อจีจูยาวดอยจ่ายจูเพียงกระดูกเอ็นเจนเอ็นเป็นกันยิ่งสั่งเลยเต็มเป็นยิ่งยาวเลยเอ็นเป็นยิ่งเชื่อเอ็กันยิ่งที่เชื่อเนี่ยนี่เพียงมาดูเอาสิเนี่ยเจ้าเลยพี่ตัวล่าจ่อเก็บวิพีตาจ้าสาวยาดีรู้เจ้าเนี่ยวิพีอ่ะนี่อาจจะมีเนี่ยได้ จอยมาเนี่ยมาคุยเดียวแต่พี่เนี่ยลาจ้าจอยเนี่ยเดียวเจ้าลาจ้าเลยทีนี้ยาวดอลูนี่เนี่ยนี่ยาวไปดูยาโรนี่ทีนี้ยาวดอลทีนี้ยามาขนาดนับีปลาไหลเอซ่าเต่าเนี่ยเต่าอยู่ซาเต่าเนี่ยเนี่ยมาว่ามีเมนูเนี่ยเนี่ยไม่เอาไปดูเลยช่วงข้าเนี่ยช่วยลาลูกคนเสียแต่ถ้าตาตาหน้าบิวอพยพวันนี้เอซ่าโอ้ลาเซาเดียนี่เอาตีละเอลูมีเอค่ะเดียวมีนาเดียวจีไลบีมาทุ่งหาเปลี่ยนตีตีบาร์เองไปเล่าวิดีเลย ทีนี้อันนี้นายเวล่าตัวหน่อยเช้าหน่อยมาเลยงั้นรู้เอ็นี่อาตัวจริงรู้ไล่ผู้พี่หน่อยนะ
เอลูมีเอกาเจจินเปียนมาพีเป็นเส้นสายเอเดนจามาช่วยลาเปียวเลยมาตัวบ้านนี้เสียเอเนียมีอะไรบ้างเลยไปลูเอเนียมีอะไรเอรีเนียมเรน่าต่างหูลูกคนเอเนียมาเอเนียมีลูกประตูมาตัวหูลูตัวตัวตรีสามีตัวตาตียามีอะไรเมียเนี่ยพี่รับมาไม่ตีเป็นเลยลาลูลูตีรับมาไปลูจ้องตียามีลูตีรับจันนรุ่นเราไม่ตีบ้างเอเนียมีอะไรลูจะข้ามาเลยมาตัวบ้างเอลูเปียวอะไรเจ งานรัวพะฮูดูราลูจินลูลาราสัวจะเข้าดูตัวจีเจนี่เมนูมันไล่หัวหมูสวยเลยแต่เนี่ยไปสั่งนี่จ้าบ่สิอารู้ตัวเมนูสวยเนาะจันนรุ่นเลยไล่ผู้ไปหัวมาเลยเอลูเปียวเนี่ยดีเนี่ยมาขนาดนาวิเชียวพี่เสียจ้าเปียนี่ดีเนี่ยจะไว้มาจอยเนี่ยลาเปียวที่เป็นเนี่ยเป็นเนี่ยเชียนี่ลูตัวแล้วเราไม่ใช่อาจารย์ลูจะยาวตัวตายอยู่นะแล้วพ่อไปตัวจ้าเลยนี่มาว่ารอจอยเดาเนี่ยไม่จ้าขนาดตัวล้านนี่ดูเพี้ยจ้าเนี่ยจอย
Papilu leni ma, padu jalu leni. Di doa yang jinu uji ara, nenek tu jalu lu tinu ba. Pelu jalu. Di laut nanti doa ma, tayar terisan nenek, doa terisan nanti kau mau beri ara. Tu jalu lu mtimu la. Di ka aloa, aji eniu tadi piumi ori. Doa nanti doa ma, senja, jadi, mo, sari doa kau ni miamah sabi. Miao neng ngadu abawi, doa terisan uci ni. Lulu meniye doa nanti doa utai. Di terisan lu, nenek miamah doa ni. ดูแต่ใจชาวเด่นตัวลีเช่โตเขาเนี่ยอยู่มาดูยาสีกามูที่เป็นบ่มาเจ้าสาเร็มยาวเนี่ยแง่มิวส่งนู่นหรอจะเข้ามาหูจะเข้าแต่มิวมาหูแต่มิวดูยาลีเช่อะคุณมาดูยาวมาดูยาละจะเข้าเดลีเรามาดูยาจิมุ่ยเดียวยาอ่อนแต่แง่อ่อนแต่เราไม่เจ้าไม่ดูเจ้าละนี่นี่เราดูเจ้าเนี่ยป้าเจ้าเนี่ยอันนี้ชื่อนี่รู้ละอะคุณรอรอเจ้าอันนี้ไม่ใช่เนาะที่นี่อาจจะว่าฮะแต่ชื่อตัวอีสันเนี่ยจ้ะอันนี้ชื่อนี่อาจจะกูเพี้ยบผ
เพียบบ้างละต่างกันนี่อาจจะพูดว่าจะรู้ดีละมาวิโรสิ่งที่น่าดีมาไหมแต่จะอาลงใจมีมีอะไรสักตัวเปลี่ยนเนี่ยในมันในเจ้าสารุธรรมะแต่เนี่ยจะเลี้ยงสีบาร์เปลี่ยนทุกคนในช่วยลารุแล้วเปลี่ยนในเอาสีมาเลยถ้าจะเลี้ยงสีแล้วจะเช่าในจุลีมีอาบุรุปาวเนี่ยแต่ที่ท้ายในชีวิตสักตัวยาเราจะไหนแก่ตัวมีเอกมาต่างกันจะคู่บ่ชอบตัวใจแต่จะรู้ดีตาลุยมาลาวเนี่ยเมื่อไรน่าต่างกันลูกคนนี้อะวะ ตอนก็จะไหวมาอาจจะเจ้าวันนี้เช้าเขียวหน่อยตาตาหน้าผิวอ่ะพี่อาอาสาเอาหนี้สาวลูกผู้ชายนี่ท่าจ้าตาแม่แทบปูเจนี่ตอนก็บอกเนี่ยอันนี้จะไหวมาบ้างสาวเลยสาวอาสาเอาจะชูเนี่ยผิวเปลี่ยนเนี่ยเจ้าอยู่จุยอะไรนี่มาว่าเจนี่ว่าแกแคบอยู่เจนี่จุยวิ่งจีเจ้าก็เลี้ยงเนี่ยเนี่ยเจ้าสาวรูปน้องมาไล่ไล่เด็กเปียดีจุยมาอาต้องสอบพิเศษจุยเนี่ยอาสาอาต้องบูจะชูชีนี่จะชูเจนี่บอกมาเจนสีบอ ตีนี้ตอนนี้เชียร์เลยยังไม่เปียกจุยอะไรแต่ตาบูนู้สีบัวเปล่าเองเอซ่าตอนนี้เดี๋ยวจะอุดมสอบพิเศษชิ้นนี้ตัวรูปลูดียาเลยมีนู้ดีละจะนอนรู้เราไม่ตีบ่าวเพราะแต่จ้าเราที่มาชี้เลยอาลูดีจ้าเราเลยที่เราสักแค่ลูดียาเราเราจะเปียกเสียงเปียกพี่นี่เราหนูไปจุยอะไรเราเพราะแต่ใจนี่มาว่าเมียเมาจุเลยแต่จ้าเส้นใจลูดีนี่มันมาอุบังเอาว่ามีอะไรดี ตัวทรีสันนี่เลี้ยเจ้าตีรามาหกปูส่วนหรอทิ้งใช่ตัวทรีสันนี่เนี่ยใจใครใจพี่สิ่งที่ลูกชิ้นนี้มิวเนี่ยมีด้วยยามาโมโมพี่อุปยพี่นี่มาตีใจแม่มาเองแต่แกลูกทรีสันนี่เป็นพี่ลูรีเนี่ยเป็นพี่ใจใครเลยที่ลูกด้วยยามาโมโมถ้าส่วนนอตีรู้ดีอ่ะลูรีแต่ชีแต่ด้วยเลี้ยเจ้ามาหกดอกตัวรูปย่อเรื่องสกายเอ็มมาไปแต่ตัวสักแค่ลูรีชาวลาโรแต่ลูรีกูบอกมาอันยูอเมกว่าจี เจ้าเสียเขาเนี่ยอภูอภัยนี่จะกูลงทัวร์นี่ให้รู้หรอป่าเรียมเอาละเอาเด็ดที่เล็กขนาดใหญ่ส่วนน้อเพียงแต่เนี่ยสิ่งมีวิธีเราไปเพียงมั้งอุบัติเหตุแม้จะสกาวซีอาจจะเปลี่ยนใจเนี่ยเสียให้ตัวเองทราบว่าเท่าแค่นี้ที่รู้ส่วนใหญ่ที่เราอยากก็สิ่งหลักคือตัวที่เราเพียงมั้งเจ้าก็ที่มีเจ้าตัวกูเปลี่ยนเนี่ยมาว่าเขาพี่ลิซว่าใครยังไรเดี๋ยวเสียเปลี่ยนตัวลูกเต้าอยู่เรียมาสิ่งกระทำมาหัวหน้าเชื่อมาสิ่งกระทำเอี่
ก็ขนาดเรื่องชาวบุอาซาอาตากามาบูโซนอาลุงไม่พิมพ์มันเลยชูตัวใหญ่เลยเรียบไปอาศัยจังตีอาไปพิมพ์เอ็มแอมบอสยาเอ๋ที่ได้ส่วนน้อยตัวอาลุงเรียบมาบาลัยอาศัยจะมีจังตีอาเรื่องตีใจถ้าเรียนเอามาเจียร์ลุลีอาเจียเอพีตีอาไหนเงี้ยเอ๋ลูกพี่สูบีอาที่เนี้ยจะไว้กูเล่เล่จีจ้าบีมีทุกทุกจ้าจ้ามาด้วยอันนี้ที่เนี้ยทั่วกว่าเกี่ยจ้ารู้เลย
Marina Dongong Shienia, Yanle Tokwa Tabio, Tito Sakanshio, Udi Baza, Lenda Shamaro, Tudujata Matuyamong. The Kuwe Tucha Lari. Marina Dongong Shieniani, Etangi, Wienia, Jalaroma. The Pini Boma, Nga Othani Tari. Nga Othani Le Jalai. Nga name Naudi Abawi. Tata Dodoris and O Dreaming Ayari. Tito Sakanya, Belau Dong Bomani. Lamelwe Uzuino, Deniki Lazu Yonai. เอ็งรู้เปล่าบีเมย์เอเดอเอเยียนี่บีพีเดซี่อาอิตุริซารุปาลาจังพีพีเมมเมนตัวใจเดนิอาอุชาวเดียกาคุยห้องเดนิจ้าใหญ่เอเมย์ไล่ทำไมนะตัวทำไมนะมาติวคุยห้องเดนิจ้าใหญ่เอ็งเนี่ยเป็นกับพี่ตัวเจ้าเอ็งรู้เปล่าสุดท้ายมีมีอ่ะคุยห้องเดนิจ้าใหญ่เนี่ยเป็นกูอูดีตัวใจคุยห้องเดนิอาเดนิอาเรียมาจ้าเนี่ยจ้าไม่จ้ามีเดนิอาอุชาวตัวเจ้าเลยไม่เล่นไม่แกเนี่ยยาวดอกเจนเนอร์แล้วเนี่ยมีอะไรคุยอะไรน่ากังตั
ยาอีสักแค่ใจเจ้าพี่ไม่ดีคุยอุณิบงท้าวดอเจ้ามาจะคู่พี่ในบงยายยาอีตุนิจากาเปล่าเลยเดนแต่เจ้าเจ้าที่เชียร์เนี่ยจะพี่พี่ในชาวตัวใจตัวเวลาเรามีเนาะแต่ทำไมเราคุยอย่างสู้ๆว่าทัวร์ของจ่าเดียเราดอแต่เด็กตัวใจเจ้าไอ้ด้วยวิญญาณอันนั้นอันนี้มาเก่าหนอเจ้าบอกมาเราลูกจะชูตีสูงนี่ใจชาวจ่าเดียวไม่มาเดียวในคลีเดียวดูบ้าง อาลองเจ็บออกมาเป็นสิ่งนี้นี่มาว่าอาลองนี่นิยมแก้เจ้าค่ะถ้ากูรู้อันยูอเมกว่าที่พ่อนิยมมาเข้าไปนี่มีหลังบูจีเอลูจีมาเลยอพูอเป็นยี่ท่านี่อาจารย์ชอบเปลี่ยนเสียงเปลี่ยนนิจใจลูกพี่พี่ตีอะไรตาตาหน้าพี่จะพูดลงตียาตลอดอาศัยมีพี่ตีจ้าปงยังไงเอ๋ลูกพี่นี่จะมาตีสาวนี่เอลาวะเขาคนนี้ท่าทางนี่เรามาพายกันในเปลี่ยนเลยจ้าตัวรู้เลยอุปเดมาเลยลูกนี่เอาด้วยอากูรู้ว่าตีนี่มีลูกหลงเลย จีอาร์เราติดต่อเอลูตามาอีกเว็บพี่มาวะแม่เบลลี่เมย์อันนี้สุดที่คู่เนี่ยดูรูตีอาร์เราพี่เมย์อารุเนี่ยถ่ายรูด้วยอย่างเบลล์เอลาวนี่อยู่แต่จูบีไล่จ้าวะเอลูเบลล์เนี่ยเดนเนลโลสโลมีจูบีอ๋อเอลาวนี่อยู่แต่จูบีไล่จ้าวเลยเดรียลเลยต้องอยู่ทางนี้เตวานี่อ่ะชาวตุนี่อ่ะจ้าวขณะเจ้ามามีดาวจีท่าลาบีอ๋อเอลาวนี่อยู่ว่ามีลามใหญ่จ้าวเลยมีดาวเดนยิ่งตัวเดียวสองนี่จ้าบีอ๋ออารุพี่จ้าตัวเรามาอารุยิ่งเด็
เดี๋ยวมาเอเชียจะจานี่อันนี้ยังไม่ไปเชียงรองเจ้าด่าบีที่แท้ปู่มองลาลูเชนี่จอยมาขี่ตัวปู่มาเก้าหนุ่นนี่ติดต่อเรียนยาเดี๋ยวยาชาวบุญพิโอสักแค่ชาใหญ่สักแค่ชาเรียนยาเลยวันนี้ตีอยู่ตีขัดอีตัวมีอยู่ยาอีเดตลงทุ่งไล่ใจที่เกี่ยวกับจอยมาไม่จอยมาเป็นนี่จารีช่วยล้านในท้องอารัวจวนยิบยาในโมเวมีเอเชียมาเวตีอยู่ที่นี่อโมก้าลูกชายเตจีตลงหาใจเอรีน้ามารอ เจ้าตรงนี้เนี่ยมีปัญญาบ่พูดอะไรเปล่ามีลงตัวมีลงยาสาตัวสี่เส้นตัวสี่เส้นใจเรามาโน้ตเราแล้วมาช่วยแกอะไรช่วยเจ้าหนูเพียงเพียงนี่ใจจะโน้ตช่วยแกอะไรเราเนี่ยอาศัยจะคู่จังตีได้สัวตีใจทำไมเนี่ยมาดูเป็นเนี่ยตีปัญญาดูแลแสนเจ็ดเลยมาหนีมาไม่รู้สิพี่ไม่รู้ยูซานี่ที่เราเนี่ยจะโดนมาหรอรู้ตีสีไหนเนี่ยอาศัยการอันยากใช่ไหมจะชัวช่วยเลี้ยงไหนไหม จะจัวร์ช่วยเลี้ยงไหนไหมจะจัวร์เราไม่อยู่เลี้ยงไหนมั้งช่วยเลี้ยงไหนไหนสัวนักการุอาศัยเป็นมวยมิวรีไหมไม่อยู่เลี้ยงไหนน่ารอเต็มไปหนึ่งมั้งเต็มไปเนี่ยที่เราพี่เนี่ยอาศัยดีทุนไหนน้าเวลาจอเรามาอาศัยพี่เนี่ยอาศัยเต็มไปหนึ่งเชียงอ่ะงูอาตาที่ร้านเนี่ยตัวเนี่ยตัวอีสานเนี่ยตีสีนั้นเนี่ยอาศัยเป็นหนึ่งเชียงเนี่ยมาว่าสกาสมีอันเนี่ยลูรุเนี่ยนิสัยลายอาศัยพี่เนี่ยเต็มไปเนี่ยจะเอาเปลี่ยนไป
pejari. Adria amia miare epinue. Aga aguiriare, epingo ma pieponi, go inga, a sin a yariba. Dejo epinumani, suri shiani. Chianduri matiwo masamunjao. Dejo epinima suriare, and net at daddy shibio. Chianduri minita jao. Tabi, dejo epinima. A say daddy pa shiani. Chianduri shang cha to hajai. Maybe mama paulia shi, epinuani. A say pini, yo punia shia. A pin de churumali, a cat a yaduni, a say papio, de chur a pinuma, a midi pisi, a diri pisi, a say a tau shi jari, a say a tau shi, a pinne, a say guinea, a pin subio, tita gana, damma talu mianamu. Pong then, bioami sono, lura canjin you a hara da pisi, a di a pinne, sato chibi me, canjimine, a lo nizade,
พ่อเราอยู่อพยพอยู่เรื่อยๆอารมณ์อาศัยเป็นอารมณ์เป็นส่วนอะไรอาศัยไปเลยอาจจะเป็นอพยพเพียบๆอาศัยอย่างเช่นอย่างพ่อวิอาลูดีเอเยนิโออาศัยสายอาศัยเพียดเดียดแต่จะอพยพเพียบๆอาศัยไม่ใช่ลูกสาวพี่เมย์ที่เป็นมาปารีอาศัยกูเปลี่ยนแล้วสู้จังไล่ยามีส่วนลูกในตัวฉันอยู่ตีจีนานี่เชียงอุยนี่มาเลยแต่จะเส้นทางอะไรสายเป็นมีจะจูรุยอากาศอากาศอยู่ดีมีดีเนี่ยอาศัยมา สิบป่าสิเดียสิบปีเนี่ยพ่อเราอยู่เป็นยังไงสาจินจะเป็นเจ้าตัวอย่างที่เกลี้ยดีเนี่ยมาตีน้ำเลยเนี่ยเกลี้ยแตงเงี้ยสู้คู่เบี้ยวสามีเราทุ่งสู้ยังไงอาศัยเป็นเนี่ยมูบุญเนี่ยสาเก้าเนี่ยลูกที่แม่เบี้ยวเสียเบี้ยวสาต้องมีอะไรตีดูรีเลชีบัวจ้าอาจจะตีเบี้ยวเต็มอะไรสิมีดาวเป็นมีอะไรมีอาสาต่ออาเป็นด้วยเอ็มยี่เต็มอาศัยสิเนี่ยนี่มาว่าสิ่งแรกที่เราไม่ยี่พ่อไล่เบี้ยวเสียเบี้ยวเปลี่ยนเน
ตีนายนี่เสียเป็นปุ่นเนี่ยใช่ไหมเลี้ยวยาวเบี้ยวเอี้ยนเนี่ยหูชูมีนี่ตีสีนายแล้วเสียเป็นนี่ถ้าพี่ตาตาหน้าเบี้ยวอพยพเนี่ยเลือดมาอีเดียเสียเป็นเสียเนี่ยยาวนี่รู้เป็นปุ่นเนี่ยใช่เนี่ยจงรู้ตีเราไม่เพี้ยนหนังนะจะโน้กเอาเวียนเบี้ยวอะไรเดี๋ยวเสียเบี้ยวอะไรเพี้ยนหนังนี่ถ้าไม่เสียเป็นหูเนี่ยนี่เดียวปลุนี่ยาช่วยเราไหมเอ้ยลูกพี่มีเอ็งจะโน้เลยไม่เสียนซาเดียวพี่ตัวเลย ทีนี้เนี่ยสาวตัวนี้สักพักเดียวนี่อ่ะจะโดนยาแน่ใจมาหาเมียตัวเองสองอย่างเดียวตามแม่แทบปูมูอีเดียวที่นี่เราจะนี่มันได้ไปใช่ไหมทีนี้อันนี้คิงใส่ใจส่งแข่งเพียงใจมันได้เสนาอีเล่าเยอะด้วยติดต่อสักแค่หัวชาวตัวใจทีนี้อันนี้มันมีมวยเยอะด้วยอาจจะอันนี้เก๋แค่จี๋สักแค่จะหนูเราได้สิ่งนี้ได้เนี่ยแต่ที่พิมพ์มีใจทีนี้เอามาพูดเองนั่นแหละเนี่ยแต่เช้าอันนู้นมาอันนี้สาวจะช่วยเลยสิแต่พี่พี่เนี่ยชาวตัวใจมา สักแค่อดีตหัวชาวตัวใจที่เข้ามาเอาเพื่อมาลุยเดียวทั่วหลายนี่ลุยเยอะด้วยมาบอกเล่าอ๋อเป็นนี่ตัวที่สักแค่มาลุยไม่ใช่หรอกนะเชื่อลุยเรื่องสิ่งนี้ตัวเดียวมีอะไรตีกงจ้าวมีแต่จะว่าเลยมันนี่วุ่นวุ่นทั่วพี่ตัวลุยไม่ใช่หรอกที่ตัวอันนี้ล่ะเรื่องนี้พี่เอาไปพอรีพี่เนี่ยเลยสมารีพิวซาลุยตีจ้าวมีที่สักแค่มาเอาโจทย์เดียวไม่ใช่หรอกที่ตัวปูเดียดกูรู้เอาปูเดียกูเรียนยูทูบเปล่า ทีนี้ยามาเปลี่ยนทัวร์ตัวนี้นี่มาว่าเลยเจนลูเรียวเอามาหนีแกสิบอ่ะเจ้าตัวนี้ดูอพอร์ตเดียกูแต่ตัวใจปูเดียบอกเดียนับปีเป็นมาลีก้าเจ้าใจอพอร์ตเดียกูลงมาเลยรู้ไม่ใช่ตัวเต็งสิ่งนี้ตัวนี้แค่เนี่ยยาวตัวเบี้ยวหูหูที่จีรอเลยไม่ตีแล้วนี่แค่เลยเรามาไปทายแค่จะแค่เสียนี่ที่แค่เสียเอาชาวตัวใจแต่การเอายาวตัวนี้พาแต่มาไม่ใช่นี่แต่การเจ้ากูอัตตาลีจงพูนอะไรดี ใจสิ่งนี้เฉยโม่จะก้าวพ้นตัวเองแต่อาจจะเจริญตัวเองไอ้ด้วยมารอกินบ่มาลุยเดียวชีนี่สาวเขามีชงท่าจ้าไอ้นี่ล่ะนู่นนี่ล่ะไม่ตีอ่ะไอ้ยาเนี่ยเป็นมาสบายบ่มารอไอ้ยาเป็นเนี่ยแพงกว่าชีนี่เนี่ยมาว่าเลยแค่ดีน้ำมาเยียบอยู่ไอ้แต่ผิวเปลี่ยนเลยเดี๋ยวเขาสาวเพลย์ไล่จานี่อู้ก้าวปล่อยแล้วเปลี่ยนหน้าจะกูรู้อันอยู่ไอ้เมย์กว่าจีสวยนี่เปลี่ยนยูเปลี่ยนสิ่งเปลี่ยนเพี้ยนี่ตัวมีอาร
มาหาแม่ติดทั่วเลยสักครั้งตอนวันแก่ติดโดนวันดอกยีกาบ้าเขมยารู้ไปเลยอันนี้มิวเน่จงใจจ้าเลยจู่ๆพี่อ๋อยเนาะสมารีพิวซาเขมยาร์ลาวาบีบ้าที่สักครั้งมาเลยโยกับพี่บีตีจ้ามีโรบ้าแต่จู่เลยมันนี่วันลุทว่าพี่กูยามีจู่เลยโยกับสวยมีมาจ้ากินตียาโรมาบ้าเขมยารู้ดีลูกชิ้นนี้พี่เนาะแต่สายยารู้จำเจ้าละแต่ดีไม่ปูละทีนี้อ่ะแล้วเป็นเสตุยแค่ดี แต่ยังปูปีไม่ตุเลมชีรอว่าเจ้าเลยที่รู้ว่าตีไม่เจอเวสเอาเนี่ยอะไรเอลูกพี่อ๋อจะเว็บมาเจนทายเอเยบลิงอยู่บีเต้าไรดิเอลูกเต้าบีเอขามาอันนี้เห็นนี่ตาทายนาพี่ตัวเจ้าเนี่ยบอกว่าตีรู้เรื่องเจ้าเนี่ยสามีไรดิเขมยารู้ดูข้าบีอาสมัยจ้าเอ็มแม่ไม่ละรู้ดีอย่างนี้ตีรับบอกว่าลุงเกเรต้องลีลากันเลยตาตาหน้าพี่อพยพไปลงตีกี่อะไรเอร่าเลตุรุเลชับบี เอ้ลูกพี่จ๋อทีนี้จะไหวมาชีนี้สู้มาอีกก็ไหวมาอยู่เพียงก็ลาวิเศษใจเอ้ลูกซีซีรับรู้ทุเลแต่จู่ว่าเลยวิ่งแค่นี้แต่จู่ว่าเลยวิ่งไม่แข็งสู้ยิ่งใจเอาดอลลาร์สิเดบลีจี้อ่ะเครียดพงยิบตีตัวเองเครียดพงจีเนปาลาเรมอจูสาวพับเจ้าตัวเองไปยังตัวเองไปดูอยู่ตัวเองสู้มาอีกไปอยู่ตัวมาบ่อยอ่ะไปดูอยู่ตัวเองเราไม่ตีบ้าง
ไอ้ดีสาวกูไม่สาวรีเน่สมารีจ้าวเล่นจ้าวเองไอ้ดีสาวกูไม่ใช่เอาน้ำมาสักการะกูลงเนี่ยตู้รู้เลยจะจ้าวตีจีเพี้ยนสียาเราไหมเสียก้าจูสาวพี่อ๋อพี่อ๋อเองนี่มาเอาผัวเราไปรู้มาไม่มีอะไรไหมมอจูสาวกูเต้ลุงสายยาเกย์แต่ถ้าขมิ้นรู้เพียงก็ทำให้สมารีอ๋อชินดีละจ้าวสาวเวมีอะไรเด้อผู้เป็นมาชีเอจูแค่เนี่ยมาเจ้าอยากจะเจนี่ดีเอทีนี้ไอ้ลูกพี่อ๋อพี่เพียงไอ้ผู้พี่อ๋อ เนี่ยเอาตาอะไรที่จะเนี่ยพอเด็กกับพี่เอ็นสิ่งไรตู้จีเนี่ยพูดชื่อเลยจ้ะเอ็งก็ที่อยากจะจ้าวสาวมีอะไรก้าวขาพี่อะไรเด้อสิ่งที่อยากจะกูลงพี่เนี่ยมีไม่จ้าวกันตีมาวิเอ็งรู้เปล่าเปล่าเอากูพี่เอ็นสิ่งไรจ้าวเนี่ยเอาอยากจะยี่ก้าเทียดีแก่อะไรเจ้าเนี่ยอารมณ์เปลี่ยนเปล่าเลยเด้อสักอารมณ์เนาะเสียใจตัวเองสักคำพี่แต่พี่พูดตัวจีลาบีแต่เดินไปตัวเองได้มอจูสาวอุศว์อเมริกาชินีอ่ะบ่ เขาลำบากไหมใช่เสียยิ่งที่การสูญเลือดพี่อยากไล่เด้แต่ตอนนี้พี่ว่าพ่อเองตีกันเนาะที่เนี่ยจะไหวมาใช่เนี่ยส่งกันไปลูที่เนี่ยไม่มาอาลูที่มาขอพี่จูสาวเนี่ยเสียดายเลยพี่เองที่เราพาทุเนี่ยแต่ช่วยเลี้ยงเวงแค่เนี่ยแต่ช่วยเจ้าเลี้ยงเวงแค่เจ้าที่ลูเนี่ยเราเพิ่งวงแค่บ้างเลยเป็นยาเดียวตัวรู้ยังเป็นยาเก่าหน้าพี่สิมาเก่าหน้าพี่สิแต่ถ้าบุญเดียวแต่มูท่าใจที่ลูสิอยู่เนี่ยเป็นโตมาเบี้ยวมาบุ วันแค่ไหนตู้ชี้สุราหรอพามามาแต่เด็กไม่มาหรอไม่ได้อยากกอดวินัยซะหรอเจ้าเลยมีวันแค่ไหนพี่มาวะยายตู้เลยจ้าเอ๋ลูกพี่อยากให้เขาอาลูกอะไรแค่นี้ที่เราไปรู้สั่งลูกเลยจ้าเจ้าตู้รู้จริงเนี่ยมอจูสาวแต่เดียวไม่รู้ที่เนี่ยมาเจียเนี่ยเล่าเนี่ยบอกสงสัยจีจ้าพูดมาเก่าละเก่ามาไอ้ใช่ถ้ามาเลยปูพี่อยากพี่สองตียามไม่ที่นี่เอ๋ลูกพี่สุจารีมีมีอยู่ตัวลูกเรียนเนี่ยอยากพี่เพื่อจ้าจ้า มากรอยอาเลี้ยงพี่เขาเลยทุ่งกันเนี่ยช่วยลารูอาการจริงวิบีบีเปลี่ยนรูเด็กกันมาเปลี่ยนเช่นจ้ารู้มาเปลี่ยนหรอเปล่าใช่ยูเนี่ยเวคยี่สองเนี่ยที่ไล่บอกอากูยี่ปีบ้างไหมใช่ยูเปลี่ยนมาไหมฉันรู้เลยยูเอาเปลี่ยนมาหรอไหมที่รู้สูรเลยสิบปีแล้วบอกว่าเอ็งน้องมารอลูมันดีรอเลยปูเด็กจะลงวิ่งเนี่ยยูเปลี่ยนสักแค่ไหนมาหาแม่จ้าเนี่ยจีด้วยมาเช้าหนีไปไหมปูเด็กจะลงมาเจ้ากูกุยยาจ้าเนี่ยยาสวาสิบปีจ้า ดูแต่เพียงท้องการในช่วยลารุนิยาวชินีอาจารย์ที่แค่ทิ้งชาอาซาอาตาวซีซินจะพิวเด็กกิซาญาสวาอากูยานียันในบ้านเชียงยาวเด็กค่ะในมาดียาวเด็กมันมีมวยมาชินีเต็มล้นในการยันท้ายเนี่ยเอาเช่าไรที่เนี่ยมาสมัยลูสุสุยแข็งยันไม่มาอยู่แทนสีเจ้าหน้าที่เอจิงแค่เพียดีที่ก้าที่เดียมาสมัยเดียวเจนี่ตีเนี่ยลูกพี่ไล่จ้าจ้าลาจีเองที่เนี่ยยาวจอดเต็มล้นเองเราเดียวมาท้ายเนี่ยมีวุฒิมีเดียวกูจุยานีจะกูรู้เอาไว้ไอ้สายสูบยันนี่บ่ นี่จะเจ็บแค่ได้ยังใช่ไหมในมาว่าอนาคตไปอับปางกันนี่เช้าเดียวย่าสาวเจ้าอยู่ที่แหล่งนี้เนี่ยเมียนาวเวทารีถ้าเจ้านี่มาว่าปูเดียวจะเข้าเปลี่ยนอาเปียวจีนี่สาวเสียจะช่วยอยู่เปียวจะเข้าเปลี่ยนไว้ไอ้หน้าอับปางว่าหน้ามาทายมีอะไรพิลัยเดียที่มาที่เขามาเลี้ยจีเปียวเจ้าเนี่ยเดี๋ยวจะเจ้าแม่นี่ใช่เจ้าป่าใช่จะมาเอาเธอไปไม่ได้สักเจ้าป่านี่หรอจะมาส่งมาบ่ฮู้เปล่าอ้าไม่เอาไม่ได้สักเปล่าเยอะที่มา จีเน่อาซาอาตาวเดียวเปล่าซาไลเปล่าเอ๋ลูกเปล่าวิเปล่าวมีโอจีตะลุเน่เนี่ยลูกพิวจีเน่จีเน่ที่เอ็กามาตัวมาเนี่ยน่ะมีอะไรอาตันน่ะเสียจ่ออายุแค่สิบเปล่าอาตาพิวอยู่เนี่ยยังอีตันน่ะกามาชีไม่แม่พิวเจ้าเยอะอยู่บ้างามีอยู่บ้างมาไม่ได้สักเปล่าจีเน่อาซาอาตาวเดียวเปล่าซาไลเปล่าเอ๋ลูกทับิโอมาเจ้าเนี่ยแล้วเนี่ยมาวุ่นเย็นแล้วอยู่เนี่ยมาว่าพิวมีโอเก้าเนี่ยเปล่าไรจ้ามาซีจ้าเล่าจ้าพิวเปล่า สี่เลต่ออาซาอาซาอยู่เลยซาโรนี่มีนี่ไม่เป็นไรมาหูยาเมียสมาเดียวละมาหูเบาคุยตัวเต็มเพียงมีอะไรจะหนีอาวะตัวนี้จะจ้าจ้าบ้ามาไม่ได้ไปนี่อพยพไม่ใช่ตัวอีตัวมีอะไรตีจ้าบ้าวีจะมาบ้ามาไม่ได้เปล่ามีเป็นยามานี่อะไรนี่มีหน้าเปล่าอยู่อาบ้าชวนเดียวไม่รู้เสียมาละเป็นยามาใช่ยังไงที่อันนี้จะตัววิบ้าวี มากรอยอาเป็นเนี่ยหรอนี่บ้างอากูงามีอุลุบีไรไหมมีรอยอาเดียที่เดียวที่เปียงหูมาละไม่เปียงหูมูแล้วเลยมาตีเบาที่ก้านี่มาว่าอาจารย์จะเอาสินสอนนี่ไปมาอาจารย์แกจะก้าวพูดไปไรดีแต่ว่าเปียงหูจะเจ้าเนี่ยชอบหลานที่เป็นเนี่ยนี่มาเอาจีนี่ลาวะเปียงหูจะลาเก็บมาอามีอุลุบีไรไหมอามีอุลุบีไรไหมอาจารย์แกจะก้าวพูดไปไรดีแต่ว่าเปียงหูจะเจ้าเนี่ยชอบหลานที่เป็นเนี่ยนี่มาเอาจีนี่ลาวะเปียงหูจะลาเก็บมาอามีอุลุบีไรไหมอามีอุลุ
ਸਾਈ ਸੋ ਬੇਨੀ ਆਨੇ
ขณะกูบอกมาเดียร์เดจจูตุยารีแต่จู่อะไรตุยรีทันนี่เสียชีวิตเองไอ้เพียงยาวลาโรกางส่วนไม่ยันไหนไม่เนี่ยยิ่งใหญ่เนี่ยเจ้านี่มาว่าจู่ไอ้พี่ทันอะไรมีบ้ามาไม่เจ้าเนี่ยงั้นเราไม่รู้จะกับพี่เมื่อตัวในเส้นเมื่อตัวมันหอบไอ้รู้จะเปล่าเราเก่าเนี่ยพี่ยังอยู่อ่ะป้าพี่บอกซีจ้าลาโรเลยไอ้น้ามาเราตัวรู้เจ้ากูเนี่ยพูดเจ้ากูก็ตามอยู่จะเอาไปตายหรือจู่จังพี่เปล่าเลย เอพี่ไม่ใช่เว้ยมาเดียอันนี้จะแข็งได้มิวแต่ไม่เดียวตุลูกล่ะตุลูกเว้ยเอพี่ไม่ใช่เว้ยนี่สมารู้สุดสวยแข็งอยู่อัตแข็งอยู่มิวแต่มีจอมยาเรือเปล่าเลยซึ่งมาเก่าเสียเว้ยเสียอีตุลีสาก็ยิ่งอยู่ไรดิไอ้นามาเรามาคุยยาสุยเอ็มมิวแต่มิวชีเน่กูเล่ตั้งสิ่งเสียเบียนะเสียอีตุลีสาปาลาเรซี่เทวีปีมาเปลี่ยนสูนีเอาไว้อาซาอยู่ตุลูมาปาลาเอพาวมีเน่เชื่อเอ็นี่เดี๋ยวเปลี่ยนเลยสิ ยี่โม่แต่เสียงมีเอาไว้อาซาเล่ไล่เด็กกามาหัวหัวช่อโม่ลาไปมิวแต่มีเดียวเพียงแต่ที่พิมีเงาไปยาวดอกมีหลงยังเนี่ยช่วยล้านเนี่ยจงการุสีเชื่อเปลี่ยนเอซาอัตตาดูซาเต้ายาเลยยาวสว่างกระดิ่งเหม่งใจเอลูซาเต้ามาเนี่ยมาโน่อะไรตุลูตีลูเอเชื่อเดียวมีเมียใจเมนูนี่เนี่ยมีน้าเปล่าอย่างนี้ตาตาน้าเปล่าอ่ะพ่อเอตีตัวเรียนเรียนน้าต่างหูเชียนอ่ะจะวิ่งละมาวิ่งละว่าเอาเชี่ย มาอุยาจะกูลงมาเชียร์แต่ยังรู้สิเทปีทับอยู่เอซ่าอัตตาดีจุยมุยลาจ้าจะบินเล่นเสียลาบอยู่แต่ยังจีเล่นลาเองทับยี่ตุลูตีเฮตันยูโรจามีมาบอกโอเคจ้าบ้าเองทับยี่ตุลูพะจ้าตีจ้าเรศว่ามีนูตีละจะมารอตีมาตีบ้าอูจะมาอภารอตีเจ้าหนูตีบ้าเองมีอภาร์ไปตุลีอากูไปมาเลยจะมาอภาร์เนี่ยมีอาเจ้าแกนิลูขวานเอง อากูรอตุลูลาคอตัวบินเรียมาดูยาเราบ้างตีลาเชียนะมาดูยาเราบ้างวันนี้แต่เนี่ยพี่ว่าพี่อะไรซีมาเกาพี่มันนี่วันนี้จะเกลือตัวแต่เชียนนี่ตีเนาะจะนี่เราพี่ดูยามาวะแต่เดี๋ยวมีอภาษีอ่ะตีเราเลยพี่ว่าพี่อะไรอภาษีอันนี้จะมาตีแต่ทะเลาตีวันนี้จะมาพี่เลยไปดูมาอยู่จีจ้ามาบ้างลูกไม่พี่ว่าไปทางเกล้าจะเกลือตุลูตีอ่ะจะช้าจังมาหูเปล่าอ่ะสิ่งที่มีตีจ้าเราวะ ที่จะกาจายค่ะนี่มาว่ามีอาสาสิ่งวิสามีตัวอยู่จากทารีชนีกันเนี่ยเจ้าเลยเว้นตามีสบอยู่บ่ปลุกสิ่งเต็มอยู่ที่อันนี้สิ่งเปียสิ่งจังมาสิ่งเปียเอ็นเนี่ยจะไว้มาชี้เนี่ยละมาหูเปล่าสิ่งเปียเอ็นเนี่ยยาวมาหามีนั่นไม่สาช่วยแล้วละวะตัวมาตีเดียวเจ้าอย่างจะจูบเปล่าเองมาหามีดอมาจูบจีตลอดจูบเจนลายอธิเกียจจูบจีเลียพี่เดียที่จูบจีอา เป็นทรามิดามินเนมหามีไอ้ผู้บุญจีเนมหามีไอ้นั่นไม่สาวชีใจเป็นทรามิดามินเนก้ามหามีไอ้จอยอยู่พงจีเย่แห่งแต่งอารุลายอยู่ในทางตะลิ่งตัวเองมันนี่แต่ปุ่นเป็นทรามีพี่ยาเจ้าเจ้าอย่างเชี่ยแห่งจู่เชี่ยแห่งไอ้ยาวสาวท้าตัวเองจับพี่เดือดรู้ยาจะวินิจฉัยตาพบยาไทยมหามีไอ้จอยสู้มุนีอาไปแต่หนูไม่รู้จีรู้ข้อใจเป็นทรามิดามินเนจอยสู้เนี่ยไม่สาวหรอจีจอยเย่แห่งแต่งอารุลามาจ่าย แล้วมันแข็งจริงจังที่จอมาเวียนเดียร์เจนเลยมันนี่แต่ปุ๊บจะแห้งแต่งอะไรที่จอจะมาคนนี้ถ้าปุ๊บเนี่ยไม่ยาวแต่แกรู้ได้แต่ไม่พี่ร้านนี้สั่นเลยนี่รู้ลุ้นเลยแต่แกวิจูบอยู่จะตีอัตุยพี่มีสักเจ็ดมาตายยังเลยแต่แกวันนี้คนนี้จะจอรอสักเจ็ดเลยนั่นดูพันสิเนี่ยพี่ร้านเพราะนี่ยาวแล้วอยู่วันเดียวจะจับพี่ยังเลยที่พี่เพราะนู่นอัตุยแข็งอ่ะสิบปีน่าจะกูจะซีมาจุ่ยเวนิตี้ยังเลยที่ยี่ตัวเลย จอดแต่ตามารู้เลยมหามีจอดอยู่ไม่เอาเองพยายามสาธยาสาข้ารามันนี่มีอยู่สุดจังชิวสุมีเลยอันนี้เนี่ยจุยอะไรพยายามสาธยาสาอยู่เลยไม่จ่ายกูจอดเร็วพงศ์นี่ไรเลยไม่จ่ายชิวสุอาสงการเนี่ยตัวตุ้ยกาบมาพงศ์นี่จึงขอลาไม่เลยจอดสุเนี่ยไม่สาวรู้อันเอาเสียปีจานี่อันนี้เนี่ยจุยอะไรอธิเกียจจอดเจมิวบ้าแต่จู่จอดเอาแต่มาอีสุยจอดเร็วเวมิวเอาเลือกคันนี้เสียสุเจมาวีมาจอดเร็วเวมิวใจ เมื่อเรนน่าต่างกงลูกคนเดียวตาตาหน้าพิวอพยพสักแค่ชาวบุยเอาแล้วเมื่อเรนน่าต่างกงลูกคนเดียวตาตาหน้าพิวอพยพสักแค่ชาวบุยเอาแล้วอพ่อตีลูกตัวพี่ตัดดีไปเก็บบาดีจะจำมองลาพี่นี่มาอาศัยเป็นผู้นอนมาตีลูกทีนี้ช่วยบุตรตัวพี่เราประตูมันมีอยู่เจ้าอาศัยเป็นจะจำมองลาพี่มาเป็นอะไรมาหูเปล่า ตรงนั้นจะเจอลาพี่นี่ไงเป็นไหมจะเอาการทุกๆจ้าๆเนี่ยไปหูดูด่าสักคำสาวเอาเจ้าเนี่ยยิ้มให้อยู่ไทยถ้าพี่สิบปีเอที่เนี่ยมามูลาเกลียชินเหรอมาหูเปล่าตัวดูเจ้าจอมา
จ้าสูเนี่ยไม่สาช่วยอยู่แล้วมาเจ้าเสียว่าละเอซีเปียเอซีเปียเนาะเป็นปุ่นลูกเอรีอันนี้เอาช่วยมีอันนี้ชาวเปียเซียเปียตีรัวมาไหมเอลูตีวิโอมาสีตานาเนี่ยตัวตัดที่เบิกเฮจมาอับปางสมาสูบอยู่ลาพันตัวยงมาเก้าเบาแต่เจ้าเอพี่ไม่ใช่ไม่มาอยู่พันก็เบียวในสัตว์ตีย่าเองเอลูจีไม่เข้าเนี่ยแต่เนี่ยเปียวเปียเองแต่พี่ดีสักแก้มาเชื่อเลยจ้าสูเนี่ยไม่สาอยู่ทางตีย่าไปละ ตัวสมารู้ที่เนี่ยตัวสิเดียกมาสาวจีจะเอาเดียคาราเมนันนี่ยุบอยู่สิสิฮะจุยายนี่มาว่ารอโมจูสาวพี่เมลูแค่แม่มีอะไรเองไอ้สาวจีมาคาราเมนันนี่ไปจีจัวคาราเมนันนี่ยุสุลุมิฮาวไอ้ลูจูลูตีจ้าไปลูเทมายแต่พี่ไอ้สาวจีไปเอาตัวไปเลยสวามิดีละจะมาเอาเจ้าแค่เนี่ยมาเนี่ยเราไม่ตีบ่าวไอ้สาวกูกันยุ่งเนี่ยครีเอ็มพงอีรอตีตัวเลยลูเราตีจ้าไป กูรู้เปล่าเปล่าเจ้าสุดที่มาเองว่าเอลูจะกับพี่เนี่ยเชี่ยเลยแต่พี่พี่เนี่ยยังไม่ไปเอาชาวไรที่เชี่ยเดียกาที่เนี่ยจะไหวมาลูอดีตเพื่อนเนี่ยจะไม่จมลูกเป็นเนี่ยไม่ทราบว่ารักหรือก้าวช่องนี้ตัวเชี่ยมันมีมวยมาลายเอาชาวเลยจ้าเลยมีบ่อนี่พูดได้จ้าอันนั้นยาวเด็ดที่เราไม่รู้ด้วยมาตัวหลานนี่เอลูรีไม่แต่เรื่องนี้เพียงจำไม่พูดยากเอาเนี่ยปมแม่แต่เรื่องนู้นเลยแล้วมีอะไรเสียอีตัวเรื่องนี้อู้เป็นก้าวหน้
ตีจีมาไม่ได้มาวิจารณ์พิลูกจารีตีจีมาไม่ได้มาวิจารณ์มาเกี่ยวกับยูบาสว่าเอาเหี้ยเนี่ยไม่มาอัตันยูน้ามันจะทำไปยังใจยังมาหัวยาโรตีอัตันยูใจก้ายาสว่าเจ้าเลี้ยนยังใช่ยังได้บางเช่นยาเด็กก้าที่จะวิ่งเอาชีกันเนี่ยปวดเฉียบไปก้าซูซูว่าอัตันยูปวดท้อแล้วเปล่าไม่ใช่ไม่เอามาตั้งแต่จะปวดท้อแล้วเลยตีจีเนี่ยเช่นพี่ตาจ้า แต่เนี่ยแต่อาจจะเจริญหน้าเลยในบางในจังหวะตัวรู้แต่เนี่ยเดี๋ยวอยู่ตามอยู่ที่อาศัยองค์ชีอาแค่ตัวตัวหลังเกจารีผู้เดียวบอกยาวเบี้ยชีก้าชีนี่เองแค่ว่าวิ่งเจ้าก้าเลยเดี๋ยวมาแต่เนี่ยจะเล่นการเลี้ยงตานี่แต่เนี่ยเดี๋ยวเนี่ยตีส่งเนี่ยพี่เพื่อนยีก้าอ๋อเสียมาก่อนสัวจุยารุนีป้ามาไม่เจอไหนมั้งใช่อุตุรุษานี่ในบางนู้นอุตส่งเนี่ยพยายามมองกลัวอยู่อันนี้ยีก้าตารุยเดี๋ยวสักแค่วิ่งเจ้าอย่าง มาจูสาวก็จุ่มยิ้มลูกอาเจ้ามาอากูรอยีการู้เหตุที่โดนสักแค่อะไรเพี้ยแค่วิที่สักแค่มาเลยยีการอาบ่าวินตีตัวตีทว่าพี่ตัวพี่จ้าจ้าลูไม่ใช่หรอมาจูสาวก็ยูสาวลายครีเอ็มพงยิ้มไม่ใช่หรอลูไม่ใช่หรอเนี่ยตัวเนี่ยจูบานลายจูสาวเลยเปล่าเชื่อมาเปล่าตัวเองที่สาวก็ไม่สาวรีเจ้าอยู่จ้าหรอไม่สาวเลือดเทวเจ้าเชียวพอเห็นหรอตัวพี่สีเปล่าหรือเปล่าเปล่าตัวพี่ที่ไหมใช่ตัวเองสาวจ้าหรอ จู่สาวมีอะไรฉันรู้มูลาซีเซนท่าอะไรแล้วหนูก็จะบอกไลน์กูว่าสิ่งที่ใส่ใจเราเสียเองไอ้หนูเบี้ยวสุดทำไม่เบี้ยวติดต่อสักแค่เพียงสิ่งนี้มาแล้วหนูก็จะบอกไลน์กูสิ่งนี้สิ่งอุดมเบี้ยวที่ใส่ใจใครที่ใส่ใจมาจะรู้เปล่าเองเสียอีกตัวเองซะนี่มาอุบังฮะจู่สาวรู้ง่ายเอาตาเพียบไปไหมแล้วเบี้ยวไล่ไล่ช่วยกันเองทุกคนรู้เปล่าทุกคนอยากเนี่ยมาหูยาวว่าคงเหี้ยจ้าซูซูบอกสิ่งเอาเพียบตัวเลย มหาเมียจอยจี้อะไรกูรู้นี่แค่กันแต่แกอธิเกียจจอยจี้เพียแต่ส่วนแรงจะช่วยเหลือเบี้ยแต่ฉันเลยไม่ใช่เดียวอากูเอเจนูเอาหนูก็จะไปไล่กูยาวเดียดที่เผาท้ายแล้วมิวไม่ใช่หรอยี่บอกอันยูนี่มามองยามิวอันน้องยาวดาวยูยูเป็นมามาเช่าเสียแค่อากว่าแกนี่มิวเนี่ยด้วยมาใช่หรือเปล่าวิปุระวิปายาตัวเนี่ยจะต้องโดนลงผู้เขาเล่าใส่ใช่หรือยามาใช่หรือพ่อพี่ท่านี่ที่บอกกูอุดีเบี้ยคือยี่สักแค่ใจ มหาเมียจอยแล้วเนี่ยพี่จอยเสียพี่อาเดียสารีไม่อยู่เป็นเนี่ยมีดาบูอันยาวิบีตัวจ้าจ้าอันนี้จะโจดีอันนี้เราไม่ดูยาวจอยเจนคีรีอะไรเต็นต์ตัวตัวจ้าเต็นต์จอยคีไม่ดูแล้วช่วยแล้วในทุ่งการูรูจอยแล้วคีอัดด้วยจอยสีตัวปลาจ้าจ้าแต่สิ่งพี่ตัวหลานนั่งจีนี่อันนี้ลูกคีสักแก่แล้วมาช่วยจีดีว่าชาวตัวเล็กค่ะชาวตัวจีเทียนคุยดาวมีโอคีจะทำหน้าจ้าเลยที่ว่าเอ็มยาหนึ่งจีว่า แล้วเราแกตาบ้าไม่ทีเมียจีปรินนี่เป็นพี่กูจ้าเสียใครจะทำหน้าเกเรอยู่ที่อาคารเราตั้งตัวจีอู้กองสินสุดว่าสูงลุ่ยจีเบียนะเช่นพี่จะไปรอรู้แต่หน้าตาพี่น่าละน่าตาลีกูเก็บบุสีดอยาจะสูชาท้าพี่เก็บบ้าพี่เอลูเจ้าไม่ชาวไทยก็ไม่ทีเมียจีอ่ะสีดอยาประตูเศร้าเศร้าหน้ามีนี่เอลูมีอ่ะจะไปรอข้ามาเลยเศร้าเศร้าป้อมพี่พี่ เอลูวิ่งเข้าในค่ะเจ้าพี่บอกมาชี้อารมณ์จะสู้ชาบีรอมุ่งเองที่ชี้อารมณ์อะไรอ่ะต้องเซนนั่นแหละมาชี้พี่อารมณ์พี่
สังฆาเลมาคุยพนักดูเสร็จเลมาคุยสิ่งน้องข้าเจ้าดูจีอู่ก้าวเสียลูเซนเซกันนี่เนี่ยพวกเขาเปลี่ยนเยอะที่อารู้อคูเทตันสาวสาวปีเลียสิ่งที่เจ้าอยากเลยนิ่งจีอยู่ในลีมันแค่อควาอันยาเลยว่าพงศ์จีจาวเองอดีตมาสิ่งน้องข้าไล่กูไปมีเป้าสิ่งที่จะสู้อปอมางูดีท่าเจ้าเจ้าอยากพูดเรื่องอดีตเอาไว้บีมาพูดใจยัง เจ้าอยากไปโรงเรียนจะสอนมูลาสุขีให้หนีมาเชียงไปนิ่งจีว่าเจ้าเด็กค่ะลีมันแค่ตาวิเรนยามาเชียเจ้าอยากตัวอยากพูดมีใจแต่กูจะก้าไม่เอาไหนนะมูเจ้าต้องอยากให้เอาตัวอยากพูดใจเอ็งเอามาโรเนียนจีว่าชาติจีเทียเต็งซีทารีปีซาเดจูพัชูกุญยารีที่ปีซาเรียเลยเชนีปามยาสังเดียชีตาทารีปีซาเรียพี่เป็นเมื่อเปลี่ยนมาสีเวชินีใจปีซาเรียเราอัลลาห์นกกระตาปามาทีมยาจี นี่จีว่ามาเดี๋ยวสิเพราะในแบบผิวเรนี่ยาเยาว์เดียที่จ้ามีเนี่ยคือสิ่งนี้เพราะในแบบผิวเรนี่ยาเยาว์เดียที่จ้ามีเนี่ยคือสิ่งนี้เพราะในแบบผิวเรนี่ยาเยาว์เดียที่จ้ามีเนี่ยคือสิ่งนี้เพราะในแบบผิวเรนี่ยาเยาว์เดียที่จ้ามีเนี่ยคือสิ่งนี้เพราะในแบบผิวเรนี่ยาเยาว์เดียที่จ้ามีเนี่ยคือสิ่งนี้เพราะในแบบผิวเรนี่ยาเยาว์เดียที่จ้ามีเนี่ยคือสิ่งนี้เพราะในแบบผิวเรนี่ยาเยาว์เดียที่จ้ามีเนี่ยคือสิ่งนี้เพราะในแบ
gamma. See the nea, dinia ma gugu shout hariani. Nayang sing uke mi piari. Shemaha katabale dinia ma sendu mi de pegan gujuai. See the nea uke mi piari niao, lulua. See ne yang chong lu, yakutan kozari. He me gang you at a tugu semi drop yangia. Minking you out. Nama get a gomma she a patu lo jonko. Along to chongwangu sayaudi. Asuba chonga die at tugu semi joro mubia. Mati deli lu jaupiani. She maha gataba diniao liliaza. She a go, mati dile subio. A ku a go, mati deli lucori. Edima de pen drop yano. A ku a go, puinya. She a go, puilia lu jaudi. She maha gataba tabaku puilia. จ้อหลานเอาซวยปิ่วปิ่วชื่ออาดีอะยะโกปุ้ยเลียยัวลูกขอเปียวอะกูอะกอปุ้ยเนี่ยยัวลูกขอจ๋าเอดีมาตะแผ่ชื่ออูคีเสร็จจ้อรอมูราตะกาเอ๋ยมาตะแผ่ชื่ออูคีเสร็จจ้อรอมูเด้ตะกาตะกามารัวเว้ยชูต้อมแม่มีกระโดจ๋าเด้เนี่ยวชื่ออะขออะยาเว้ยชูกงเพ็บเปียวอะกูอะกอวัดตูกงลูกเพ็บลายอะสุบากงปอมาอะกูอะขามีป้องสีดิตะสุตีทากูกวยเลียชื่อชื่อมหากัตตะปาคยีถั่วเปียนยา เป็นแม่เนื้อเบี้ยวแต่เอาแต่ขณะอนาอยู่อภัยพี่เนี่ยชีอากอยาแต่เอาอยู่ลูกคนเอริมาเดเป็นประตูลงช่องอัดได้คีเสียเปียอากูอากอเอาสาตาอุจจาร์เดชีมหากระดาบเจ้าพี่เปียมาสาตาเกจิโอสวยผิวเบี้ยวชีอากอเอาสาตาลูกมีด้วยเนี่ยเอริมาเดเป็นประตูลงช่องอัดได้เสียมีอ้วนเบี้ยนอประตูลงช่องสีเวเนอากูกูเลยช่องก็ช่องเงี้ยตะกูเจ้าเด อาซูบะช่างเงินแต่งเสียมีจ้อยอ่ะที่ช่างเงินวิ่งเอาปังส่งเนี่ยมีวิ่งช่างก็พัฒนาช่างเงินตะกูเช่าเปียเนี่ยที่อาจารย์เสร็จจ้อยเราไม่เปียอ่ะกูเลยช่างเงินวิ่งเอาปังส่งสีเวเนี่ยทุเรียช่างเงินตะกูเช่าเปียเนี่ยที่ช่างเงินด้วยมาวิ่งเอาช่างอยู่อาจารย์คิดเสร็จแล้วช่างพี่มาใส่กูตะกูเสียที่ใส่กูมาจริงเสร็จแล้วไม่เปียที่เนี่ยมาเปรี้ยนี่เป็นผิวเองอ่ะจริงเงี้ยแต่ทุเรียบีไม่ติดเหลียวหรืออาจารย์พี่ด่า ที่ชาวอยู่อาจารย์ส่งมีอยู่จ้าลาเปียนี่เชื่อมหากระดาบเปียนทั่วลาเลยที่ชาวเงี้ยวดูดูว่าอากูได้พี่อาทั่วชาวลูกคอจ่ายที่ชาวมาจ้าลาเองค่ะประตูลงชาวเปียนมีอยู่ใส่ยาวเด้อสุบะประตูลงชาวอาจารย์อาจารย์กูแซมมีจ้าเองค่ะเชื่อมหากระดาบเจ้าดงเดลงซาตาเปียนเกจิเนาะเย่ค่ะอาจารย์ซาตาเปียบีอ่ะอากูอากอาจารย์ซาตาลูกคอเลยที่อาจารย์ซาตามาประตูลงชาวอาจารย์คือเสียเปียนอ่ะช่วงเงี้ยเดียวเอาเช่าเด้อ อาซูบะยาวมูมิเลมียาวดาจาตุรุยาวลินลุยาวลูกคนที่ยาวเลยอากูได้อาทิตย์เอชาชีที่ยาวมาชีอูจ้ารอมูยาช่วงเงี้ยที่ยาวชอบแกนี่เอรียาวยาวเด็กมาที่ยาวมาชีเอเด็กกาเด็กมารัวส่งส่งหินูพันเนทบีอ่ะแกลุไล่จ้าจ้าที่ยาวพัทโตยาวลูกคนที่ยาวนี่ชีเสจ้าเบียร์ประตูลงช่องแกมาชีจางกินแดนตะคู่ชอบเบียร์ขณะอนาอยู่บีติงเงี้ยนิวพี่มีแลนี่ ที่ติงเงินแลนี่ต้องเดินหูดูว่าอากูไรติงเงินเดินลูกคนนี้เอเดียชิวเสร็จจ้าเปียโนช่างเงี้ยตะกูเจ้าเปียนี่ที่เจ้ามาซุ่มพงปีโรมูเบียวตะปีโตสีอาจ้าที่เจ้าตะปีสีเจ้าลูกคนนี้ที่ช่างเงี้ยด้วยมาชีเจ้าเคลียร์อย่างนี้
ซูโลปงเดนชีนี่เอริมาเดพันปะทูลงชาวเอตันเอตเทกูเซมีจ้ารอมุยเซียวชาวเจ้าดอมุเกเรเอริมาคีเซนเอตันเซเลจ้าพียงเกียเพียววาสักแค่เอาลีมันแค่อควาชาวเกียนซองเจ้าพียงเจ้าเดนที่เจ้าพียงอันนี้มาอันนั้นอยู่บีเมียสวาพียงเนี่ยติงเงินจีนเลี้ยทารีเป็นตะกูจะโน้ตูพูดได้ยังไงอากูพียาบุคีเตอร์ตัวเองแล้วตัวมามูเบเน ชนิดเบาเมียสว่ามหากระตับมาทีเมียจีจ้าเพียงเกเรแล้วอันนี้ตัวมาพี่รอแล้วก็ยี่เดชเอามาทูจ้าเซนจีเนียอยู่จุยานีเราส่งน้องวีปุระวีปายาตุนเนจราจ้าตงลงหนูป้องส่งยิ่งอยู่อย่างพี่เดวีปายาจ้าแรงกูจะเชี่ยวชาวตัวเกจารีจ้าเนี่ยเบียวแรงเป็นเสตุยิ่งแค่เกียจจ้าพี่อาบุคีเดลิมียาวหนูเชี่ยข้ารอที่เนียวชาวจะกูจะก้าตัวยาวดูดูตาเจ้าหน่อยเนี่ย ดูเลยยาบีเอ็นเอาไปติดตัวจีเอ็มดีตัวเอกมาไว้พี่อาบุรีเขยิ่งเลี้ยงป้าบีเจ้าหน่อยนี่เอ็มเอาหนูยาวตัวเอ็งใช่ไหมตัวรู้เอ็งยาวหนีตัวเจ้าว่าใช่แต่ชาวเราไม่เข้าบ้างผู้ตัวรู้อีบ้างผู้ตัวรู้ยาจีจีจะเอาหนูทุยเนี่ยพี่อาชิงกูเนี่ยตัวรู้อาจจะจ่ายค่าท่าไรพลูว่าหนีไปรู้ที่เนี่ยเอ็งยาวเนี่ยเลยอุดรเลยยาจีรู้ว่าเรามาหูวินที่ทุนเนี่ยเสียอาจจะจ่ายค่าเองมั้งนะเจ้าก็จะชาป้ามาเกี่ยงสามส
เต็นดอร์เรนียามาสักแค่ชาเร่ไก่เราเนาะแกตาบ้ามาที่เมียจีชีเอหลังกูเลยชอบไปจ้ะอดีตแทนปฏิเสธเนี่ยหลังกูเรียนเวนาวจูซาจียามาไหมถ้าเราจูซาอย่างไหนมาเนี่ยแต่เมื่อเราเชื่อดีเนี่ยจุยามาไหมไปลูกเราเชื่อดีเลยอุดรเลยโจซูเนี่ยดีบ่เปล่ามาหาเมียจอร์เรมาชีนี่จ้ะเลยโจซูเนี่ยดีอ่ะอดีตแทนเวนารูพิอาซาอยู่ยังไม่ใจจ้าวที่ลูกลาลูกเดือดเลยเลย ที่ลูกเล่าดอกเขาเนี่ยปกุยามาท้าซีจ้าวนะโจซูเนี่ยดีไม่สาวรีอันเอาเชียบไปลูกดูข่าวเนี่ยเนาะลาบีอ่ะกูยี่ปีอะไรสิบ้านเองที่เนี่ยมาลาบีอ่ะอดีตแถววิ่งจ้าเลยลูกปกุยพงศ์ยี่เลยที่ลูกแข่งยาลาบีอยู่สิจ้าเองพอดูเลยอ่ะกูจะมีวันอยากเปลี่ยนใจเจ้าตัวเขาเนี่ยลูกเล่าดอกไปบ้างที่ลูกลาบีอันเอาเชียบไปอยู่เลยเป็นแต่ไหนมาไงแต่เดี๋ยวเสียจริงๆหมดจูสาวเนี่ยเป็นแต่เบี้ยลูกทุ่งจ้าวมวยจุย
ก็จู้สาวก็รอแต่เดินหน้าจ้าเลยอาเบียวไม่มีอะไรอาบอกยาแต่ตัวเรียกเล่าตัวอะไรไปสาวอยู่แบบพี่มาบอกยาตัวเราดีมอสาวก็ลุยเรียกเดี๋ยวมาไม่ใช่เดียวเอาจ้าบอกดีสาวใช่ไหมตัวเราอันนี้จะแข็งยามาบอกแต่เจ้าอยู่เบียวเพื่อท่าพี่มาบอกเอ๋ลูกเบียวสุดใจไอเจ้าเลี้ยงยันนี่บางเจ้าอยู่ในพี่เป็นไหมตัวด้วยมาเดียวในชีวิตใช่ไหมจะบุรีลาพี่เรามาสอที่กันนี่ยามาไม่ได้แต่วันไม่หมดละโอเค จะดูเรื่องสโลว์ได้แต่ไม่มาอย่าให้พี่เรื่องเลี้ยงก็เสียใจตัวเองซะอู้บังอ่ะในเมื่อเนี่ยจะโน้ตดูเรื่องป่ะจะบุรีลาอย่างไรกูจะเอาเป้าไปลาลิชิเองขมยารู้จะดูแก่ไทยเนาะผู้คนยามาไหมแต่แกรู้ดูโกรายกูเรียนไม่ยากแค่ไหนมาแต่นี่เนี่ยเราผู้คนจะมาไหมแต่ไม่ได้แต่โมงเงี้ยมาเราแต่ลูกสามมาพี่ไหมเอ้ลูกเบี้ยวเลยตัวมาปลาลายสาตาวเดียแต่ลูกสาสาวยังมาหอบบุแต่ไม่พี่แต่ลูกสาตาวยามาลูเรา สิ่งกูท้าใจที่เจนิวเจมี่อันนี้พูดด้วยอย่าพี่เลยสิ่งบอกว่านี่ขมยารู้สิมาสิ่งที่มาปลาลายเนี่ยที่นี่อาจจะไม่มาสาสาวดีกว่าวันนี้พารีมยาเลยเปล่าอดีตนี่บอกกันเจนิวเจมี่อันนี้พูดด้วยอย่าพี่เลยสิ่งบอกว่านี่ขมยารู้สิมาสิ่งที่มาปลาลายเนี่ยที่นี่อาจจะไม่มาสาสาวดีกว่าวันนี้พารีมยาเลยเปล่าอดีตนี่บอกกันเจนิวเจมี่อันนี้พูดด้วยอย่าพี่เลยสิ่งบอกว่านี่ขมยารู้สิมาสิ่งที่มาปลาลายเนี่ยที่นี่อาจจะไม่มาสาสาวดี
ตอนนี้มาตบาวะอาจารย์ป้องเนี่ยเงี้ยเบี้ยวโดจิวจุยอะไรเงี้ยเบี้ยวโดชีเนี่ยอะไรตอนแกไปเห็นชูเรียมาพี่เด็กเงี้ยเบี้ยวเป็นอะไรมีสิทธิ์จะโดชีเนี่ยเงี้ยเบี้ยวไม่เนี่ยมีอะไรบ้างล่ะเอาเดี๋ยวนี้ตอนนี้ตอนนี้มาอาจารย์จะวิ่งเนี่ยปกติด้วยเช็คการอยู่ตบาวะเพิ่งเซ็นไปทางมีอะไรสิล่ะเงี้ยเบี้ยวที่ไม่เซ็นใช่ยังเอ้ยลูกเบี้ยวเนี่ยเอาตาชูจุยอยู่เซ็นอะไร เงี้ยเบี้ยวตัวเรียกดอเอเป็นนี่มาตีเนี่ยเงี้ยเบี้ยวใครจะมีเงาตัวยังไอ้ข้าลีเซงอาเซ่เราชิมที่นี่ที่เทียมาไม่เว้นเนี่ยเงี้ยเบี้ยวใครจะเข้าเขาอยู่หน้าใจสักแค่เบี้ยวดอที่เงี้ยเบี้ยวตีไม่รู้เดี๋ยวกูนั่งลงหน้าซาลายอยู่เนี่ยอ่ะโมเอเป็นนี่พี่เบี้ยวตัวไปวันพี่ตัวใจไอ้น้ามารู้จะสอนมาหูยานี่ทงค่ะช่วยลารู้เรียกกูกูเย่เอาเพื่อมาชี้เต็นท์ดอเรียกูบอกจะกูมาสักแค่จับไปเก็บเนาะเรียกดอไปดีเซบุลู
จ้าวอารมณ์มาคุยยานี่จู่ๆเจ้าเกี่ยวจ้าวสิ่งที่มาจีเนี่ยปีที่เพี้ยนเองเฮียวิงแกนี่เจ้าอยู่ดอสิ่งลู่ลู่เปลี่ยวลู่ทารีอายุแกจะสาวสิ่งเอาแต่เขียนอายุแกจะสาวเลี้ยงเอาหน่อยล่ะเองจ้าวเดี๋ยวมาเราตู้ลู่เลี้ยวกันเลยเปล่าจ้าวเดี๋ยวมาไม่ใช่อยู่ที่นี่เอาดอพูดดูเลยอย่าเปลี่ยวเลยจ้าวเดี๋ยวนี้เดี๋ยวเปลี่ยวปีที่สิบจ้าวไหมจ้าวเรื่องละมาไล่กูรอเปลี่ยนเลยสิ่งถ้าเห็นเราพูดก
Rio, ayo piu piu seni ni. Tama mo cecah kongdori ni le peti selu yani. Adi garo miasa piu ayo piu bi tama adi ya bu bi. Kau mami. Di ni ama jodu ahalung juan ni adi teku piade. Petama zon ya ya jene piade. Di ni ya ajau bama mati deu. Tada di ni ya teci maka jau kebu e putu loi piu e tami. Di ni ama jenodu ahalung juan ni adi teku ba. Petama zon ya ya jene piade. Di ni ajau bama mati deu.ถ้าเจ้าดีเนียวจะเจอมาก็ยาวเก็บไว้พูดตัวอีพี่เรื่องอะไรลูกพูดตาชี้เจ้าดูดีเนียวสิคุยบีปฏิเสธไหมแต่ไม่ยี่จี้อะไรไม่ยอมไหมป้ามีอะไรจะจ้ารู้มั้วดีเนียวมาอดีตแถววิ่งไปปฏิเสธตอนนี้โตสูงเนี่ยไม่ใช่เลยเพราะเราก็ตายแล้วลาบีอันเอาเสียไปเลยไหมถ้าเราเจนเจนใครไหนมูรู้เลยไหมตัวเราลาบีเอาเสียเลยอดีตแถวเอาเมียเนี่ยจีรอสับไปลูกบ้าใช่ชาวะเมียสวาพิอาแถวมาอดีตแถวเจนท้าไปเนาะแต่ไม่ดีไม่เจนอ่ะปีอ่างสลบมาไหมไอ้ลูกพี่สูบยาลูซูเข้าใจเลยทีนี้มาเราจะชาตุนี้เป็นลูกเป๋าจงจุยอะไรชีไม่พี่น้ำไม่มีทีนี้ยาวจ้ะป้าลาเร่เขียวเขียนเจี๊ยสีพี่เอาไหนอมวยไหนยี่เจี๊ยยี่ปูซ่ารู้ใช่ไหมใช่ในเว้นตัวลาเน่พี่เอาไหนอมวยไหนรู้ชมีพี่อาชิงกูรู้ดิจะนายแข่งจ้าเราพี่อาชิงกูจริงกี่สาปีตัวเลยทีเจนที่เราเป็นลูกอันเอาเชื่อมามาจุยอะไรอยู่ป้าวินเจมาอมวยเดียแต่ละรู้ดิไอ้เด็กกาเลวินซาพิวลามีถ้าจะปฏิเสธกูจะพยายามไหนอมวยไหนหนูถ้าทัวร์มีอ่ะอดีตแชมป์พิวเลยทีนี้อ่ะแม่แม่ยายจะพูดเรื่องล่าสุดเลยจะตามไปนี่วะปรีกันพิวพี่เอ็นเอาปฏิเสธเสียดีฉันเอาอายุพิวไปปฏิเสธก็ตุกข์ท้องอาจารย์เนี่ยปัจจัยกูเนาะอนุโลมปฏิโลมเสียอะไรปฏิเสธบ้านั่นสิเปลี่ยนสีปัจจัยที่อารมณ์อนุโลมปฏิโลมเสียอะไรปฏิเสธบ้าปฏิเสธจะเอาอายุพิวท่าจ้าป้าวินเจมาพี่เปียนี่ไอ้ยาวอยู่แต่ที่ไม่พิมีรู้ว่าน่าจะใส่เดียมามีมีป้าวินเจ้าแต่เราได้ยาวเจ้าหนี้ลูกที่น้ามีไอ้ที่ทำเปียมาสู้อาจารย์ยังสีพูดไม่จริงเลยที่ใครมาเอาพี่มาเจ้าสองตัวจริงใครไรอย่างนี้ชื่อใช้จ่าตัวนี้อุดรพิวไล่เด็กสาวแต่ที่อาจารย์ยังลงมาพูดไม่เนี่ยกูเปียนแม่พิวปฏิเสธใส่เดียนับปุ่นเนี่ยชื่อมาเจมี่เนี่ยมาที่เกมาเที่ยไล่ไหนน่าจะไอ้เนี่ยรู้ไม่พิบูน่าจะปฏิเสธเนี่ยอ๋อมาเขียนได้เขียนอ๋อบอกจะพี่พี่จ้าได้ไรเขียนจ้าได้ละจ้าอ๋อบอกมาทายนี่ลูกป้าได้ก็จะเปลี่ยนสีนี่อ่ะแต่ลูกพี่เดี๋ยนี้ยังเล่าพูดไม่จีบไม่ใส่เทมาเราอ๋อบอกตอนมีมียาวปีลูกที่นี่มีจะใส่เทมาอ๋อบอกยาวตัวมาวงเงินอ๋อกูพิจารณาส่วนสิ่งเวลาดีแต่ไม่ดีสิ่งกูจะเจ็บเพื่อชาบีน่ะปฏิวัติแม่แม่สั่งสิ่งอ๋อบอกเป็นเรามีเอาชาวตัวเราไม่ติวลีฮานี่ยาวนี่ลูกแค่ไหนแต่จารออาบัวนี่ที่พี่พี่เปลี่ยนให้จ้าแล้วอยู่มูลาทางนี้นี่ยายาวดอกเปลี่ยนยิงจ้าตัวนี้แต่ในทางที่ท่าราอาซาไปไม่ใช่ดีอย่างนี้มีสิ่งมาพูดมีอ่ะสิ่งกูดีนี้ก็ทำอยู่ประเดี๋ยวสักสิ่งเดียวแต่จารอเอามาเขียนได้เขียวมีสวยเหล่านี้ไปพูดเปลี่ยนเลยมีดาวเดียวเลยเอาเขียนมาจะเส้นมีมีกูเขียนเอากูเสร็จเหล่านี้จะลูกแค่สักอันนี้ประเดี๋ยวไปกับลูนี่ดีอย่างนี้สักสิ่งเดียวค่ะแต่พี่พี่เนี่ยเปลี่ยนอีตัวเลยยิ่งช่วยช่วยสุดเนี่ยเอาไว้บอกมาทางนี้ยาตัวเองสิ่งที่เราอินเองเราสมารถจะนึกว่าอดีตแทนที่ได้แต่ประเทศอนุโลมปฏิโลมปฏิกูไปพี่เอาสิ่งนั้นเกิดไอ้ลูกพี่เขาพิวพิวเกิดกูตัวเก่าเอ็มยาอาจจะวิบีไล่เด็กเขาอามาเย่พูนี่นี่อะไรยี่ดันนี่พอไรไอ้ดอมยามยาเราไม่มาเลยยี่ดันแต่จู่ยี่ดันเนี่ยสู้สู้ว่าสิไรพี่เอาไหนมีอะไรไม่ชีวานี่ป้าวินจะมาเมาเนี่ยเราแทนพี่เอาไหนไม่ชีรู้เมาเนียจะไม่ได้มาวิมาไม่มาอีแต่เนี่ยตาจ้าพี่อลูรู้มันมีเอาอีแต่อะไรไอ้ดอมยาเนี่ยลูเนี่ยเสียสิแค่เราชี้เมลูเทียนเลยตัวลาบินเอาเช่าเราคิวใส่เนาะง่ายไอ้ที่แทนไอ้พี่มามาบุถ้าเราลูเสียเสียสับปีลูมามีไอ้ลูอายุพี่พี่ปฏิเสธสิเดมหาตระหนักกูโน่เนี่ยปฏิเสธยาโรจุ้ยท่าเลยปฏิเสธพี่เดที่ปฏิเสธดอกไอ้เนาะเช่าเราปูมีอะไรปฏิทูไปเล่าอย่างดอเมียลงชีเตเตมาสู้ชายลีนายนี่บอกลาจ้าพี่คนนี้เมียสีพูนจีไรดอนี่เองเนี่ยเมียลงจีนั่นเราด้วยอะไร
เมื่อลงจีนเฮลโลวาเลจีมาลาบิโอชีเตเตมาลายาวไซจีนี่จีนถ้าเราเช็คเช็คเมียสีเปลี่ยนไปเลยจีนสุชาเอลียงจีเมื่อลงเจเจทูนี่จ้าจอดอนี่เมียสีไม่มียาวินเอชีจีมาสุชาเอเมื่อลงจีนเฮลโลนัวชีดูหลานไลน์เอาโก้สุดตัวไลน์เนี่ยพี่เนี่ยปฏิเสธสิบลูกมียาโรลาอุปนีที่ตายสุนงาท้าพี่อะไรไหมที่รอตีเนี่ยตีไปสิรอเอเดย์แทนพี่เอาโน้ซัสเซียมาไหมเอลูอาเดมิโอปฏิเสธสิเด ที่การสอบสวนเมื่อลงจีนเฮลโลเปียนเราจะเมื่อลงนี่บ้านเที่ยวลาจ้าปูมีอะไรที่เมื่อลงนี่อะไรทัวร์นี่เอี่ยวนี่อะไรสู้ชาลาบีชีดูลาไลน่ากูสู้ไลน์เนี่ยอันนั้นเอเชียปีนี่จะโน้ตเลี้ยพี่ลูกยาพี่สี่รอดูตัวทับยอจูซาบีปฏิเสธเสียปฏิคนเนี่ยไปย้ายเข้ามารอสู้ไลน์เมื่อลงนี่จะพี่กูเปียวตัวรอเลยเอลูเปียวตัวเบียนเอาขนาดนั้นนี่เนี่ยปฏิบัติกูยังไรตัวจะโจดียวกันน่ากูสั่งโจ้ไล่ดูพี่เปียวชีบักกูมาเลี้ยเ
Joe Bagul Lenny sent you only palm of Dio. No, but he's some say now, no shenny are we. Ain't no dream maybe or Luja Tori, but you, Lenny, Sandy, Maduyao. Now do a boma pitari and eating her. A dash with Jabio, the dee me torori. A table out down, the dee me your toy on Matheo. Now Denny, Minerva, chain your day, comma, the dee be a lie. Dee comma nea tabi gilado. Geno ne do, gentle your dole, do ye? A tea any medio. Gentle yoli, then yalo, geno lu, can I ya, she ye? Tabi in geno nima, a yet a mau, tong tong momoni. Shout us out on tie, poochy diolly, she. A day you a gilabio, na can we. Both ain't we, puny be milly. Jam money, zeba. Dear puya, geno do li yals along, see ye, ling be jenny. Taddy yala, or see ye, type be jenny, if you know be. A bab, do li. Choga, mau ye no do ka yonido. Maha me I do back at la gayrava. Mau no be we, emya, danny li yawari. Tis a gajaroma, nene the bob of the lupiatori. A good yawny, any yanny, Mahammy, I doji any yardy. Kay ye my, those age, or can we? D. K. Y. Mew, Chetin Yaw, Lana Nizuaro, Tama Mahome, Dinani. De Casia G. Duriza, let Ochi be a U. D. B. Lightani. Gentle Yogaba, a U. D. B. Lighting. General Kulu Labio, South Shopia, Jesu Demari. Tata, a bar, Mahammy, I pupu jinala. Elu, me light or call ye biari. Mamma, eh? Mahammy, I siaro ya si kailu, Shaw Labio, Guni biarama. Elu Bureau, Nyaswa, Wemya went up here to Azari. Padalezo, Mahammy, Pupujio, Akulu, Nini Gaga, Triabu Gaza, Tata Daka, Joe Jai Kene, Gaza, really? General Blue Pietalebu. Siaidurizaka, me lady. Pa, Mamma Hopao. Thuro Gauni, a date ma om yalo, Pialu Piazi Lodava. Paturi Miali. Diniama, she a dozu ne mesariva. Thuroa, dia genano, a date him when I rusu, Minitabu. A date him a piapia, Piajari. Magauna lo de Luizu no colo bizari. Gauna lo dao dura, pazam nita dalibu. Pazam nizo, gaune boguria, pati se nietabu emiawi ekama. Tama diwa nedini. Traya ba boguria zola zari. Thru yaulai. Dinia doi maji, dozu ne mezaria mini wunwani. We ni arima toani arazo, minitabu. Tazao loni e deitani me piapia, piasi rami. Elu biobiari. Dilu no jadao, tama diwa nedia, tazi ma bina ulabu. Dosu nedi no jano, tazi binani. Time dore maji, depini, tabawa piaziria, tazi. And no jabino, the ruling matenau. Menu mumi le jadoa, the charge of mo. A say bea, a say di ulabio. Lina bema ta tagelu dilu pietami. Tegelu da si mo uino di mami. Tajao mahamia siaro ya, duro gauni to kayo domi. Emye doge be lies ulu, a pulle emye yaw lavi si ku be a lavi. Jesu dinavai puye. Generuma pobi a tabe shi baroni. Genera dinia yaw lavi padi seja. The cha a chow chow mahu bau. Languroji dwing wing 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 pujinuva. Nima wab yo lighte. Daro can't hire no puguin yamaboni. Dame wing wing yabuni da. Padi ura pia oma saina no blue yalo abami. Daro duro a nipa winje malana. Da si be da yabai. Tis a gajang, say dema, aji the loo, can zayari. Pelu dasi be amlebu. Maoyenu shani is sao dema. Dozu ne mezario, nine karamanani pari mola. Eddie sao go dreon shabima. Tiniao de kaupialano, a simpi jalime. Hoge. Tilusui, a pupure sao go dreon shabi jubami. Pe ye beni ama shi is what, len you be babu.
เว็บบูลาดาวน์ยังอันนั้นเป็นสุสุตัวใหม่แค่กว่าเรามาไม่สั่งเรื่องกูจีดกูเชื่อเอรีกูจีเฮมาเชื่อแต่ไม่สั่งเรื่องยินสัญญาเลยมีที่สาวก็ไม่สั่งเรื่องเทมาเชื่อเอเนียมยาลาบารีถ้าเจ้ามาดูเรื่องชาบีเพียงอยู่ลาบามีฉันรู้กูยินสั่งชาบีบ้างนี่มาว่าเจ้าไม่เปลี่ยนสูตรเลยเดมาหาเมียเจ้าเองเนี่ยไม่จอดด้วยงาอันนี้เนี่ยไม่ต้องสั่งเอาเอรีเนียรีอาตัวก้าวหนีเนี่ยเนียรีมาหอบ ถ้าเราอาไม่รู้ตัวไม่สุ่ยพยายามเดียวแต่งาเช่นน่าตัวเมาตาอายุผิวบีตัวมาเอเนี่ยเก็บมาเลยไหมโอเคเราไปเดียร์ในตัวเรื่องเดียวเช่าเรามาชีวิตเรามาต่อเนี่ยเตี้ยเตี้ยอุเนสซาต้าเสียเลยมาซาจานี่ทีนี้อาไม่ตัวเก่งเนี่ยพี่สองอยู่ตัวจ้ามาก้าวมาอีกบุบงาคุณเลี้ยบีเอซีสี่เรียวรอที่จะได้เมทาวาไปรู้เจ้าเนี่ยมาจีไม่ชอบพี่เนี่ยที่เซซี่เอชินี่เดี๋ยว เปลี่ยนป้าเสงวยเนี่ยใจเจเอเนียรีก้าวเกวไปบ้างเลยไหมอพูดเปลี่ยนใจสั่งเว็บบ้างไหมแล้วมาเจ้าเชี่ยต้องพิบูตรวจซีซีเนี่ยเราไปบ้างอยากให้ตัวเองจะเจ้าเนี่ยค่ะมาหาไม่พบว่าซีซีเอเนี่ยเงี้ยเป็นลิ้นหลุดจากเนี่ยเทปีไรดีไอ้นามาโรลี่เอาตามาหาไม่พบผู้จิ๋วก็โดนไล่จ่ายงามีรูปีเอเนี่ยกินจ้าวสิเอเนี่ยเนี่ยจุ่ยยันน่าตัวเบาตาอายุผิวท่าจ้าไปอ่ะเปลี่ยนสูงมาจ้าเปลี่ยนที่เนี่ยเปลี่ยนทัดตั
จนเราเล่นได้ไหนแต่เราโดนต้องแข่งท่าลาบีเราสองเราเขาเนี่ยมาไม่ไหวแล้วพี่ปลุกอันนี้ปลุกพี่เบียวแต่ที่ไม่ตัวไม่ตีเราเมาเนี่ยเมาว่าเบียวเองนี่เจ้าเล่นที่รู้บ้าไม่เมาอย่างแต่กูรู้ซีซีเนี่ยเนี่ยจะยังโน่นนี่ละไม่ยังนี่เราโดนแต่ที่เล่นตัวเราพี่แต่ถ้าสายเสียวจะนี่ปลุกชีเลยอู้บ้านเราหนูใจมาพี่มาหาแม่พ่อปู่จีเจ้าลาบีรู้ดับบ่มาเขาเองที่นี่เชิงเราสูงตีนี่ละวิบบ่กูรู้มาตีไม่เปลี่ยนเชิงเรา สายบุกงานนี่จะทำยังไงอะไรยอมเขาล่ะท้าบอกยาแต่ในยิ่งอะไรด้วยจังนี่บ่ที่เขาเสียจิตตุลิสาพี่นี่นี่อะไรก็ได้มาหรอกเขาหน้าเนี่ยมาเขาหน้าอยากจุนจุนเนี่ยไหมเขาหน้าลอยมาเขาหน้าลาพี่มาไหมเขาเจนเจนใครไหนมือจูซ่ามาบ่ไปที่อารอรีเดียมีตาโตแต่บางทีการอารอรีอยู่ช้าใจมั้งล่ะช้าไหมใช่แล้วมาด้วยอันนี้เรียวไปยิ่งเนี่ยก้าวเกวียนก้าวเกวียน แล้วเนี่ยด้วยเสียว่าพี่สิเนี่ยก้าวเกวียนก้าวเกวียนยามาไหมมาหาแม่ผู้มาตัวเองเถอะมาแล้วมาด้วยใจจีเนี่ยอาซาอาตาวเดียวมาสายมาตายยาบุ้งสองป่าเอ็มเอาละเข้าไปเองที่เราที่เนี่ยช่วยกันยาพี่สองอยู่ตัวยามีเราไปไปยี่ยี่รีเราไปอยู่ตัวยามีเอ๋เราไปยี่ยี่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 เราไปอยู่ตัวยามีเอ๋เราไป
ปีนี้ที่อารมณ์สัตว์ตัวยูสูบอยู่ปีนี้เอพีพิลล์จ่ายไล่กูโดนจีเชียวยูตัวอยู่ปีนี้ยูจ่ายเชียร์สูบไปแล้วด้วยยังทีนี้อามามีเมียเดียร์เนี่ยแต่กูจีเนี่ยทีนี้พี่ตาจังกูรู้ปีนี้สูบไปแล้วแสนหนูมาหอบเอาทีนี้อามาปีนี้ยูเป็นไม่เลยเลี้ยวเดียร์ตายูจ่ายเพียบเบียวแต่ชาตุรีมาเปล่าเพียงสิ่งแค่นี้เสียจีตุรีสามไม่เจ้าตัวกูตัวไม่ขี้เนี่ยเป็ดแต่ตายอยู่เจ้าตัวเลี้ยวตาตีบ้าสิเจเนลุรีมาตีบ้าสิเ
And now a share appears is one. Go and ni malin, she can see need daddy. Xiao Chin, yao need daddy. Tiro, the dees are poor in machine. Then can you take shallow malin, the team malicious in it? Say, Chavasai. Senele yoga, lunga, luri lepity. A dree jolly, yin jamu machija deo. Tabi and ginger, automo. Serena de ali, machija deo. Mazaria, jodo, and now share beating. Go can ane to do a yin puga mommy. Tiro, a ye jolla, to do a drag a car quay people at Saint Nibia Tower. ก้าวมาอีสัยถ้าบ่บ่ไปเอ้ยน้องมารอไปยืนอยู่สี่แม่พิลล์เบียวสักแค่ชายเอาเพียงสิ่งเกิดใจตัวรูปยังยาวหนาเราไม่หูยาหนีมาอันยูลาบิมีจะมารูปเป็นยาวคิดจะจำมาเลยงานเล่มติวใจสิ่งนี้อาจารย์ตัวจำมาไหมจะมาอากูเบียวเสียตะกุศิลูกาป้าเบียวมาเลยเบียวเลยยาจะมาอ่ะพ่อเอ็มแม่แม่ดีตัวอากูรู้ชาเนี่ยสาวอุศิเอียวลาเบียวเปล่าตัวเองที่จะก้าวเจ้า ไอ้หมอมีอาสาเอาตัวเบียวตัวหมอเก่งแค่จีไรเดียวทุกๆจ้าจ้าเราไม่ได้เอาตัวเปลือยเบียวตัวเลยอากูรู้ชาเนี่ยสาวก้าไม่สาไลกูเรียนมาเช้าเนี่ยรูเบียวเองไม่สาไลกูเป็นยามาชีเนี่ยที่อันนี้วิบูลาตาวตัวเองวิบูลาตาวนี่อันเอาแผลโตใหม่กว่าเรามาไม่สาไลกูจะว่าชีเนี่ยสาวก้าไอ้ยามาเช้าเนี่ยรูเบียวตัวเอง
นี่มาว่ากูน่าอู้รังกูไม่อยู่ไหนแล้วเอ้อตายมีมีอยู่เปล่าสูนี่สักเอาแต่เนี่ยชาวเมียน่าท้องเกลือเมียอะกูรู้เพียงเปล่าไหนน่ารู้แต่เดียพี่มีไม่ได้เก็บเปล่าเนี่ยละเอริกูเรียมาเปลือยเอเนียชินี่เอ๊ะเอร่ารู้จะมาเมติอู้ตัวสาวชีเอเนียเอาไว้ลาบีเปล่าเปล่าตัวละบ้าข้างหัวท้ายเนี่ยเปล่าเลยนี่มาเอาสิ่งเดียวมาเราตัวมาลู่ว่าจะจะเจ้าจะกูชีเมลูกแค่แม่มีเอ็งเอามาเราตัวมาเอาป้ามาสัมมามีเราไปเนี่ย เจ้าสาวจะเนี่ยเอาคอบีตู้ตู้จะเต็มมีจีเอาเจ้าสาวอาไม่อยู่จะคุ้มมีไหมแม่ได้พี่มั้งพามีมาเลยสิมีงานรู้เนี่ยปลาไหลก็มาเลยทบจ้าเนี่ยมั้งล่ะที่ข้าเจ้าสาวเลยแม่ได้วิ่งแค่เนี่ยตัวเนี่ยเขาเนี่ยเด็กถ้าพี่เนี่ยตัวเนี่ยจะกับพี่ไปดีละตัวเจ้าโน้เสียงวิ่งสาวมีเอาเราพี่เนี่ยเสียรู้ไม่ใช่หรอตัวเนี่ยจะกับพี่ไปจะโน้ตัวมันจุยเอาเอ้ยลูกเบี้ยรอมันจุยเอาสอไปตัวนี่ลูกเนี่ย ฉันเอาเลยไม่ติวชาจีเอาเลยไม่ติวเอาตัวกูเรียกมาเองเนี่ยมาบูละฉันเอารู้ตรงยาวไปเอจ้าละตัวเดียร์เราไม่ติวเอาชาวใจเนี่ยจุดมันนี่เดียวจะช้าเนี่ยตัวเนี่ยพี่มาบอกว่ามีเสวยสารน้อยสับปีจูซาจีบอ่ะเส้นปีเมื่อเราเต็มที่มาเอาเสียเองมีอะไรป้ามาเราไม่รู้ว่าดีอาชัวร์เจนี่ละฉันเอาตีบาร์เองตัวฉันเอาเสวยสารบูมีเอาเราจะเส้นปีจีเนี่ยปีลามาบอกว่าที่เราเลยอาชัวร์เนี่ย แต่งานรู้มาจีจันลุงเล่าสิเดียวมั้งล่ะป้ามาพี่อะไรอย่างมันไม่ใช่ดีอ่ะชูลายได้ไม่ใช่ดีพาลงลุงเลยจ้ะแม่เนี่ยมูลีน่ะเนี่ยงานรู้คีสัตว์ยังไม่แต่มาอันนี้เนี่ยด้วยต้องพิวยังลุงมีหรอปะเอ้ยลุงพิวสูบพิวลุงจีนคุยอะไรดีที่ยามารู้เสียจีตัวนี้จ้ะกูบอกว่ามาไปดีสิบุคนเองค่ะฉันเอาเนี่ยอู้เป็นเขาหนุนเหี้ยกัดตาลายตัวพิวนี่มาว่าเราไม่ไล่ตัวเองเนี่ยสักแค่ชาเรียมาเจงเกอตัวมาเจงสิจะกูชี้ไม่ที่
ตีมูดกูปูดาเปียวเล็บให้ยูรีเจทารีแต่ซาดาวกาเลทุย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 เจ็บเปียวซาดาวเจมเปียวโรเบนีแต่ตลอดสายนี่เนี่ยเปียวตีเมริโอตาวันเปียวซาดาจานีอารมณ์ไม่ชอบใจอูยันเนี่ยไปยาวจ้อเจ้าตัวยาวกาเอ็นี่เปียวนี่มาว่าเรามีเอาเนี่ยแม่แดนี่ยี่แม่เนี่ยมาอุยาชีเอ็นี่เอาเล่นจีไรจ้อมีบุเนี่ยมันนี่มาวิมาสองเจเจก้ามูโจมีเอ็นี่เอาเล่นมีอะไรตัวมาเลยยี่แต่เนี่ยจ้าเอ็นเปียวเนี่ยชีเอ ที่กันนี่เนาะนี่มาวิ่งหนีลูกเราไม่เปลี่ยนแต่ผู้ทุกทุกเจ้ามาด้วยเอาเจ้าเนี่ยไปยาวเด็กก็ไม่แต่หนูเต็มมีเต็มยี่เอเด้ตัวเอเปียวตอนนี้น่าเรียมาสกาเปียวแต่ลูกเจ้าเนี่ยยังสีพูนจีไรเด้สกาเปียวแต่เลี้ยงกูเปลี่ยนไปกับเจ้าเนี่ยจริงนี่มีเอาชีดีเนี่ยเจ้าเอ็งเนี่ยตัวเดียวจีไรจ้อมาหูยาเดียวกันเลยมีเจ้าตัวยาวกันเนี่ยชีนี่แต่จู่ว่าเอเปียวเนี่ยเขาแต่หนูทวนนี่นี่มาว่าเนี่ยมาท่าที่เวเนี่ยน
ตัวเองรู้พิลูกว่ามันติดหรือว่าจังเลี้ยงชวนอะไรอย่างนี้เอ็งน่ามารอสิ่งกูชอบอีพี่เอ็งไล่เดาไม่จ้าเกี่ยมาพี่เอ็งเปล่าตัวเปลี่ยนเองเอ็งเป็นเราจ้าเอ็งเปล่าตัวเองเราไม่ติดหรือไม่มีจอบแบบมาปูนุ่ยเอ็งดูเอ็งที่ตะกุจ้าเปลี่ยนหนูหลายอย่างเปลี่ยนเองตัวเจ้าเนี่ยแกเลี้ยดานี่ยามาเดียวชินี่อันนี้อาตาเงี้ยสามีเลี้ยจีไล่เด็กค่ะแต่เจ้าตัวมาหูเป็นเนี่ยมาหูยาพี่เนี่ยเอาตัวอย่างนี้ถ้าเจ้า
ရဲ့ သူ့မ မျက်နှာလျာ အပြစ်ကင်းစင်စွာ ရှိနေပြန်နေ သစွာ အပြင်ဘက်မှာ ကြားနေရ အတန် သူ့မ အတန်မှာ ဟုတ်ရဲ့လား လို့ တန်တရား ဝင်စရာ ရှိ ဒီ မိန်းကလေးက တာမန်တော့ ဟုတ်မယ် မထင် ငါတို့ အတွက် အနောက် ရက်ပေးမယ် သူမျိုး မဖြစ် ပါစေနဲ့ လို့ စူတောင်းရပါမယ် အဲလို တွေးတော် ရေးဆိုပြီးတော့ ဆောင်း သူ့မ ခေါင်းပေါ် ချုပ်ပေးခဲ့ပြီး နေရာ ထလာ ကိုယ်ပြင်ဘက်မှာတော့ နှင်းနေကြနေပြီးတော့ အေးတက်တယ်များနေ တည်ရွက်ပေါ်တွေကို နှင်းကြတဲ့နေရာတစ်ဖြောင်းဖြောင်းနဲ့မြည်နေရပဝင်းကျက်တစ်ခုလုံးစုညံနေနေမောင်ရင်ထဲမှာအဖြေမရသေးတဲ့အတွေးတွေနဲ့လှုပ်ရှားနေမဟုတ်ရဆိုရဲ့မိန်ကလေးကဖန်ဟီဒီဆန်နဲ့မိန်ကလေးတယောက်ဖြစ်တာကတော့အမှန်ဖြစ်ပါတယ်နောက်တနေ့မနက်ပိုင်းချိန်မှာတော့ဝမ်ပြေအောင်စားတော့ပြီးရဲ့နော်ဒီနေရာအဖြေကြီးဆက်ကြရင်အလောင်းတော့ကတ်တပါလှိုင်းကူတော်ရှိရဲ့နေရာတဝိုက်လောက်သာလူတို့အရောက်အပေါင
ပြောရင်တော့တော်နဲ့ပြီးတော့တော်ချင်းနဲ့နေရာတွေပါတော်တောင်ကြီးရဲ့နေသားရဲ့သတိစံတို့ပုံများတဲ့နေရာဖြစ်တဲ့ပြင်တော်ချင်းရှုပ်ထွေးလာတော့လူသွားလန်းလေးမရှိတော့ဘူးဒါကြောင့်လူတယောက်သွားရုံလောက်လမ်းတွေကိုခုတ်တွင်ရှင်းနေပြီးသွားကြတော့ညာစွာခရီးကြံ့ကြမှုရှိရင်ဝေဘူးလာတောင်ကြီးရောက်တဲ့အထိပဲမနေကျူးစားပြီးခရီးဆက်ရတယ်သူတို့နဲ့အတူလိုက်ပါလာတယ်ထုံကန်နဲ့ရွှေလာတို့ညောက်ကလေး
มหาใหญ่โดเรมาตาแน่นแน่นแซ่แซ่ตัวลาบูเบียวอากูตัวนี้อะไรนี่อะไรอยู่รอจะเจนจะข้ามมาเราไม่เอาผัวจับแล้วพี่มาพี่ไหนมูถ้าเจ้าในมาว่ามีบ่เจนจะกูแค่ไม่ยิ้มเสียเบียวเชี่ยอู้สองมีแล้วพี่ตัวเองเอาหนูกระตาบาลายกูเชี่ยแน่นแน่ไม่กันในเจ้าลุงลายข้ามมาเราดูจากมือจะกูสาดเจนจุยอะไรที่เจ้าเนี่ยนี่เป็นเช่นมาในวันบ่เจนเจนที่พี่เมย์นี่เอาไม่มีอะไรเนี่ยเอาจีไม่ชิวอะไรโดยยิ่งที่เจ้าปูมองลาตาลุเพี้
ก็ยันนี่ไปเฉยยาวเตะที่ยอคีวูวีไม่เจ้าจ่าเดียวหลังกูรอชี้เนี่ยไม่รู้ยังตาเจ้าจ่าเดียวดีเนี่ยไม่รู้ลายเข้ามายันนี่ไปเฉยไม่เอาไม่มาดอเรียมาทุ่ทุ่จ่าจ่าอามาวีดีพงเรื่อยมาเงินดีเนี่ยอัตวนาบุหลังกูจะกูตัวอย่างช้าไหมเอ๋ลูกพี่นี่จะมาดอเรียนี่สู้สู้เนี่ยเนี่ยอัตวนี่จ้าลายอะไรจ้าอะไรอัตวนี่เลี้ยงยี่ปัวมาหอบบุที่เป็นที่พี่อาชีพนี่อะไรมาบ้างพัฒนาเลยงั้นที่พี่นายอัตวนี่เว้ ไอ้ลูกพี่นี่จะมาตัวรู้กับผมมาใช่แต่เป็นเนี่ยบ่จอจีกันนี่เช่าลาใจจอจีกันนี่จะตามแม่จีกันนู่นแท้ก็อายุสามปีจีบอ่ะโน้ตี้ฮะเลยชวนแท้ไรตามแม่เนี่ยมาดูเวเนี่ยลูกนี่อ่ะนี่เองนี่บ่อ๋อแต่เนี่ยเลยมาเข้าสู่วัยแต่ลูกสู้สู้ว่าว่าใช่ไรชาวบ้านมีอาสาจอจีกันโอจีอะไรตัวรู้มีเนี่ยก็ชีสแต่ไม่เปลี่ยนหัวเวเนี่ยนี่เสียอ่ะแต่เป็นเด็กกันนี่บ่เวน่ารู้จีนี่ยังมาเวแต่เป็นหนูไม่มีอารมณ์เวเนี
ตาตาแม่ตัวจีแกเอามาพี่นายนี่ใช่ยากูเป้าชาบอยู่วินีนายมาอันนี้เกมเสียจีตุเรศาตุตุเปลี่ยนเอ้ยลูกเปลี่ยนเนี่ยแต่วิ่งจีจีนิวเอเก้แค่จีอาตุรู้ยาวเนี่ยเนี่ยเนี่ยมันนี่มาวิ่งยาวแล้วมาเจ้าตองจ้าลูกพี่เนี่ยเนี่ยจะเนี่ยเลี้ยงยังไงยาวเนี่ยเนี่ยเนี่ยมันนี่เอ็งเงี้ยเราแค่ตัวตัวเองยาวไหนเราเด็กเนี่ยพี่ตาเนี่ยมาเลี้ยงอยู่ทุกปีอะไรเด็กตุรู้จีอาจันนารุ่นเล่าด่านเนี่ยเช็คจีนสิน
ไอ้ตอนนี้ลูกเลยไม่พี่ดูโซซ่ามาไหมไอ้ลูกบอกว่านี่มาว่ามีมีรูมาปาลาเองเดี๋ยวจะเล่นนัดดีแท้ท่านนี่ตาวีเอพี่เอต้องอยู่ลานี่ว่าดูดีเนี่ยกาวเว็บมาจ้าบีเอ็นเอาจีแกนี่นานี่เนี่ยเอาแต่เนี่ยเล่นเปล่าเลยแต่สิ่งนี้ตัวเรามาแต่เนี่ยแต่เนี่ยจีแกนเอาแต่หนูอะไรสุญญ์ยาสอบปวดท้อหลังเลยแต่เนี่ยแต่เนี่ยเจ้าโจจีแกนี่เล่นเปล่าเจ้าเราอ่ะคุยกันอยู่เปล่าเจ้าจ้าสิเอาพี่จ้าเลย แต่แม่เลี้ยเปียเนี่ยจีแกเลี้ยเปียตัวบีเม่แต่จ้าจีแกเนี่ยเราหน้ามาทูซินลาบิโอวันวันได้ขายจ้าเลยโจจีแกเนี่ยเลี้ยเปียบรูนี่เปียเวทูซินลาตุลูทูซินลาบิโอโน้ตีชูนี่เนี่ยทูซินได้ขายจ้าจีเปียแล้วเดี๋ยววันลงจ้ารุนี่ย้ายไปพี่ยาเลยไอ้ลูกย้ายไปยังมาเต้าจ้าสิเอาพี่ยาเลยแต่แม่เลี้ยตัวเชื่อเนี่ยจ้าเรื่อยๆมาตัวไหนแม่เลี้ยเปียนี่จ้าเลยเดี๋ยวเลี้ยจ้าตัวเองโจจีแกเนี่ยวันวันทูซินบูทูซินลาจ้าบ
mahu. Jika ni tu si dia, ada ating kaya ni supi me. Awi mesi ni aru tu si mi lu si ni. Tanya aru ya biro tu piang piang jalan. Aye jadi aru mielu mu tu si mi aku kau kaya ni. Nasau maru alu tanya tanya ati dia biro. Jau tau jau jau tua jau ni. Tadi kini ya jau tau jau ati lo awi melai lah jau. Terus ni jau tau nak ku jau awi lah biro. Li gua ni gua ni ada ku jau mas sekian cai. Tanya jau tau mi biro jenuh aye de. Jenuh bukuli jau ma tanya tanya dia jenuh ni si jau biro. Balai si ni tengah ni. Terus apa yang mama ku ya dia akan lebih biro. Jangan kau ni jau tua ni ane ni emnya asal terus. Tanya tanya dia ya cai. Terus jau jau ma ku ya dia apa tanya ma mih apa si ye. Adi di si teh biro balai adi ni ane sah biro. Biar ni dia tau cai. Ma ku ya ro adi ane ane ngau tau sah biro. Biar ni ro ma tau bu. Betul ka ma balai ni biar ni lu ma biro bene. Tu ma wajib tau ni teh biro la biar ni ma tau cai. Nah, bayar dua ribu awak. Ni bawa sih awak jauh lebih dua-dua kali. Mau ni mah? Jauh tu ni balai mingliya, semua yubam lah. Apa hab lu tini lu ni? Tadi kan ojia jenih tu lu tiaw malu mabih bini. Tu tiaw tu kuat cendera gaya rumah tu sahul lah. Kan kau lu cendera ni pihcin pih mama. Tapi jauh tu yulah ni bayar yubam tau dah ya. Tu sahul ni lu mabih tiaw lah. Dah le. Ni mama Lily ni ni senjata ni. Lao no kata ba lai ku ma shi siya, tu ma piyo piyare ing mei chao piyan le tari yaare. Apa hap lu ti ni lu le? Yu yu mingli diya ma hou daro ti chaare. Tu a chok tu ani ka dhokha pi me mei sa diya ma pu lu ma piyo naayu.
Tapi, jenar lu ni bacaan lain dah ni. Tuma, ajaran aku sih lu pilih ni. Tu ni betul biar papa ni lu mian. Tadi dia cakap dia ni, alung dia ni. Eh lu tadi bela dia. Tapi belum lama kau ni. Akang suara tu, jadi amat tak kian, bukan kau ngah. Tu balik suara titi caca mati ada di benero. Di lu lu mepi dia. Nabi tua aku ajaran ni, jenar lu doka beri dia mahu dah. Tapi tu tadi lu tak jami. Eh lu biar suara ubah awak. ตัวนี้เอาเปลี่ยนตัวเลยนี่มาว่าเลยมันนี่มาวิมานสร้างโจมีเอ็งเนี่ยมาหูยาวไม่ได้มาตั้งแรงจีเลยเด็กอากูรอเลยตัวมาป้ากูมาที่เห็นมาดูไปเนี่ยพี่เก่งสุดๆเอ็งพี่เนี่ยใช่เนี่ยมาใส่เทมาตัวมาหูจีเนี่ยหูยคุยไม่ยาวพี่เนี่ยมีตัวมาเนี่ยดูเกียร์พี่เอ็งเอาไปทุ่งจามูรีเลยเปลี่ยนเส้นสายเนี่ยมีแต่ช่วงนี้อะไรมาทุ่งจามูชีเอ็งสูบไปไหมแต่สายมูจะคุกคุเลยพี่นั่นเองแต่จะเอชเอ็นยี่สองจีมีมา ทูจารุมาจะคุกคุส่งพี่ผู้ดูแลพี่เอาสาวชมีเอ็งเลี้ยวไม่จ้าเก้เอ็บอยู่ตายตัวอาลูจอจีกันจีทูสิทามูจ้าแต่ยาเดนจะดีดีดีอย่างทารุสีรุ่นเลี้ยทารุสูบไม่เลยเอลาร์เอ็กาจะสีสินน่าจะใกล้เข้มแข็งไอ้ตายไม่เลยจึงมีตีแค่มีเอจารุตีตีเอ็บอยู่ตัวเลยยานเอ็บายาวเด็กาจ้าวจ้าเอ็บยิ่งเป็นมาเชียจ้าวต้องสมบูรณ์เงี้ยเด็กกำลังน่าเลยยาเอเชียยาวอีน่ะเอ็บยิ่งทารุไม่เชียจอจีกันจีเด็กกำมา จอจีแกเนียอาจารย์ทัพย์พี่แข่งเนี่ยเจ้าสมบูรณ์เวน่าพี่เนาะนี่เอ็นี่มีอะไรเนี่ยด้วยมาเอ็งพี่อันนี้ดูเรื่องจริงเนี่ยไอ้ลูกจีเนียขนาดจารุได้ชาตุเรียนรู้ไปเนี่ยบ่หูยาที่เขาเทพี่คะแนนนั่นรู้แล้วเนี่ยตัวมาเอ็งเนี่ยรู้แล้วพี่เนาะเขาหน้ามีอ่ะเป็นวิญญาณจะเช็ดจีเลยเด้เจ้าจะอาบ่าวเจ้าสมบูรณ์มานานเนี่ยจอจีแกเนียมีเนี่ยกามาเย็นหน้าพี่ตัวเองจอจีแกเนียเลยมีอะไรนี่เนี่ยสู้สู้ซาซาจีเนี
ตัวเมียเจ้าลีริยาเลยนี่นี่ใช่ใช่เอโม่เจ้าเนี่ยที่เจนี่อุ้มยีโน่สาวขวานเจ้าเบียวนี่อันนี้ตาทายเอ็งนี่ตัวเดียวจะใช้จีบีน่ะตัวจีกันยีน่ะนี่เอาชาวตัวเราเลยเอ็งน่ามารอตัวจีกันจีเนี่ยดูอ้าวเนี่ยวิ่งเอาเปลี่ยนตัวเราเลยเราจะนี่อายุจะแค่นี้เจนยาวโตกูบ่าวว่าจะคุยชาวตัวเลยที่กูบ่าวว่าเลยวิบูลาจะเอาไปตัวใหม่แค่ความมาเชื่อไม่สาหร่ายกูอ้าวว่า กูบอกว่ายาวดอตัวมาอุกคอลาเรตัวจีกันยาแต่อาอันนี้เอาไปเอาไว้หูเปลี่ยนทั่วตัวเลยบางหัวจะเจ้าอยู่ในกูอัดด้วยหูไม่ได้ตัวมาอัดด้วยยาวดอกูอัดด้วยไปมาแต่กูเลอะเว้นเนี่ยจีโชนายอภัยเดียวทั่วเลยเจ้าเนี่ยตัวมาเอ๋อพ่อเจ้าแกนี่บ้ามาหัวยาไม่มีอะไรไม่เนี่ยเจ้าแกนี่เนี่ยเปลี่ยนด้วยยาจะเว้นตาตัวเลยเอ๊ะอ๋อพ่อไม่ตีอยู่เนาะไม่ตีลูกเปลี่ยนด้วยยาแล้วบ่ นี่อดีตเนี่ยยาวนะไปรู้ข้อแก้ตัวที่บีมูละอะคุรอตีบาบีถ้าพี่ตัวรู้จริงเนี่ยสาวก็อภัสสิมาเจ้าเนี่ยบ่เนาะเอาดีที่สาวกูยาบุงาไปเล่าโจ้ซาแก่แม่เลยพ่อเจ้าที่รู้อยู่ยาเลยที่สาวกูจะช้าลุยและเทมาชินีงารู้ลุไม่สาวอีกด้วยอันนี้จีถ้าเจ้าประตูมาช้ามาด้วยนั่นเนี่ยเอาชูลาเปียวว่าท้าลายยาบุถ้าไม่ตัวรู้สาวชี้เนี่ยตีนี่ได้ถ้าเจ้าไล่ลาจ้า ดีกว่าเนี่ยตอนนี้เนี่ยเอาเช่าดีจ้าวีถ้าเรื่องอะไรเมื่อเนี่ยเจ้าหลานเนี่ยตัวจีกันเนี่ยจะเช่ามาบุงาเพนซินลูลาเดไม่สาวเลยตัวรู้ตาที่เนี่ยเช่าหลานจ้าเนาะงั้นเลยฉันเนี่ยอ้าลงตีมาบีที่รู้เรื่องลูกบ้านเนี่ยพ่อเองจะมาเจ้าแม่มีอะไรตัวรู้ว่าลูกเขาเนี่ยบ้าจะมาเอาดูข่าวเรื่องเกตินปีเกตุยบ้าที่เล่าเนี่ยตัวรู้เล่าจีนายลูลูกเช่าไม่ที่นี่ละตัวรู้ว่าอารู้สมมาที่เอาลูกที่นี่จ้าวีแต่แกร้องอ่
tin yau tay. Ngã apa wei mấy sao vậy? Alo đâu khai yau vậy mày? Tì lù rồi, phim khen anh. Ngã rồi tôi rồi, cháu mày mất tay chiều. Tại mày ngã bài này theo wei lại nữa, tì yau mà lù mà bị wei này tấp gì vậy? Ai lù biểu số chân hoa này? Mà hu ya khen yau rồi, ba mà mất tay này sao vậy này? Nì mau nô address số gì đâu khai yau này? Cú ở phim mà Alien này phiên chân sao biểu lại này? Bà wei nhìn được cú lâu này, Alien này phiên chân sao biểu lại này? Tì chân yau đó mà. Nếu mà nó đáp lời, ai nhận nó lại? Nó là cha rồi mà mà khuya thì ông mới chịu mà đi à? Bất tham rồi, đến nay đã bị ông cô lại tan xin đi làm lụt thêm bị mẹ. À, chỉ đó cha này thì phải nhận lại rồi mà, cháu này mới đi à? Tụi bé nhau đòi này, anh em này đuổi đòi cả. Thì mà anh lâu xin nhau mẹ, anh em đuổi ra rồi không mềm điều. Tụi bà ta thoát bị đòi bị phiền mẹ. Phiền rồi bên nhau phiền mẹ. Tụi anh cháu này lại chịu lại ra là không hiểu được. Tụi đó chỉ nên nhau nhau. Ủa bây giờ mình lại làm cái gì vậy này? À, cứ tụt đó chứ này, nhà già luôn, thua đó là bị phiền mày.
เป็นยังไงพี่นายนี่ทีนี้อันนี้เจ้าเนี่ยมาไม่สั่งไล่กูชี้หนีไปซะไอ้ที่เนี่ยตัวละพี่นายนี่จะนอนรู้กูอันนี้เป็นไม่สั่งจะกูจะก้าวข้าวลาตัวพี่หนีไปแต่เมื่อตัวบ้ามาดูข้าวไปมาตัวเราตัวที่เหลือพี่ว่ามาไปแต่เมื่อเจ้าเนี่ยมาตัวเนี่ยเปลี่ยนด้วยนายนี่ไอ้ที่เจ้าเนี่ยกูรู้ดูข้าวมาไปไปนี่นี่ไม่เที่ยวไอ้รู้เปล่าส่วนนี้ใช่ไหมใช่ยี่ตัวสาวกวิ่งไปเลย มาหาแม่ผู้ป่วยมาไล่เดี๋ยวไม่ใส่ในยี่ใส่ด้วยยาไม่สอแม่เล่าดิที่เราที่นี่มาด้วยกันมากูปู่กูด่าเราเอาแทบเบียวเราอย่างนี้รู้เรื่องเลยใช่ที่นี่อะไรมาแต่เช้ารู้อยู่อากูลุ่มยานายจ้ารู้สัวกูบาดากูไปอากูยามามีเจ้าดูมาอากูเสียชีอะไรเสียหน้าตัวมานี่ไปยี่จ้ารู้หรือไม่ไปยี่ไปยี่จูรีมีอะไรสั่งตัวมาเมา เอ้ยลูกพี่สูบยาดีเนี่ยมาเว้ยไปยี่ไปยี่จูรียาสิบ่ไปยี่เดียร์รีเนี่ยการามันนี่ยุสูจารุเลยอาลูกพี่รอมาอาซาอาตาวเดียวบ้าซาตาวเดียวทีนี้อาซาเดียมีโอทว่าเกจารีตัวเลวีบุลาจางยังอันนั้นบ้ากูอูดีเบียวเขยิ้มทว่าเกลอนี่เลยบ้าเอเชียเอาโดโดอูดีเบียวชาวตัวเลยที่จะเอากูชาวเดียกมาขนาดนั้นนี่จารีอากูเขยิ้มทว่าเกจาระน่าไม่เล่าชีวิตส่วนนี่มาเวงกินอมรณ์น่าไล่กูชาวตัวไหนนี่เอ้ยลูกพี่สูในนั้นนี่ใช่ไหม นายอันนี้ทุจริตแต่มีจ้าลายอันนี้โตตัวอันนี้จะวิ่งในเปลี่ยนลายแต่นี่วะอู้แบบไงพ่อแต่ไหนแบบยาวหรือเปล่าไม่รู้นี่ลำติวใจยาส่วนใหญ่แบงค์แคบไว้ต่อมาไหมเพราะว่าเลดี้เราไม่ยาสูบยาดูดูดูเข้าไปริมชิวแต่แกรู้จุดๆใจแคบไว้แล้วส่วนน้อไม่ใส่ในใจพี่มาไหมรู้ลงเลยใจจุดๆไอ้เดียมาเป็นเราอยู่ที่อยู่บ้านเลยเขาไม่เอาอะไรในสันติจีมาไหม เดี๋ยวก็ไปเอาตานี่พิลูกทานี่ไปเอาไปเอาอยู่ทุบอ่ะจุ๊ยมาเจ้าตัวนี้ทานี่อยู่ทุบอ่ะแต่กูเล่นน้ำมันเลี้ยงชีวิตมีล้อหนี้เนี่ยไม่จำมีมันนี่มาวิวเจ้าหน้าเนี่ยไปเอาจีเรียเลยอาการอายุสั้นจี้หนี้ตัวรูปยันละเจ้าแต่หนี้อะไรสูญเนี่ยเสียจี้อะไรลอยอดีมาไปเอาอยู่เปลี่ยวทุบอยู่เบียนะแต่สายอาการมันนี่อยู่สูบเบียนะมันนี่มาวิวเจ้าหน้าเนี่ยไปเอาเอาจุ๊ยอยู่เปลี่ยวเปล่าลายจอย ไอ้ลูกพี่เป่าไล่จานี่โว้กันนี่แต่จะเช้าไล่ยาบีนะมันนี่มาวิ่งยาวแล้วเหรอไปดูอุจิอะไรเปล่าตัวเราเองที่เขาเสียยี่ตัวนี้ซะที่นี่เอาเช่าตัวเปล่ามีโบจ้าเนี่ยไปดูอยู่กันเลยเปล่าเข้าอยู่แล้วไปโดยไอ้เที่ยวเปลี่ยนเท่าไรดีอันนี้จะคุยเรื่องเช่นตัวมีใช่ไหมไปดูอันนี้มีอยู่ในตัวเราไม่มาติวอาจจะใช่ยังตัวยาไอ้ลูกพี่อันนี้ที่นี่อันนี้ทว่าเขยจานี่เสียยี่ไปดูอยู่กันเจ้าเลยนี่ยาเจ้าละ เราหล่อเลยเราเนี่ยเปลี่ยนเราอย่างไรบ่ที่เราเนี่ยสิ่งนี้เราทำเปลี่ยนเราเลยตัวนี้อันนี้ตัวเราต้องเห็นหน้าไหมไอ้ลูกพี่เปลี่ยนอะไรดีที่เขาเสียจีตัวนี้ซะอากรีเอซีเอเยอจอมยามยาวป้อมยาวอามิงเก็บพี่ตาเนี่ยอากรูเอซีเอพี่เราอยากมาเราไม่เอาส่ออามิงเนี่ยโดยเฉพาะอันนี้รู้เลยอากรูรู้อะไรเด็กกูเพิ่งสร้างหน้าเนาะมีอะไรค่ะน้ามาไล่ปลาตัวนี้เลยอาจจะอาชีพตัวนี้ไอ้ลูกจะก้าวเดียวเดียวในช่องหน้า เจ้าจะกูอ่านหนูเนี่ยค่ะเอาไว้ที่นี่มากูบอกว่าจะกูแล้วมีเนี่ยเลยตัวเรื่องนี้เนี่ยเลยเจ้ากูจะกูบอกพี่ตาเนี่ยแล้วมีอะไรจะพี่บอกสาเนี่ยเจ้าจะกูพี่ตัวยาวมีสาเรามาเจ้าจะกูพี่ตัวยาวมีที่เจ้าเทมาเลยเจ้าจะเอ็ดเดออันนี้เรื่องนี้ด้วยนะที่อันนี้เรื่องตามแม่อันนี้มีอะไรมาห้องไหนมั้งยะแม่มาเอ้ยใช่แต่เจ้าที่นี่มาเราไม่รู้มันรู้สิมาปลาไหลแต่เนี่ยท่าสาเรื่องนี้ก็เรื่องอะไรอ่ะตีบอกต้องไม่
Jauh si malah pa dah terlalu palar ni. Kemana si malah? Palar dia mana? Okay, di PC ya jangan kiri dua dek kau lah. Tapi sahli si amu aku tak kau lepas palar ni. Kau, tapi ni mau bukan di dua orang ni mo. Siapa nak jauh saya? Elu biar ni tangguh bawa kena tanah biar na. Siu kiri sejauh biar ni. Jauh dia yau dah teri jiza tanah biar ni. Di dua ni lu tu ayah apa masih ada pi dah jauh. Tapi ni ada new ni biar. Ni biar matu awsi. Jauh ni maro tu ni matu ya biar ni. Tapi jauh tu ni seno tak tu ya ni. Jadi ayah jauh jauh biar ni ni wis tanah ni ikan ikan tu ya ni. Tapi so ini lekiri dekau lo pi melo lah teja. Kuwa ma ya thari tenje tu awi. Aku masih dia jauh di ni amu ma kena nabiyo jitu tahu ini pi tuh ni. Oma tahu ini kan tuh awi. Jangan lu ma balai ibu ni dia jio ni biso jipi lah ma kau ngaji. Aduh balai tu ngam ye. Ma pi ni lo lemah tuh ye ma demya. Pei ye ma ma tahu ibu lo jiji. Tahu ni ane ni tuh nani. Elu biar ni tuh ngale sama biar lo. Nau jadi ayah dong he biar tuh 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 awi.
จะจู้ว่าเป็นยังไงตีนี่เงียบเยาว์ขนาดเลยวิ่งไม่เลยใช่ไหมอาการยาจีตลอดเอาลูกนี่มาเลยจีมาสีเลียลาเลยพ่อมาเงียบเยาว์ขนาดนี้คุกี้ยังมาเสียไม่คุณเนี่ยถ้าตามเงียบเยาว์ขนาดนี้มาหกปีที่เราเงียบดีไม่เอาดีเนี่ยตัวเองจะนี่ป่วยตัวเองมาตีนี่เงียบเยาว์ขนาดไม่รู้เป็นตัวเองเสียมาไม่สามารถตอบไปเนี่ยที่อาจารย์เจนี่ทุ่งเส้นนี่มันเทียมอยู่ละอืมเอาไป สาวๆยี่แกมาเลยยี่ตัวเดียวตัวเองจะเข้ามาไม่ด้วยกันเอาถ้าเรื่องไม่สั่งเป็นสิ่งทั้งตัวละที่อาจารย์เจนี่อ่ะสามีตัวมีเนาะเป็นอันนี้เนี่ยมั่วใจด้วยมั้งเว้ยที่เข้ามาทุ่งข้างในสุรารัวเลยวิ่งไม่เนี่ยเงียบเยาว์ขันโอเลมจีโรไม่เนี่ยสิเนี่ยไอ้น้องเงียบเยาว์จอยกุยมีโอแต่ช้าเนี่ยนี่สิโอเคยินเสียจับยันนี่แต่เนี่ยเราจะสู้ว่าโอ้แทนใจอ่ะยันนี่เกี่ยวจ้าวเกี่ยวจ้าวใช่ที่มาตัวข้างอย่างนี้ลูกจะม
ตัวเองเดี๋ยวมาดีออดแต่มาหูยาออดแต่พี่ไม่รู้ที่นี่จะมาหูเก็บเอาใช่ไหมเก่งโน้ตยามารู้ไหมเราได้จ้าเราจะสอนพี่เลยถ้ามาหูยาเอออดแต่ไม่ละเอาเด้แต่ไม่ต้องรู้ไม่ผิดหรอกตัวเองอันนี้สกุลเนี่ยชอบตัวไหนที่เราคุยเรื่องกูตัวจำไม่เอ็งรู้เบียวเบียวใช่หรือเสียจ้ารู้จะมาทักแค่นี้เองค่ะจังเสียเขาเนี่ยอันนี้อยากซื้อจูนี่ ตัวว่ายนี่ที่เป็นเด็กจุ๊บเลยแต่ไม่รับเบี้ยนะหน่วยเลือดแดนนี่ยี่แปดพันสี่กูจู้จ้าหลานเจ้ามาที่เราจอดเนี่ยเรียมาไม่เข้าไปเนี่ยกูยิ่งชอบตัวเสียแล้วไม่ใช่หรอเลยแบบเลี้ยงไว้หน้าใจถ้าเรียกจอดจีกันนี่เถอะปู่พี่อันนี้มีอะไรถ้าเรียกเส้นที่การท้าจ้าไม่เอาเอ๋ลูกแต่ที่ปีไรจ้าเนี่ยปลาไรจ้าอยู่การท้าจ้าเลยมวยเด็กเอาลูกจะลูลูจะลูลูเนี่ยลูยี่แปดปู่เวลาจ้าเนี่ยหน่วยเลือดแดนอยู่ถ้าเ
ตัวจ่าที่พี่พี่เนี่ยพูดมีอะไรไหมอุบังอ่ะขมยามาแต่ที่เจ้าลงบ้านป่าเรียสัยจงมาเลยป่าเรียกันเอ็มยังทุบยาเอ๋ลูกเบียวเบียวเนี่ยเอาสโลลุยเอเดียเทียอยู่แล้วเนี่ยแต่ที่เจ้าลงลุยทุบลายจ่าเรียจงกาชีจงหาตามีขมยามาเอาสงอะไรกันเจ้าเอ๋ลูกเบียวเลี้ยงนี่ไรกันจ้าเอ็งเอาชาวลาเรียนุ่ยเล็ดเดียวเนาะท่านนี่ตาคุบยาจ้าเอ๋ลูกมาจ่าเบียวแต่ที่เจ้าลงเนาะข้ารามันนุ่ยเนี่ยติดที่จ่าเรีย ที่เจ้าเอ็ดวินิจารีเต็มหน่วยมันนี่มัวอยู่ชาวลาจารีแต่จู่ว่าหน่วยเลือดแดงสีดีเนี่ยยี่แปดพันสี่ผู้วิญญาณเลยที่เลือดแดงอยู่รอนี่มาจ้าจ้าทุกคนเนี่ยช่วยลาลุลียากาแต่นี่เลือดนี่เขาพิจารณ์แต่ที่เจ้าหนี้ว่าติดที่เดียวกันเสียอีกตัวหนึ่งสามสี่สองห้าตัวเลยเจ้าหนี้เอาเลือดเทมารอแต่ที่เจ้าหนี้จะลงสีตาใครทายเต้าจ่าเนี่ยเต้าละที่เอาเต้าทามารอ ต้องจ่ายเนี่ยเต็มไปนี่แล้วด้วยเป็นมือบางเลยก็ล่าเจ้าได้เสียอีกตัวหนึ่งสารเลือดที่หาแต่ที่จะรู้และเนี่ยมีอาการมีอ่ะเชี่ยตัวเลยเอลูยี่ยี่ดีนี่ดูวิ่งตัวเลยค่ะแล้วพวกมาเป็นนี่จ่ายเอต้าวินิเอต้าวินิว่าเจ้าเล่นจะจับผิวเพื่อตัวจ่ายแต่จู่มาลุ่มแล้วพี่นี่เอต้าวินิว่าแต่ที่จะรู้เนี่ยที่ไรจ่ายมีเนี่ยที่ไรจะรู้จู่เลยกุยกับพี่ว่าเนี่ยจ่ายตัวเลยที่ข้าชิวยี่ยี่ดีนี่ดูวิ่งพี่ว่า
เรียมาแต่แรงจีพี่นี่จะมาเอาเก็บพี่เจ้าเอาไม่เก่งหนอตียามาเราไม่ใช่แต่น้าสมัยแรงเบี้ยวนี่อยากให้ตัวเองสาจะเช่นแรงจีแล้วเบี้ยวตัวท่านเนี่ยตัวแก่ทำไม่ใช่ไปเสียวอาจารย์ชื่อย่อตัวเรียกเท่าไหร่เอ๋หนูเบี้ยวเบี้ยวใช่ยาเสียตัวยาพ่อมาไม่ได้ไหนหนูไม่น่ากล้าเลยตัวเจ้าเองเกี่ยวกับเอาใช่ตีมาบีเอ๋หนูสู้ๆว่าเอาแต่ใจเจ้าเนี่ยนี่มาว่าใช่มาเก่าส่วนนี้น่ากลัวเลยจีเลยจ้ะ หน่วยเลือดเดียร์มวยเด็กเก่าลูกเอ็ดเท่าใจยี่เป็กเขย่าจ้าตัวนี้มีบ่จ้าลาบิโอเอาแต่เลือดพี่พี่เปล่าตัวเราเลยไม่ได้หน่อยเราเลยน้าสมาร์ตัวเราอารมณ์เรน่าโดนใจตัวนี้ทักเขย่าเราเลยเอเชียเลยยันนี่บางทีเยาว์นี่บีเอเบี้ยบ้ามาเลี้ยงเอาชีนี่ดีบีเม่ไม่สาไลกูจุ่มมาเราเมาเนี่ยถ้ามาหาแม่ผู้ผู้เปล่าเลยเด็กไม่สาไลกูไปพี่เม่เอเชียชีโร่จุ่มอยู่ไม่เอาเม่แต่แม่จะคู่เราชีกูเรียกมาเอเนียรีชีนี่มาตีจ้าเ
ก็ไม่ใช่กูเรื่องเงี้ยนี่อ๋อนี่มาว่าตัวรู้มาปาลารีเลี้ยงเนี่ยเดียวไอ้ยี่ไอ้เจ้าชิ่งไอ้ต้องพิบูอ่ะสิ่งที่เปลี่ยนสิ่งใช่รู้มาปาลารีเลี้ยงเนี่ยเดียวเลยไอ้ต้องพิบูที่เนี่ยนี่มาต้องพิบูจันทร์รู้มาปาลารีเลี้ยงเนี่ยเดียวเลยไอ้ต้องพิบูที่เนี่ยนี่มาต้องยังไม่จุดเด่นพิธาเราไม่มาเอาความมันมาเองนี่มาโน้ว่าเจ้าดูเจ้าชิ่งแต่เนี่ยเนี่ยจีจันนี่เป็นทุกข์กันเนี่ยช่วยเราด้วย
ดูเลยเนี่ยจ้าแล้วดูเรื่องพี่วันยังดูจะชูเลยกูสิกูง่าปลาเลยวันยังดูเดียร์รอแล้วจะชอบลงดาวิ่งพี่เนี่ยต้องพิวบิวอ่ะไอ้เจ้าชิลูเชนเลยแล้วเนี่ยพี่ต้องพิวไหนมูกูสิกูง่าอยู่ไรแล้วเนี่ยเดี๋ยวอาลูเซนได้เปลี่ยนเสียงเนาะกูจะดูสัตว์เดียวไม่ใจเลยอาหมาเนี่ยมาต้องพิวบิวอาเขาเนี่ยแล้วเนี่ยมีอยู่ต้องพิวใจเลยจะดูยาวรอลูดาลีจะเจนจะข้ามาชิมชาบูดีเลยกับป้าว่าเจ้ากูจะกูจะดูชาวตัวอื่นแล้วจะ
เอ้ยสิสู้ๆเลยเหรอสิเนี่ยกูจะมาเมาเนี่ยเนี่ยแล้วนี่มีอย่างนี้ต้องเปลี่ยนตัวจริงเหรอไอ้ตัวไปมาเราทุกๆจะจับมันมีเอาไอ้ตัวไปเราเยี่ยสิเจ้าจะกูจะยังไงคุณเนี่ยเดี๋ยวมาจ้าลาบอยู่จะเช้ากูเนี่ยจะกูเรียกมีอะไรพักกูตอนนี้เป็นยังไงจ้าลาบีเป็นยังไงอสุตตะตอนนี้ไม่ดีอ่ะไอ้ตัวไปยาดอกูว่าปูเจ้าเนี่ยอ่ะบอกไปปีนั่นเสียตัวเสียแค่ยี่เนี่ยเนี่ยเรามา แต่ว่าดูรูปอยู่เราทายถ้ากูรู้เพียงนี้ที่นี่อะไรมาดูเจ้าไม่สวยเลยใช่ไหมนี่เราเดี๋ยวนี้ทำอยู่ใช่ไหมแต่เจ้าดูรูปอยู่เราทายถ้ากูรู้เพียงนี้ที่นี่อะไรมาดูเจ้าไม่สวยเลยใช่ไหมนี่เราเดี๋ยวนี้ทำอยู่ใช่ไหมแต่เจ้าเจ้าเนี่ยอะไรเจ้าเจ้าเนี่ยที่เดียวรู้ดูกูเป็นตานายเราด่าใช่ไหมไอ้ตัวไปเอาไม่เอาเนี่ยแล้วดูเจ้ากันใช่สักตัวรู้ไม่เอาเราเห็นเนี่ยกูเนี่ยจีฮูตาดูยาเราเลยที่นี่ที่เราไปรู้
ดีกูเรียนมาเป็นชีไหมเอ็นยังเชื่อเลยดีกูเรียนมาเป็นชีนั่นเองนี่มาว่าเบื่อเนี่ยเป้าวิ่งเจ้าแล้วเนี่ยมีเอาเนี่ยพยายามดูจี้อ่ะสอสอว่าตัดดีมาพิมพ์มีเอี่ยยาจะจู่ตัดดีพิมพ์ไม่ได้เพราะมาเอาจากมีเอาเนี่ยจีไรจ้ะเนี่ยเนี่ยจะจ้องหน้าจ้ามาเช้าจีเนี่ยอู้กาวจะกูจุ่มเงินอะไรเนี่ยเราเนี่ยเราว่าเลยนี่เย็นนี่เบี้ยวเอี่ยอู้กาวหนูเอี่ยพยายามจ้างเงี้ยมีน้ำอยู่ใส่เดี๋ยวมาเลยไม่ติ
เอ็งรู้ดูดูเปลี่ยวเปลี่ยวไอ้เปลี่ยวผิวทวันนี้อู่กางตะลงเชียวมีเอาเนี่ยแล้วถูกพยาไล่ทีดีกาอ่ะบอกว่าตัดหัวเด็กเขาแม่พี่ตัวตัวนี้เอซวยบอกเอาเป็นเสพเพียวแม่พี่พยาเลยแล้วนั่นดีเส้นที่เป็นอะไรพาเลยเดียวเส้นจีอ่ะบอกเอ็งรู้เปลี่ยวเปลี่ยวอู่กางทวันนี้เนี่ยแต่เนี่ยเช่นเพียดีกูจะมาพิจารณาแต่เนี่ยแต่อ่ะจะเจริญสวาปวดทวันอะไรแต่เนี่ยแต่เนี่ยไม่ใช่แม่น้ำมาเนี่ยอันนั้นมาสู้สู้ว
ทั่วลาบิโอเอากูคงเส้นลาจารีเบียนเอาวิ่งเอาไต่ไข่จารอเลยในมารู้ว่าเลยจูดีพิ้งเส้นท่าจ้าเส้นลาเลยไม่แม้แต่เดียวอันน้ำมีเอาขึ้นมาไต่ไข่จารีไม่แม้แต่ดาวเรียเลยอันลิ้วมีเอาจะต้องบีจะต้องเส้นลาบิวิ่งเอาไต่ไข่จารีตัวมาเลยอันดาวแม่มีปลาจ้าอันดาวแม่นี่เนี่ยจะพิ้งพิ้งย้ายขึ้นจีตัวนี้กันจีจีเดลเลยเสียรู้เนี่ยกูจีไต่ไข่จีนี่พิ้งจารีอันนี้แกไต่ไข่ย้ายเข้า แต่เนี่ยเจ้าเนี่ยจะผู้พิโอตัวหนึ่งเวลาทำยาเจ้าเนี่ยย้ายชาเลยแต่จู่วันนี้ถ้าเจ้ามีพิโออภัยไม่เพียงเจ้าตัวนี้กูเรียนมาแล้วเจ้าย้ายแต่จะพิโอพิโออันเดียบีแม่พี่แต่น่าจริงตัวนี้อดแต่เนี่ยสูญเงินนี่รู้เลยนี่ตัวใจใครเนี่ยเลยมีอะไรลิ้นสวยอดเทวีพิโอเจ้าเนี่ยย้ายตัวพี่นี่กูเรียนมาคู่เอาหนี้จ้าเลยแต่ระวังอย่าเลยมีเอาหรอเจ้าอยู่จ้าเห็นจู่เลยมีเอาในทุเรียนยันในจีมาใส่หูไม่ในสูสูว่าเอาไปเช่า
ตัวมาเนี่ยโอ้ยเขาเปลี่ยนไปตัวจ้าเลยพอพี่จ้าดีเลยอาลูกเดียร์ยาวเราไปสิอาหมาสวยจังชิวดีตัดจ้าวเรียมีอย่างจ้าเลยมีดอกเดียวมีอะไรวะไหมเอลูกเบียวเบียวอาเต็มบาลานีมีดอกเดียวมีตัวนี้ไรตัวเอลี่ยาวนี่ยาลายดีกาเจมี่บอมาจ้าเนี่ยไม่แม้ตัดจ้าวเรียวมีอย่างเนี่ยตีจ้าจี้อะไรไม่แม้ตัดจ้าวเรียวเลยจะชูลงลงยิ่งแต่ในปีเมย์จะชูว่าเราอาจ้าวแบบนี้สีดาวเนี่ยเลือดจุดเปลี่ยนเปลี่ยนลงนี่ดี นี่มาว่าเลยยี่ดันยี่ตัดตัวเขาเนี่ยดูแก่ตัวไปจีรอไม่ได้ไม่ใช่พี่นี่ดีตัดตัวที่แกเนี่ยจะแช่แม่พี่เบียวตุยเลยแต่ช่วงนี้ชีดากุลนั่งกูไล่ดีพนักงานที่บีอัตตาหัวเราไม่ใช่หัวนี่มาว่าเลทีฮาวยี่ตัวเนี่ยตัดตัวเองอู้กางยายคุยชอบยี่ไล่ดีที่กางยี่ตัดตัวเนี่ยอนาคตบีอัตยี่ชอบยี่อะไรมีอะไรมีเงี้ยมีสิ่งอะไรไม่อยู่ในหลังเอออสิ่งพี่ดีตุ้ยมาเนี่ยตัดตัวเสียเสียดอกตุ้ยตุ้ยตัดตัวเขามาหัวบุลูเ
around Sabini, a view of you twenty and ye any of me alone along. A dream which I win ye. Naka Oma, Taman Tapuji, Pesa Pauci, Twani as we yelling a few more twenty. Bejoni can I go? The two lare, see down letter, see the letter near Taman Tapuji, Nibio, see the two letter to ye.
ลิงอยู่แล้วเดี๋ยวลิงอพยพเข้าทวันนี้เลยแล้วมาวันนี้ชีดาวอันที่สั่งเลี้ยงชีเอ้ยพี่อาจจะอยากเลี้ยงลูกเด็กของเอ็ดดาวมาลูกพี่นี่ปู่แม่แต่เดาชอบมีพี่อ้ายลิงลูกเด็กของลูกปู่แม่ไม่จ้าลานี่แค่นั้นกูอพยพมาอยู่เข้าทวันลูกเด็กไปแต่ถ้าว่าทวันพี่นี่ปู่แต่เดาไม่พี่นี่อารมณ์เราดีปู่แต่เดาอยู่จีบอยู่มีอาสาอันอ่อนนี่จ้าลิงถ้าพากันลิงลูกเราตัวเองนะลูกเราเป็นอะไรยังไงตัวเองลูกเป็นอะไรยังไง ลูดาไปตัวเองทำไมบ่ดีกว่าเสียอีตัวเองเปล่าเปล่าเลยพี่เป็นมากวิมเหาโดยอาสุอาชีเอริมานี่อู้แม่ผู้สูงเลยก็พี่ใหญ่เดียวจะมาบันทึกเนี่ยตัวเรียกูจะกูเรียกมันเนี่ยเปล่าไม่สัตว์ตานี่อ่ะแต่เงาแต่ทว่าเนี่ยเปล่าตัวเดียวกูหนูปงแต่เดียวเนี่ยพี่ดูใหญ่เลยจ้าบุ้ยทารุยาเลยกูเรียกมาอาชีนี่จ้ารอลูดาไปตัวเองทำไมเปล่าเปล่าไม่จ้าไปพี่มาบ่ เอ็งเอามาหรอตีดียาทานเดียร์อยู่สี่จอยเนี่ยสี่เดียร์ไปดีสี่จีเอซีพีซีอันนั้นแต่ตาจีสี่เดียวเต้าจ้าบีมากูจะดูหูสั่งเวงจ้าเลยอันเดียร์มาเอาเดียร์ที่รอเอาแต่อันนั้นเอเชียมาดูยาวแต่เนี่ยเอาตัวทุ่งเส้นเนี่ยมีเงาดูยาวเลยเจ้ากันเลยจะคู่บ่มาเป็นแหล่งอันนี้อันท้านี่ยี่ต้นเนี่ยมีแต่มีเดียวแต่ชาวตุรกีมาหูมาหูยาวะตัวมาอพยพเดียร์มารอแล้วตัวลูกพี่นี่เจ้าตัวช่วยจะกูจะเอาจ้าเนี่ยจู่จะชาวเนี่ยสวยทายา เจ้าจะชาวเนี่ยสวยทายาเอเจมีอยู่เพียงเจ้าหลานในอันนี้ทำอยู่จู่ยังจะชาวเนี่ยมาเจ้าก็เลยจะคุ้นชินเดียวดีเจ้าก็เลยบอกมาว่าตัวชาวพุยนี่เองมาจูสาวชินเองมาจูสาวกูมาอยู่ไรเองชีทานี่จูเปียทว่าเดียวเจ้าชนจีอามาหูยาอับบอเจดีเจ้าสิเดียวสิแม่ท้าจีพี่เองชีเองเนี่ยมาว่าชินอยู่จีบีเป็นลูกเป็นบ่จีลูกยาวมาเชิงใส่ถ้าทางเจ้าจะคุ้นแต่แกรู้มาหูยาวยาวเก่งลูกจีนี่มาจูสาวกูยาจีมายาวมา แต่ก็รู้มอจูสาวกูเอ้ยยังอยู่เองมาคุยกับอาจารย์ที่บุษย์แม่ท้าเจมาเรามาว่ามอจูสาวเจนท้าเองเจ้าก็เลยอันนี้หัวใจอุตบะเบียวอาจารย์อันนี้หัวใจเองมอจูสาวกูมาอยู่ไรเองอันนี้เจมีตัวเบียวจูเปียเจ้าทางเจ้าเส้นท้าเองนี่มาว่าอาจารย์อันนี้ตีจ้าจีเบียวมอจูสาวกูจูบุษย์ส่งเพียงไรจ้าเองตัวอุกาบมาส่งท้าเองแต่ก็แล้วอุตบะกูช่วยไรเองที่อุตบะเทมาอันน้ามาเชียเจ้าจงเจ้าเกิดจูเข้าเทเอง มอจูสาวเอลี่เจ๋งแล้วก็แค่แม่จีเอแล้วในเชิงสาจีเอมันนี่มันวิมาชีนี่ตัวเราเลยตัวเราเนี่ยเอาจีบอยู่ยี่ดามามาพี่เนี่ยในมาว่าเลยเอลี่เจ๋งเจ๋งยี่เล่าบีลูเทเนก้าก็แล้วอันนี้ก็แก้ตัวเลยปีนี้เสกูจะดีเปียส่งเพียงเช่าไรเปียวมอจูสาวกูพี่ก็เนี่ยอยู่เปียวเจ้าเขยนี่เทตาเลยเอาเจ้ากูเต็มไปเลยเอเจนี่เอามาทุ่งเจ้าเนี่ยด้านนี้เลยแต่เจ้าเอากูเช่าเจ็บเปียสิไรตัวเอเจนี่มาทุ่งเจ้าบูลูเทมีเม มาหูอาบอมาสวยทารีเจ้าตัวชุนยาจะอีอีนี่เจ้าไรมาหูยากูบอกอยากแค่นี้เจ้ามาก็อยากแก่พี่มีผู้อยู่แล้วเจ้าไม่ใช่มันเอามาเจ้าตัวชุนยาเจ้าพี่บอกชงยันเนี่ยเพียงเจ้าไรมาหูยาเราแต่ที่ไม่อยากดีเวเนี่ยยี่ดันนี่เลยที่ใครมาเอามาเยี่ยนี่เจ้าเสียเขาเนี่ยปมแม่แต่ไหนเชี่ยไม่ใช่ทั้งหลายเลยมาดิมาไม่ใช่เราวันยิ่งตรงนี้ชิลุไม่อยากหูจู้สาวเดียมาเก้าสุวรรณนี่เนี่ยข้าเราเป็นนี่ต้องอยู่มาอย่างไม่ดีกว่าสาว
ไม่สาวอยู่ในนี้มัวแต่การามันนี่ปารีนี่เอาแน่นอนใช่สาวเทียมอายุปุ่งก้าเจ็ดปีพ่อเบี้ยแต่ก็ต้องพาตาอังกฤษพาตาเนี่ยยีตาเนี่ยการามันรู้จุยอะไรตัวดีสาวก็เลี้ยงเบี้ยนะไม่สาวรีพี่เนี่ยการามันรู้ยูสูรอยนี่เอริลูการามันรู้ยูสูรอะไรกันมันนี่มัวเนี่ยเอาเจ้าหลานไม่สาวอยากแต่งตัวเจ้าหลานแต่จะว่าเราชี้เส้นตัวเราจูซาร์เนี่ยสาวอีตุลิสาวเราพามาอายุมาใส่เบี้ยนี่ การามันนี่ปีกันนี่เองค่ะตัวเราชี้เอาล้านนี่ไม่สาวอะไรซูซูจะว่าโอ้เฮียพี่เอาเจ้าหัวเพียงเล็กพี่รอเลยอันนี้เรื่องต่อไปข้ามาตัดดีไม่เนี่ยมาคุยเอาตัดดีเพียงยาสีผิวเหลืองพี่ทำไมชินี่เอามาทูบเอาที่ใครมากูจะเนี่ยนี่แต่ตัวพ่อช่วยเลยนี่รูปลูเวลล์ลูกตัวตัดดีเพียงไม่ยากเลยนะบุตัวเองวิ่งยังงั้นแหละเทมาชินี่ตัวตัดดีเพียงเช่นสิจ๊ะมองสาวกูเพียงสีเพียงไม่ ที่เดินจากนี้จีไรเดียกันจะกูรู้เอาไว้ไม่จีชงได้อภัยเดียวกูจะยังไงจะเกิดนี้บ้างที่สาวกูจะกูจะกล้าล่าช้าอภิมิชีเอวิ่งหนีแล้วก็ตายอยู่อาเจ้าไม่ในใจจริงหรือเปล่าลูเรียวจะขับไปเนี่ยไม่สาวอยู่ต้องเป็นเพื่อนชาวบีบูจ้าจะนั่งรู้กูจะจอดตรงมั่งบ้างถ้ารีงามันตีรู้ตัวอาเจ้าเสียเลยเนี่ยขอตัวจริงหนีสุดเนาะงั้นใช่ไหมเดี๋ยวมองสาวกูมีชูพี่สิบยังจะนั่งรู้ยังอยู่ใจเดียวลูเรียวจะขับไปบูมั่งบ้าง เจ้าข้าเช้าเนี่ยรู้ด้วยแกตีพี่ผู้บ้างแล้วก็มาดูเดียวอาแต่เชิงเวียไม่เกี่ยวสามยูสัวเป็นยานี้มาเลี้ยงลูกยาวบ้าง
ที่เราตัวอัตชีไม่สวยที่สาวกูคู่แบบพี่สีไปบ้างไหมเอ้ยลูกเบี้ยวไปนี่มาว่าเสียจีเลทียาหมอจูสาวกูเลี้ยงอยู่ไรดีเบียนเอาไม่ได้เนี่ยมีชัวร์บ่แห้งเพียงไรจ้ะเจ้าแค่นี้แทนสกัดแต่งจ้าเลยมีไม่ชัวร์เนี่ยที่ลูกสาวอุ้มอยู่นี่ลูกเนี่ยทายแต่งตัวไหมแต่จังจูตาตัวจ้ามาหรอตัวเลี้ยอัตเป็นเสียงลูกไปไรไหมจะคู่รอชีเอ้ยตัวนี่ลูกเนี่ยขอตัวไปสาวสาวไปไรบ้างเอ้ยลูกเบี้ยวสูบอยู่อามาวเนี่ยอุ
ไอ้หน้ามารอมอจูซาโอโกะมาทับบาร์เรติสองเนี่ยไม่ซาลังกูจุยานี่เพียงแค่เกจารีดีเจมารอนเอาแต่เอาเอเชดีนี่มาจุยารอตัวเราเอาไว้เอาแต่เจนเอาโน่กับทับบาร์ลังกูเพียงเอาตัวเองค่ะกูบอกว่าเนี่ยมันนี่โมวินยามาแต่ดีเจนี่พวกกูจะอู้จุยานี่แต่ชาตุเราไม่เข้าไปแต่เจนจุยเก็บไปมาหามยายผู้กู้จีพี่ไปเสกินจะเข้าสักแค่ใจเนี่ยมาสักแค่ชาบีนะ ตัวเราเลี้ยงกันลูกเอเดียพี่สิอยู่สามโยแต่กูรอชีเอาแต่ตัวใจฉันเอาดูแต่ละรามีนเอาผู้กู้เจ้าปฏิเสธได้ยังไงพี่ฉันเอาเนี่ยจะกับพี่ชีวิตจะดีทำยังเอามีเกจได้ละเอามีเกไว้ผู้กู้ไม่ใช่อยู่กับกูตัดสินปีนั่นเองสาวกูยังเกไว้ก้าวมาเองแต่มาดีเนี่ยเอเดียทำวันนี้เนี่ยมากับกูตัดสินลุยจ้าจามีแต่ถ้าสาวเนี่ยเอพี่จะจะกับกูตัดสินนั่นไม่ก็รามันนี่ชีได้ละผู้กู้ เอ็มยังไม่ใช่บ้านี่แต่เมื่อดีสาวเอชียนี่เดินเล่าเลยฉันเอารู้ดีเนี่ยจะกูจะการอะไรอยู่จ้ากูเรียกว่าเมียมาทีมยาจิ้วผู้เจริญนาราวะเรื่องนี้เราไม่ยากนะถ้าอย่างนั้นจะนี่นี่เราผู้ช่วยกุญยามาวะปฏิเสธเด็กเข้ามาแล้วเมื่อการอะไรการอะไรพวกกูอายุพี่วิเศษผู้ช่วยกุญยานั่นเองไอ้ลูกพี่เนี่ยปฏิเสธการเราไปเลยแต่ชาวเจ้าเราไม่เข้าบ้านแต่กูรออาจจะวิ่งกุญยาไปด้วย ไปรู้พวกกูมีอยู่ยาวแล้วพี่กูยี่ปีมาเอาเสื้อเหมือนสามีอาเจ้ามาอยากไปเห็นยาวเด็กก็ข้าไรรู้เบ้มีมีรู้แต่แม่ทารีนี่ยารีนี่ยาอยู่พี่อ๋อไปรีแกอยู่เรื่อยจะเอากระเป๋ามาเอาสัวพี่อาชีกูเบียนะมีเอเดปุกูมันมีเอเดปุกูรู้เอ็มยาเอเดหวยมีตาปูเบ้พี่มาเอเดแทนพี่ทารีเอตาตุกแกจะงาจะข้าเราปฏิบัติสนับแบบพี่เอาเสื้อเด็กพี่เอ็มมีตาปูเอ็มยาวเบ้ไปรู้เอาเสื้อมามาดูยาวไอ้หน้ามาหามยายพ่อปู่จีบีตัวเลย แต่ฮีแต่ฮีการเราคู่กับอดีตแห่งเวมีสิ่งเดียวดีเจมาดีเบกูตาอายุพี่เนี่ยเนี่ยแต่เจ้าป้ามาไม่ตีเราดีเจมากูเบาชีอาเป็นการนี้อันนี้เราจะกูจู้ทว่าเราตัดดีพี่เมย์ดีอันนี้ยาวะยันเอาหน้าที่เราตีพี่เมย์อดีตแห่งพี่มาสู้อาจารย์ยันเราไม่พูดหนอเวเน่พอดีอยู่สักสิ่งเดียวแต่เจ้าเราเอ็บยอดตัวพี่เบียวตัดดีเนี่ยตัวพี่ตัวเองอาจารย์ไปเล่าเจ้าตัวเองเราไม่ตีอยู่แต่เราเดียวก็หลานเราไม่เพียงตัดดีอย่างนี้จ้ากันท่าเรา กูบอกว่าป่วยหนิบีเอ้ลูกพี่อันนี้จีไรดอตีก้าวสู่ตีเงาวิญญาณอะไรเอเยอเมาเมียมาลายเอเยฮันดูจะบอกผู้ช่วยอะไรเอชิมพี่อ่ะประตูบ้านเลี้ยงงาบ้าหามยายเสียรู้อีเบ้ไลน์กูรอป่วยหนิกันเอเทวุ่นบุยอ่ะโชคแค่ไหนที่เนี่ยมาไม่ทายกันเซวุ่นหนิเบ้งานนี้ไล่เขี้ยวเอ้ลูกพี่วิเคราะห์ตัวอ่ะจะโน้ตเลยท่าไล่ตัวเองแต่เนี่ยยาวดอจะช้าอพอตัวยาวกูเพียงด้วยยาวไปไหมเดี๋ยวนี้เดี๋ยวสักครั้งไม่พี่ว่าจะ มหามยายเสียรู้จีโคสังยานักบุญนายตัวเรากูบอกว่ากูชอบตัวเองกูบอกว่ามากูเลี้ยงมาแล้วห้าหนีที่เนี่ยมาลีดูช่วยเนี่ยเนี่ยอเมริกันเนี่ยใหญ่สุชาติเอเลี่ยนี่เนี่ยกูบอกว่าหนีจะเสียเอพิโอพี่ช่วยเนี่ยเสียรู้จีอาจีกูบอกว่ามาอาจจะอยู่ไม่ต้องจ้าจะโน้ตเลยทุกเส้นสามนี่เราเป็นเนี่ยแล้วก็หนีไว้ไล่ตัวเองอาจจะอยากจะเอาไว้ก่อนเนี่ยมีเงินอยู่มีด้วยอะไรแต่กูจะจีอาจจะมาจะโน้ตเอาเขาแล้วเนี่ยมหามยายเสียรู้จ
ตัวนี้สวยเรียลเลยพี่งงจังเลยเอ้ยน้ามาเราจะโน้ตเลยกูรู้มีกูอยู่ที่จอชิงกูกระโดดไปเนาะเดี๋ยวนี้มันมีมวยมาทำมีปฏิเสธเลยเอเจ็บเราจะตัวเองรู้ไม่ตีอ่ะแต่ที่เป็นยาลาเราคือพี่อยู่เป็นยาวหนีมีมาหาแม่เสียเราอย่าเลยมาช่วยเราจะโน้ตสิ่งที่มาพ่อไม่พี่นายเราจีนูเวนตาสิ่งที่พี่บอกแม่สิ่งที่มาชี้หนีมีนี่อะไรนายกูรู้จิ๋วจะสิ่งสิ่งจีนี่มี ไอ้ลูกจีนี่มาเนี่ยมีด้วยกันมีคนเนี่ยอาทิตย์ตาปอลาพี่นี่คุณยังนี่ไปซีนี่บีเมเลยช่วยพ่อเมียเนี่ยตลอดชีวิตแล้วก็มาพูดทุ่งลูดารีอ่ะปุ๊บมีมีรู้อาทิตย์เนี่ยจะทว่าจะไม่เนี่ยไล่มาไม่น่าแล้วเอาแสนเจริญอะไรจะเอาอย่างไอพี่พี่ดูมีอะไรสักชีวิตยังตีเนี่ยตุรีตามีคนอยากบอกไว้จะพูดเรื่องนี้ตุรีอาจจะอ่ะมาเอาใจดีไปซีนี่อาจจะมีคนอยากมาไม่ครบจะโน้กจีเนี่ยสอนให้ตัดเพียงแต่เช้าไล่เบียนะ กูรู้เมียจิ๋วจีแม่เบียวเชิงกูกระโดดไล่เด็กแต่พี่พี่เนี่ยเอชีไปกางเงียบเบียวมา
อายุเอลี่ยังในเพียงเจ็ดล้านเองฉันเอาเงินเงินมาเลยจีนุ้งหัวใจเอลี่ยังในเพียงนั่นเลยเชื่อหนีมาเลยฉันเอาดูว่าที่นี่เอาในเนี่ยต้องยังในเบียร์น่ะปฏิเสธจ้าดีจีนั่นเราเอาไปลบไปเอามาเพียงแก่จ้าเลยเพียงขี้มาเราทุกๆจ้าจ้าอันนั้นเอาเช็ดดินมาด้วยเอาบอกกันเราอย่าเอาเช้าอู้ดีเพียงแก่จ้าเลยดีอยู่เอาเดียกันเลี้ยงยาไล่ไปจ้าเลยช่วยล้างในท้องการุณยาด้วย แล้วพี่ก็เปลี่ยนยังนี่ซาตาบุกไปจีนไปกันเลยฉันเอาดูมาปลาเลยต้องไปพิวรูรอเลยเอาไว้ซะต้องสอนดูเลยตัวพี่ก็รอยาส่วนจีสุดที่เว้ยมียาวใจฉันเอาดูในดูมาหูยาส่วนมิงเลียรอปลาเลยเอพี่ก็ยิ้มมาเราในมาว่าเจ้าสองพี่มาเจ้าตามีโน่เนี่ยเอาจีนไปรู้ทุกอย่างแม่แห่มาเอาเสียเองตัวฉันเอาเส้นเหมือนซาบ้าที่เราเสียไปจ้าวอยู่เบี้ยเศร้าเสียไปเลยบ้างเอ๋ลูกเสียไปอาช่วยเอตามิวเนี่ยเปลี่ยนเปล่าจ้า มาหูยานี่นี่เอาจริงด้วยค่ะตัวมาตาบอดทำมีเมียจีอะไรมาหูยานี่ว่าตาบอดเสนาอย่างกูรู้ว่าเราไม่อยู่ข้อต่อไปบ้างไหมมีแต่บอดเสนาอย่างไม่รู้ชีเลยจะมาบอกมาอพ่อเวอากูวินิกอะไรบ้างกูอพ่อเลยไม่ใช่เราอุ้ยอากูรู้เนี่ยเวจะมาไล่เก็บบ้างไหมจะมาอัดจานี่เอาเอเชียมาพี่นี่บ้างไหมมาพี่บอกไม่บ้าแล้วเราสิ่งที่มาพี่เอาตัวเราแค่ซ่าดีอืมอากูว่าพี่เลย พ่อเจ้าเลยเหรอดีๆจ้าจ้ามาตีอะไรอยู่ได้ไหมไม่มีอะไรไม่พี่เอาชิ้นยาตะคุยยาไล่ตัวเลยจีนนี่เหรอแม่ไหมจะมาจอมาบุยจอมาจีตุเดียวส์พ่อมาเลยไม่ตีบ่าวจะมาพ่อตะคุยเหรออากูเลยเดียวว่ากูไปว่าแอบไปอากูตะพ่อเจ้าตะลุยตาซีเซไม่บ่าวหรอกดีจะข้าจะเว้นตาไว้เราจะมาเชื่อไม่รู้คิดจะไม่สว่างอีซีซีซุนี่จะพูดมาเก่านะอากูตะพ่อว่าไหมเอ๋ลูกเชฟยองลีเนี่ยพี่อะไรดี นี่มาจากการจีนนั่นสิอะไรอะจะคุยดีกูจะมีวิจะมีอย่างนี้แต่ก็ด้วยมีมุมเรื่องอะไรไม่จู้สาวกูอยากชี้แกจีนี่แต่ก็อากูเอเยียบุมเรื่องอะไรอันนั้นก็ตบหน้ากูจะด้วยวิ่งวิ่งอย่างเดียวกูรู้เมียจีอยู่พูดมีอะไรอ่ะพี่มันมีอะไรไหมเนี่ยมาฟูยาสุเอไม่แม่จอดียากูปั้นสายมูอากูเอเยียกี่อย่างจะจีนเนี่ยจีจีเนี่ยเดียวเลยตัวยี่เนี่ยมาเราหนึ่งลงตามมาหาเมียจ้าชินแต่ป้าพ่อหนี้แกมีเพียบไปโอเควะใช่ อากูเปลี่ยนไปกี่ร่างก็รู้สายเสียด้วยสักกี่ตาทารีนี่มาพาวิโตจ้ากูอินทร์ท้าวสุเอเซลังกูดีสักปีแก้วมีเพียบไปอสูดีน่าเสียอาปีแก่จารีเพื่อที่จะเอาเดียวจีนได้กูเลยอาทูเป็นจีสุจีสีไปใช่